ละเมีย กับกุศลศีลทานสิต่อทุนไปหน้า ส่วนร่างกายหนังเนื้อของเฮาเพียงเท่านี้ แต่หลานลูกเต้า สาธุพ่อผู้ใหญ่ เอา ใจมันมาคนละแนว เมียก็คือเมียละเว้ย หมอลำคือหมอลำ จนโดนมาพ้อกันก็ให้กันก็สิเป็นหยังเนาะ เมียเนาะ โอ้ย เมียบ่ได้หนีไกลกันเด้ล่ะ อันนี้ก็โดนๆ ค่อยมาหากัน ให้เมียก็สะเฝ้าทวงหลายมือสูง เป็นว่า อ้าว เอาเนี่ยสังขารให้มาแล้วก่อน กายสังขารของเฮาย่อมจะทำละแก่ ผู้ใดแนะนำส่งทำทุกข์ใครแน่ บ่ฮู้จักว่าแก่ว่าคนหนุ่มว่าโลกคน ปัญญาเป็นเบื้องต้นประตูแรกภาคิด เบิ่งเด้อพี่น้อง เบิ่งในกองสังขารว่าโลกกายเฮานี้ เบิ่งอันดินทรายอยู่หั่นคือกัน ดินอยู่หั่นคือกัน ฮู้จักหยังดอกนั่น เบิ่งในกองสังขารว่าโลกกายเฮานี้ มีการเวทนาแท้ มันผันแปรเปลี่ยนเปลี่ยน สัญญาเทียมได้รู้ตามแท้ แต่สิเป็นสังขารเฮาคนเด่นว่าธาตุสี่รวมกัน มีดินน้ำลมไฟประกอบกันรวมไว้ ไผพิจารณาตรวจเห็นขบวนของเสนาย แม่ยังเฒ่าเกิดแล้วเจ็บเจ็บตาย โอ้ย บางหันฟ้อนเยาะๆ บาดมาเว้าเรื่องตายน้ำตายไหล โอ้ย เกิดแล้ว แม่เฮาต้องสังวรในเจ้าของเด้ เกิดแล้วแก่เจ็บตาย บ่มีไผสิพ้นสิไปหม่นว่าเพิ่งไป แม่บัวไข่เอ้ย แนวเจ้าสิเพิ่งได้ก็คือลูกหลานเหลน แม่ใหญ่เฒ่านั่งฟังลำอยู่นี่คือกัน พ่อใหญ่เฒ่านั่งสูบยาอยู่หั่นคือกัน แนวเฮาสิเพิ่งได้ก็คือลูกหลานเหลน กับกุศลศีลทานสิต่อทุนไปหน้า แนวสิพาหนีพ้นคือผลบุญของญาติพ่อผู้ใหญ่เอ๋ย แนวสิพาหนีพ้นคือผลบุญของญาติ อุทิศสาหยาดน้ำขะลงเพิ่นกะส่งไป จักสิได้หรือบ่ได้แล้ว ผู้ใหญ่กะเข็ดเด้ แม่ใหญ่เฒ่ากะเข็ด ตะข่อยกะเข็ดเด้ แม่ใหญ่ จักสิได้หรือบ่ได้ ทุกคนดาดกลางขา เข็นบิดามารดากะลูกเมียของเจ้า บุญที่เฮาทำขึ้นกะหมายทำหาทาน ตัวอย่างทานมื้อนี้พระสงฆ์เจ้าสิรับไป วัตถุทานสากลหมอนไล่กันนี่เด้อพี่น้องเด้อ วัตถุทานเพิ่นสิได้มอบให้เป็นค่าบังสุกุล ผู้ทำบุญยอดถวายให้พระสงฆ์ไปเกี่ยง บ่ว่าเสียมขวัญผ้าอาภรณ์เสื้อสาด บาดผู้ตายจักสิได้หรือบ่ได้ เลยน้อให้แก่พระสงฆ์ เฮาบ่ฮู้แม่เนาะ แม่เนาะ จักสิได้หรือบ่ได้ เลยน้อให้แก่พระสงฆ์ แม่ใหญ่ คำถวายสังฆทานก็บอกอยู่ตรง ตรงขึ้นว่า อิมานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหะตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่ท่านผู้เจริญ ข้าพเจ้าทั้งหลายขอน้อมถวาย ซึ่งภัตตาหารกับของบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลายเพื่อเป็นประโยชน์และความสุข บัดสิลงทุนให้เจ้าในบัดสิ้นกาลนานเทอญ แม่นบ่แม่ใหญ่ ตกลงของท่านนั้นพระสงฆ์เอาไปเรียบแต่ฟังแม่นะผู้ใดได้จักไปผู้ใดได้จักไป สิว่าฟังหมอลำเฒ่ามันก็เพียงสี่แล้ว นั่นแหละจักสิได้หรือบ่ได้ ทุกคนอาจจะขาได้มาไง จะได้เอิ้นว่าจาคะบริจาคปัจจัยยังซื้อปัจจัยนอกหมด วัดเอิ้นว่าทาน คนหลังเฮงคอยมาละว่า บ่ยากดอก เอาไว้หา ค่อยปลาลงปลาใส ค่อยผู้ค่อยได้บุญนำเพิ่นสักก่อน อันนี้แม่นเว้ากับพ่อกับแม่กับพี่กับน้องกับอ้ายกับชายกับพ่อเจ้าภาพแม่เจ้าภาพ ดีอกดีใจสาธุแม่บัวไขก็ดี เจ้าสิอยู่สถานที่ใดแห่งใดก็ดี หรือวิญญาณเจ้าไปเกิดไปขาดแล้วก็ดี หรือวิญญาณเจ้ายังลอยสิงสถิตอยู่นำบ้านนำเมืองนำลูกนำหลานอยู่นี่ก็ดี เจ้าจงมารับรู้ว่าลูกเต้าของเจ้าสร้างน้ำทำบุญไปหาเด้อ เฒ่าแม่บัวไขเอ้ย บัดเนี่ย วิญญาณของเจ้าก็ดี บัดเนี่ย อันนี้เป็นวันเว้า บัดเนี่ย คันแม่นพระมันขึ้นอารามคาถา นี่แม่นหมอลำก็เลยเว้ากันให้ฟังส่ำนั้นซะก่อน บัดเนี่ย เจ้าก็เลยมาเว้า เว้าเนี่ย แล้วก็ว่านำ อีหยังก่อเจ้าเว้าว่าหั่นคือขานหูข่อยน้อยหนึ่งเนาะ ข้อยว่าสิบ่ฟัง ข้อยหูยิน สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ มันบ่แม่นนั่นแหล้ว ตู้ข่อยมาแม่ญิงแม่ ฟังเด้อ แม่ญิงนี่ห่วงพุทธศาสนา มีแต่แม่ญิง อีมานี่ก็แม่นแม่ญิง อีมีนาก็แม่นแม่ญิง แม่นบ่ อีมัสมิงก็แม่นแม่ญิง โอ้ย จะต้องว่าวิญญูหีติ เขาบอกว่าละบุญวิญญูข้อยเสียเขาอยู่ว่าอีหยังวะ แนวของแม่ญิงห่วงพุทธศาสนา เอาไปละ บัดนี้บ่ยังหลาย บัดนี้หลาย ความเยอะๆ อยู่นี่ก็แฝงไปด้วยความแก่ อ้าว ค่อยเจ็บค่อยไป ค่อยไข้มันเลยจะค่อยเศร้า แต่ว่ากันไปหาหมอ เอาอันนี้ เอา นมอยู่ไส ท้องอยู่ไสวะ เอาล่ะเนาะ บัดนี้ลุกไปบ่เดินบับเฮา เออ จั่งซั่นล่ะอ้วนเด้อ คันได้ม่วนแล้วมันเป็นซั่นล่ะ เออ เอามีหน่อยก็แซวหน่อย ส่วนนกเอี้ยงเนาะ ก็คือนกขุมเนี่ยบ่าใด ซุมนกเอี้ยง เออ ลากันนั่นก่อน ได้เสียงหยังมา เสียงนกกระจอก โอ้ เสียงหนา หนังทั้งผุ่นทั้งย่าพอ นักอ้อนเต่า โอ้ย เต้ย เต้ย ซ้ำนี่ยังไคเด้พี่น้อง ไปบ้านคืนนี่บ้านสุภาชัย ซ้ำน้ำแม่นั่นแหละ ผู้มานั่งผู้ไปเยี่ยววังหันน่ะ หมอลำเอ้ยพะนะ หักกับเขาจักบาทแน่ฮะ โอ้ มันสิขอลำมาขอหักเขาเขาคนละพอ เฮ้ย อ้าว มีสุดแล้วละ หมอลำมื้อนี้ แต่ว่าคือเห็นใจพ่อใจแม่ พี่น้องเฮา ผู้เฒ่าผู้แก่ ผู้อยากฟังลำ หมอเจ้าก็สิแต่งให้อยู่ เออ พ่อจ๋า ครับ ขอผู้บ่าวเขาเนี่ยค่ะ นั่น ขอไปขอมาพันน่ะ ฮักน้องค่อยน้องที่สายฝน มาตื่นนี่ด้วยกัน เออ เอาขอมาสำหรับหม่องใดได้ก็สิรับ หม่องใดบ่ได้ก็สิบ่ว่าสำหรับ ฟังลำซะก่อนเดี๋ยว เออ ถูกต้อง ถูกต้อง น้อยสะอื้นเด้อ ควรหน้าฮักเด้อ น้อยสะอื้น นี่แหละครับ ผมจันทร์น้อยครับ ไปที่เที่ยงวันดีเชียงใส บ้านของผมนั่นก็ไปนอนอยู่บ้านน้องเด้อ ตำบลภูสวนแดง ขึ้นอำเภอบ้านใหม่ ชัยพนม จังหวัดบุรีรัมย์ ให้พี่น้องจำจื่อกันเอา มีหน่อยม่วนหน่อยเนาะ พ่อใหญ่น้องหอ เอาละ จังจะพระเจ้าคุณพ่อศรัทธา ไม่ได้เป็นเวลาของบุญคุณพ่อและน้ำมันขอแจกใจปัจจัย มีผู้ได้จะใส่พวกแห้งเดี๋ยวนี้พี่น้องทั้งขอเป๋จังสี่ก็สิให้ดุมดิงดุมลุมพุงตังอยู่ตรงนี้เพราะห่างแห้งดินหงว่าของท่านไหนเนี่ยสิให้ผมว่าทุกคนทั้งตัว ผมเองก็ว่าฟังคนฟังหัวตกไปใส่เหตุ ต้องเบิ่งหาคนทั้งทางเทศมามุ่งรักษาสำนองหันรังเฮือนเฮือน ประเทศเทียงเทียงทางหลังตางแต่ก็ได้จิตใจแห้งไว้แห้งไว้ปาก ทั้งเบิ่งเขาหลังสำนองนางทางบ้านไหนเนี่ยพวกกันทั้งนั้นมากันหลายคนต่างคน ร่างคนนี้จะอยากฟังก่อนก่อนถูกที่ถาม ร่างคนนี้ก็ต้องหานั่งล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 ง ร่างคนนี้จะต้องเสียงทรงว่าสิท่านนอน ร่างคนนี้จะมาตั้งก่อนที่เราต่ำ ร่างคนนี้จะฝากน้ำพักกินเงินยังต่ำมากเลย พี่น้องรู้จะสิเอาใจใส่ดอกจังใดเนาะ อาบหมดจะสิหาตกของลำบาก ร่างคนนี้จะให้ดูนั่งดูที่ท่านหัน ของพ่อท่านมันหนักของท่าน ว่าน้องขอจุดธูปจุดเทียน ไฟเทียนใหญ่ของพ่อไทย เป็นปานนั้นนะกะยังบ่ใหม่ลุกบาปทั้งเดียวผมเดียวไม่ที่คนต้องเจ้าตา เจ้ามาตา ส่วนท่านผมนั่งกะสินได้เลยไปเลยไป มันตาละขึ้นบ้านไหนต้องถึงทางกันเด้อ กันหาว่าขึ้นมาที่ข้างว่าเลยมีแต่หายัง หอนสีส้มกับเติมลงเติมลงนะ ไปสังเกตเบิ่งอยู่ว่าจะเข้าไป เอาละก่อนไปก่อนมาก่อนเมาก่อนจ๋าหลายอย่างท่านแนว เหตุก่อนสิลำแนวอื่นกับพ่อกับแม่กับพี่กับน้องของเฮาฝากไว้ของอีกสักก่อนนะ โอ้ย หมอลำบ่ทันได้ดอกมาเกี่ยวหมอแคน เกี่ยวคนหยังก็ทอคุณพ่อคุณแม่ แก่หยังก็ทอแก่วัดแก่ว่า ปาหยังก็ทอปาณาธิบาต ขาดหยังก็ทอขาดศีลธรรม จำหยังก็ทอจำแต่สักก่อน ก่อนหยังก็ทอก่อนปริศนาปัญหา คือเฒ่าพ่อเฒ่าแม่ของเฮาสร้างบุญสร้างกุศลไปหาแม่บัวไก่มื้อนี้ได้จัดหาสถานที่มกมุ่งแก่กัน ได้ใส่สิงปุปปะธรรมา เฮ็ดมาตามฮีต ฉีดมาตามประเพณี บ่มีเว้ามาไผมาสะก่อน บัดนี้ล่ะพ่อต่อแม่เฮา เพิ่นว่าฟังเด้อเจ้า ผมกับเฮานักปราชญ์ คนฉลาดผู้ทานลูกผู้เป็นใจฮีตคล้อง เมื่อทำบุญถูกต้องที่เลิกตามหลัก เป็นจั่งใดมันหากถูกตามหลัก เป็นจั่งใดใดไว้มีจั่งใดเหตุจั่งเฮาก็คงจะสวัสดีบ้านและกระทำ พ่อต่อแม่เฮาเอ้ย ก็ต้องรู้ฮีตซ้ำที่และกระทำบุญ แล้วคนบุญคนเฮ็ดจะคอยคันเอามาบ้านเฮ็ดที่กันทั้งสามเฮ็ดจะรู้กันเลย ที่แก่กองสมาลังคนต่อไป ก่อนผู้อื่น การฟังใส่ลำในข้างหลัง การนั่งในจะเข้ากัน หรือลำยังกันบทกันยังเรามันกันลำกันมันมวนตัวเล็กสมคนในกระจกออกสมาลังในคนเตียง ถ้าพี่น้องเฮาเอ้ย ครั้งที่แรกจั่งซี่ ลำให้มันรู้เรื่อง หลักประกอบธรรมะ เฮ็ดจั่งใดของพระจั่งค่อยเป็นบุญได้ เอาถึงสัตว์ที่สร้างบ้าง คนที่ว่าพืชและผู้ท่านที่สร้างกานั้นบอกว่า ผู้สิเฮ็ดบุญนั่นใจกำมีของแม่ของของที่ใจเจ้าของสิ่งพ่อเป็นได้ คือสัตว์ในวันนี้ก็ลบเดี๋ยวผู้เจ้าภาพเป็นพระบุญของสร้างมีมันเนื้อตัวแนว ขอพ่อขอแม่เฮาเลยกะบุญได้แล้วก็ยังเกี่ยวทั้งใจบอกกันไปแล้วก็ว่าจะทำบุญบุญเบิ่งเรื่องวัดมาทำบุญบอกเปล่า พี่น้องเฮา ไปหมอลำจั่งซี่ก็ไปจั่งไว้สั่งติดต่อลงราคา ไปหาหมอลำดีเพื่อเฉลิมฉลองให้มีคนพระมาไว้สิต่อตรงต่อได้รู้พญาภูมิถูกมาลังงานเฮ็ดไป มีน้องข้าผู้ท่านได้ศาสนาเวทีกันแม่พอ ให้มาเทศนาทัพประกอบบุญหนุนข้า ในฝันต้องมีผ้าพันมาสามรอบ เฮ็ดประกอบจั่งซี่ที่สร้างเหตุมัน นอกจากนั้นหอพระครุฑมีครบเด้อพอเด้อ นอกจากนั้นหอพระครุฑมีครบห้าง พระลูกปุกจั่งเหตุพระลำพังเด้อ พระลำพังพังให้ทำมาต่อไป หอพระครุฑไปมาสู่นั่นน้องนา มีมนต์ทานหลวงตาลงมาเป็นประธาน องค์พระสัตว์อาจารย์เก่ากันพาตั้งให้ฟังไปทางไหนฟังมาจะได้มีโตตั้งแห่งแห่งในหันพังไว้ บ่องค์ใหญ่ก็องค์น้อย พุทธรูปองค์ดีพะนะพอ บ่องค์ใหญ่ก็องค์น้อย พุทธรูปองค์ดี ตรงหมู่มีบูชาสูบเทียนเพ็ญตั้ง ฝ่ายกระขึ้นเข้าฝ่ายสายสิญจน์ยังรอบออกจากเฮียน จดพระพุทธรูปที่พระองค์สีเก้ามา ปัทธุที่อวกหาผมสีว่าองค์พระพุทธซ้ำแหมพอท่านผู้บริสุทธิ์ เหตุผีมันยันปฏิหารจะมองเป็นประธานตัวบอกว่าข้าพเจ้าพนังแม่ตะลงพรยังวัดไม่อาจารย์เลย พระองค์ท่านบัญญัติไว้ ผมสิให้ฟังเอา ตั้งนะโมขึ้นสามจบ แล้วจึงว่าอุปคุตโตมหาเถโร อุปคุตตังมหาเถรัง สักขะจังอุปนังอาราธนังกะโรมิ ว่าสัพที่บาทตั้งกลางห้องหอพระครุฑ ตะวันดอกปะลำสุดรักษามันให้กระสะสิงสามถึงกระพงเย็นไปถึงว่าถึงก็พันดอกมันจะถึงร้องอยู่ปะลำ ข้าก็ยังได้ถึงไปจอดคำเฮียนเดินสายสิญจน์ ต้องจะใช้มงคลสวดมนต์ลงสอน ก่อนนี้มีวิธีใช้ที่เป็นไปแบบอย่าง ต้องให้ผู้ท่านสั่งมาบ่ายภาคทรง ถ้ายกนั้นออกก่อนตอนกระทำได้ปะเนี่ยพ่อใหญ่ ถ้ายกนั้นออกก่อนตอนกระทำตรงประจำวิธีเฮ็ดที่สวดฟังยังบ่มาสิขอสิ่งมาประทานก็บอกก่อนว่าเป็นของสูงเขาบ่รอไว้ได้อยู่บ่รอไว้ได้อยู่ อันนี้ศาสนายังศาสนาเข้ามาของบุญ ของพ่อของแม่ของเฮา ไปหาผู้ไว้ชนผู้ล่วงลับดับขันธ์ไปปรโลกเบื้องหน้า หรือว่าสู่ปรโลกเบื้องหลัง บัดเนี่ยพ่อใหญ่แม่ใหญ่ยังบ่มีไผสิรู้แจ้งแทงตลอด บัดนี้หลักธรรมคำสอนกล่าวมาตื่ม กล่าวมาตื่มหม่องใด บัดเนี่ยพ่อพ่อพ่อแม่เฮา ที่มาของบุญเฮ็ดจั่งใดจั่งค่อยสิได้บุญเด้อ บัดเนี่ย เว้าหม่องนี้ก่อนเนาะพ่อเนาะ ก่อนไปก่อนมาหลายอย่างท่านแนว มาลำมาลำมาที่ปะลำปะลาให้พ่อให้แม่น้องเฮาฟัง เรียกว่าฉะนั้นที่มาของบุญหลักธรรมคำสอนเพิ่นอ่านไว้จั่งซี่เด้อ บัดเนี่ยพ่อยังมาพ้องกันมื้อนี้น้องพี่ชายหญิง จังว่ายิ่งใส่เสาว่าเขาน้องสูงสูงรูปแถวเป็นทางเดินกับกระป๋องคุมผู้ลุงและผู้ต่อบ่ฮุ่งเต่าแม่เขาพ่อเขาแม่เขาเอ้ยบอกอย่าฟังจอจอสั่นสั่นแปลง่ายๆแปลว่ามาทำบุญเด้อพ่อเด้อ มาเวียนทุนพระศรัทธาซอยกันคือความเชื่อ ไตเหนือก็คงรู้วิธีแกงตกแกงพระโคราชสามแดงคงสิยกเหตุขอพ่อรู้ยังบุญเขาพ่อ คำว่าบุญเท่านั้นแปลว่าเที่ยงหรือเต็มเด้บัดเนี่ย พ่อเจ้าภาพ แม่เจ้าภาพเฮา ถ้าหลักคำว่าบุญเท่านั้นแปลว่าเที่ยงหรือเต็ม บุญเป็นเรือนความสุข หลีกพ้นภัยให้บุญเต็มเดือนเจ้าให้ตะพันขันดังกันพวกครับ สมบัติพอมีความสุขตอนนี้แล้วก็บุญ บุญจะสำเร็จได้มาจากวัตถุสามพะนะพ่อ บุญจะสำเร็จได้มาจากวัตถุสามคือทานามัย บุญสำเร็จด้วยการให้ทาน ศีลมัย บุญสำเร็จด้วยการรักษาศีล ภาวนามัย บุญสำเร็จด้วยการเจริญภาวนา ว่ากันมานั้นแล้ว อันนี้ถือตามของรัตนตรัยแก้ว มีวิธีหลายโพดกันโดยท่านบอกต่อประโยชน์ตอบแล้วสิมาสร้างรวมกัน เบื้องต้นเฮ็ดจั่งใดบัดเนี่ยพี่น้องเจ้าภาพเฮา เบื้องต้นที่เฮ็ดอยู่นี่ นั่นนิมนต์พระมาเป็นหลักเด้อพ่อเด้อ ให้ถือซะว่าพระนี่เป็นน้ำบุญให้ญาติโยมพระใส่ทาน แต่ว่าพระสงฆ์นั้นเป็นนาบุญของโลก หากพระสงฆ์บ่ได้บุญมันบ่แม่นบุญ เฮาพ่อเฮาเอ้ย บ่ว่าแต่บุญบ้านงานบวชหรือบุญแกงแหง พ่อทำบุญหยังเฮาต้องอาศัยพระผู้ที่พาเดินก้าว อันก็พระสิพาเฮ็ดนั่น เสนาสนะให้สะอาด ลาดด้วยห่มผ้าผืนกระปูไว้อย่างสวย นอกจากนั้นก็มีหมอนดีกล้วย หมอนพระนั่งพิงพระของที่เป็นมาจากก็มาเอาในการตั้งจะมาออกจากกระพุ้งพระมาบุรีโยนเอาเลยนั่นอันลาจะสมเห็นมากระเทียมตั้งใจทั้งโต๊ะนี้มันมาเรียบเป็นแถวเป็นหัวคนจะเป็นหางใจเป็นเด็กกินมาเท่ามาเลยเอาเลยพอพระพุทธรูปเจ้าวางไว้ไว้หัวโตเรื่องนี้เราก็ตั้งไฟใส่พระสงฆ์แต่ละเราแต่นั่งรักสายสิบ หลักเขาให้ภาษาไทยอย่าไปตามหลักเจ้าทางธรรมพุทธศาสตร์พุทธ นั่นหลักอย่าไปตามหลักเจ้าทางธรรมพุทธศาสตร์ไทยผู้ขาดความได้เรียนรู้สุขภาพเรียนรู้ใส่ ว่าได้รับมาหลายห่านเราเรียกความที่เธอจะลอง ดีส่วนจงภาษาฟังเราหาผิดหาพลาด เพราะว่ามันบ่ค่อยได้ทวน ลำเดียวเนี่ยพอ คนแม่นคนเฮงเฮ้ย ดีกับแม่นเฮง ส่วนแม่นเฮงเด็กคนตั้งแต่เด็กน้อย โอ้ บ่ถูกแค้น จ้างหมอลำนั่นนะ แล้วผมไปสังเกตเบิ่งแล้ว เอ๊ะ แล้วแม่นพากันจ้างจังได๋ จ้างหมอลำนี่จ้างหม่องใด๋เนาะ จ้างหมอลำบ่แม่นให้เขามาเพ่งก็ว่าจ้างหมอลำติ ข้อยว่าซั่นดอกพ่อ แต่ว่าสิไปโทษหมอลำอีกก็บ่ได้เด้ ประเด็นหนึ่งบัดนี้มันเป็นกับพี่กับน้องผู้หามา บ่พอข้าวเด้บัดนี้ ร้องคักๆ เต้ยคักๆ ก็ย่องคอกันนั่นเนี่ย ห้ามขอเพลง อันนี้ตามที่เป็น จวด เดี๋ยวสิเต้ยดอกแม่อา ก็สิแต่งใส่ใจหมดโตอยู่ดอก แต่ว่าให้ค่อยลำ ให้พอซะก่อน แต่ว่านี่เป็นควบคู่กันมาเด้ พอสมัยแต่ก่อนนี่ บาง 20 กว่าปีนี่ คืนหลังนี่บ่มีแม่นบ่ สิมีกลองมีคีย์บอร์ดจังซี่บ่มี ครับ มีแต่ลำล้วนๆ ครับ เพราะนี่แม่ใหญ่ฟังลำจังซี่ก็ตั้งใจฟังเต็ม ครับ อกเต็มใจดี ไว้แต่ซั่น เอาละ รู้แล้วที่มาของบุญบัดนี้ ต่อพ่อต่อแม่เฮา ฉะนั้นมื้อนี้หมอลำบาปบุญคุณโทษ สิ่งที่เป็นประโยชน์ และบ่เป็นประโยชน์ ก็สิค่อยเว้าค่อยไขไล่มา ได้นำก่อนได้พอ มันได้นำความเว้าได้ คันได้นำความเว้านั่น แม่นพระสงฆ์องค์ข้าเจ้าเพิ่นเว้าเพิ่นเทศน์ไปเนาะพ่อเนาะ หมอลำเฮียนมานำก่อนนี่ว่าจังซั่น ฉะนั้นมื้อนี้หลักการสร้างบุญสร้างกุศล สิ่งที่ขาดบ่ได้ หนึ่ง ศีล สอง ทาน ศีล สอง ทานนี่บัดนี้นี่เป็นคู่กันมาเด้บัดนี้พ่อใหญ่ แต่ว่าสุภาษิตเพิ่นเว้ามาเด้บัดนี้ คำหนึ่งเพิ่นว่าวัดบ่เข้า เหล้าบ่ขาด แม่นบ่ติ วัดบ่เข้า เหล้าบ่ขาด บาตรบ่ใส่ ใจบ่มีศีล ลิ้นบ่มีกระดูก ดูถูกนินทา อันนี้สุภาษิตคติทางธรรมเว้ามาสอนมาเด้บัดนี้พ่อใหญ่ หลักธรรมคำสอนเว้ามาตั้งแต่ก่อนขึ้นท้ายเด้พ่อ สาธุ สมาธิน้องบ่นี่เนาะ ก็สิเว้ากับพ่อกับแม่ของเฮาฟังจักคำสองคำซะก่อน สุภาษิตเพิ่นทายมานักปราชญ์ เขียนไว้แต่งไว้ จักแม่นบ่แม่นดอกพ่อ เขียนไว้ว่าจังใด แต่งไว้ว่าจังใด 1,000 ปี ทางศาสนาเพิ่นทายไว้ว่าจังใด 2,000 ปี 3,000 ปี 4,000 ปี 5,000 ปี เพิ่นทายไว้ว่าจังใด พ่อใหญ่มาสังเกตแล้ว เอ๊ะ มันคือนักปราชญ์เพิ่นเขียนมาแท้เนาะ หาลางข้อว่าซั่นดอกพ่อ ข้อใดฟัง ข้อใดถืก พิจารณาเอาเด้อพ่อเด้อ วันนี้เพิ่นเขียนมาแต่งมาว่าจังซี่ พ่อฟัง พ่อผมสิเว้าทางฝ่ายอนาคต ปรากฏในตำนานพุทธองค์ไขซี่ พ่อศาสนา 2,500 ปีของพระโคสุทัน ปันกันเอ้ย คนละทองเด้อน้อ ต่อจากนั้นจังมอบให้พญาธรรม มิคราชปกครองเขาว่าจังสันนนท์นั้นดอกเราทุ่ง พ่อเฒ่าแม่เฮา น้อ ต่อไปภายหน้าพุ้นโลกสิวุ่นตำกันพะนะพ่อใหญ่ อย่าว่าแต่หน้าพุ้นเลย มันเดี๋ยวนี้ก็วุ่นวายพอแฮงเดียวแม่นบ่ ต่อไปภายหน้าพุ้นโลกสิวุ่นตำกัน โลกสิหันคือเผิงดอกทอง คือดอกตำเขา ถ้าสักทางเขาไทยไปก็พอแม่น อันเขียนดวงไว้ อันเขียนดวงไว้ คนไปซอยศาสนา พ่อใหญ่เอ้ย ตัวไปไพ่ผ่านหน้าฟ้าสิลันดังทบ ปกไม่ฮู้สิตกใจดอกสุวาเสวหันทวง มนุษย์สาทั้งปวง สิพากันเป็นบ้า เศร้าคณะแต่คืนคนสิแม่นเป็นเว้นมือดอกสันใส พ่อใหญ่เขาศาสนาหลวงใหญ่เขาเขตพันปีพะนะว่า ภิกษุณีกับสงฆ์สิเสียดแทงกันเลย แต่ก่อนมีพระภิกษุสงฆ์ แล้วก็มีภิกษุณีสงฆ์มานำเด้อพ่อ ภิกษุณีสงฆ์นี่ถือศีลหลายปานใด เพิ่นบัญญัติไว้ว่า 311 ข้อ หลายกว่าญาคู่ญาซ่าของเฮา ภิกษุณีกับสงฆ์สิเสียดแทงกันเลย การศึกษาก็ถึงขั้นแล้วตีกันคือว่า พ.ศ. 1500 กว่าพรรษาพะนะพ่อ หลังจากพุทธเจ้าปรินิพพานมาแล้วเนาะพ่อเนาะ พ.ศ. 1500 กว่าพรรษา ภิกษุณีบ่ข้างสงฆ์เจ้าดอกใบนี้ พ่อใหญ่เพราะว่าธรรมคนปีสิ้นเสกอรหันต์ได้ 1000 ก็เลยลดจากของเจ้า เลยบ่มีไผเข้าฌานกับศีลธรรม น้อเลยอยากทำทั้งปวงรู้แต่บางเล็กน้อย คอยซ้ำดอกกำลบ พ่อใหญ่เฒ่าทำวินัยกับบ่คงคือเขาบ่อก หากกูมาย่อยกเถิดทุนบ่มีได้ ได้ 2500 ไป สงฆ์สิทำการค้าเอาเงินตาก็ใจใจ เพิ่นทำในจังสัน เพิ่นทำในจังสันโดยใจแม่นบ่มี คือสิบ่มีหลวงปู่มาฟังลำนำดอกเนาะมื้อนี้เนาะ เพิ่นทำในจังสันขายงานมันบ่มี สงฆ์สิทำคนปีสิ่งแสกเลยฮัดแน่พอ สงฆ์สิทำคนปีสิ่งแสกเลยฮัด จัดเป็นครูทั้งผู้สงฆ์ดอกใจเงินเอาเบี้ย เสียลงไปหลายล้านไป ที่ทั้งสี่บอกนอกจะเป็นพ่อค้าไปหาผ้าดอกไรพี เสียเข้าไปกับพ่อมีบูชาโสดของเงินธนพร เดินไปหาผัวคนโลกเวทวุ่นเวียนได้ อันนี้ 2000 เลยนะ พอ 2500 ได้ 3500 ไปพ่อใหญ่ เลยสิมีสงฆ์เฒ่าคนเฮา ว่าพอรอตาสังแต่เขาอยู่ในเจ้าดอกบ่ซ่า 3000 แต่ว่ามาพิจารณาคักๆ นั่งฟังลำอยู่นี่บ่ฮอดดอก 3000 พ.ศ. อย่าว่าแต่หมดเจ้าเลยพ่อใหญ่ ผมผู้ลำอยู่เทิงหั้นก็สิมักมั่งคือกันเด้ บ่มีไผไปมุ่งกงหิดดอกพ่อใหญ่ ได้ 3000 เป็นไดแม่ ฟังไกลๆ แล้วบ่คักสิยังมาใกล้ๆ สิบัดนี้ บัดนี้ 4000 บัดนี้พ่อใหญ่ 4000 บัญญัติไว้ว่าจั่งใด 4000 ปีก็สิเศร้าหมดศาสนาพุทธ สุด 5000 พอดีเด้บัดนี้ พอบวชสินสิเอมัน วันกุฏิป่าถิ่นเป็นทำเล โอ้ย ป่าเด้น้อง องค์พระศาสดาเพิ่นกำหนดเท่านั้นกายหันแม่นบ่มี ขอโทษต่อคนนี้จักแม่นบ่แม่นดอก นักปราชญ์เพิ่นเขียนไว้ อ่านแล้วก็เลยสิเว้าสู่กันฟังเนาะพ่อเนาะ ตั้งแต่เก่าเรามา ตั้งแต่ก่อนเพิ่นเขียนไว้ ไทยไว้ว่าจังซี่เนี่ย พอเพิ่นว่าโคดมนั้นท่านบ่เที่ยงปานใด เพิ่นว่าอยู่ละ แต่ว่าผมเบิ่งแล้วมันหังบ่แม่นดอก เขียนมาจังซี่มันดูถูกพุทธเจ้าเนาะ เอาละ มันบ่เที่ยงปานใด สมัยเอาดอกบัวไปเสี่ยงทายกับเพื่อน เข้าภาษีไปยังบ่ทันบิดสนนี่ละบนไผขาดพระองค์ทราบนี่ ขอพ่อรู้ดอกว่าเขา นี่ละพ่อพระองค์ทราบนี่ ขอพ่อรู้ดอกว่าเขา ตั้งแต่ก่อนพวกเจ้า นี่บ่ละคนเฮาเนาะพ่อเนาะ จักไผเอาจักไผลากเจ้ายอง นี่เลยตีปน สัมพ่อคนเฮาเป็นโจร สัมพ่อคนเฮาสองงอแงดอกเศร้ากรรมคุณพ่อเอ๋ย บ่มีศีลธรรมบ่สำหรับสิ่งเดียวนี่ดอกต่อมา แม่ใหญ่เฒ่าผู้สิปวดโลงนาคอยเบิ่งภาษียามพะนะแม่ จักสินานปานใดจังสิลงดอกไม้เยี่ยม พ่อใหญ่แม่ใหญ่ผู้ฟังลำเอ๋ย สัวพระโคเลยลมเสียม สัวพระโคเลยลมเสียม คนเฮาตายก็บ่มีสิทธิ์ด้วยจังสิเด้อพระเจ้า โอ้ย ขนมเมาพระสิ อ่ะ ฟังแล้วเอาให้ผู้ฟังนี่ตื่นนำจักหน่อยสักคนเนาะ เลยยาวบัดนี้ ธรรมดาละ มีม่วน มีไปนำเลยพอแล้ว นี่ โอ้ย เสียดายเด้เดี๋ยวนี้ โอ้ย เชียดซะเด้เดี๋ยวนี้ โอ้ย หนักขนาด มันบ่จบไวดอก พุ้นตี 3 มันจะค่อยสิฮอดหม่องจบ จบไวดอก ที่จริงแล้วว่าจะร้องไว้ได้เพลงนี่ คือคันขึ้นลำแบบนี้ คืออยากลำด่วนๆ เลย แต่ว่าที่คนเขาบ่ได้ให้รางวัลมา ขอมาสามคำ เนี่ย บ่แถมให้ เอา บ่เอาหลายเด้บัดเนี่ย สาธุ อนุญาตบางคำ มื้อนี้ลำอยู่บ้านเมืองเต่าของเฮา แม่นพ่อผู้ใหญ่บอกขอมาลำเมืองเต่าให้เด้อ คันเฮาว่า ครับ ที่จริงแล้วมันเป็นกลอนนี่ กลอนยาวเลยพ่อ ขอโทษ กลอนยาว แต่ว่ายาวก็ฟังเนาะ ผู้ลางคนน่ะสิเข้าใจ ผู้ลางคนน่ะสิบ่เข้าใจ คำว่าบ้านเมืองเต่า เป็นหยังจั่งค่อยว่าเอิ้นบ้านเมืองเต่า เดี๋ยวมันเชื่อมโยงไปไสบัดเนี่ย บ้านเมืองเต่าของเฮา บารมีของคุณพ่อ หรือว่าบารมีพ่อศรีนครเต่าเนาะ พ่อศรีนครเต่าของเฮา เป็นหยังจั่งค่อยไปหลายหม่องหลายบ่อน ว่ากะด้อกะเดี้ย แต่พอเกี่ยวโยงไปอำเภอรัตนบุรีแหม เป็นหยังก็เกี่ยวโยงไปพุ้น พ่อใหญ่ทางกรุงศรีอยุธยา เกี่ยวโยงไปฮอดบ้านเจ้า บ้านหยังก็หนองบัววงติ รัฐเมนชัย เขียนจะไปเกี่ยวโยงกันไปหลายหม่องหลายบ่อน ว่ากะด้อกะเดี้ย แต่บัดเนี่ยพ่อใหญ่ แต่ว่าให้ตั้งใจฟังจังหน่อยเด้อ ถ้าบ่ตั้งใจฟังเนี่ยบ่ฮู้เรื่องเด้แม่ มันยาว ไม่เอา ขออภัยเด้อ พ่อศรีนครเต่าก็ได้ เดี๋ยวบัดนี้ฟังมาเด้อ คนว่าศรีนครเต่า บ้านคนก็ทำเต่า สิว่าเต่าแม่นบ่ว่าน้ำตาลว่าสี น้องชายเพิ่นผู้นี้มีชื่อว่าเสียงลือที่พอปัตตภีเส้นปังบนเดินเมายังหัวกำลังเมืองมันภาษาคนเดินสวย ข้าเขาคนด้วยภาษาเราต่างเฮาแม่พอตามเนี่ยอันต้นเขาประวัติเขาเห็นคักเด้อพอเด้อ ตะวันออก เมืองนครจำปาสัก การเรียนเรียนได้ พ่อใหญ่สมัย พ.ศ. 2300 พะนะว่า โดนเติบอยู่เด้เนาะ คันแม่นรวมอันนี้เอาไปลบ 2566 กับประมาณ 200 กว่าปีเด้อพอเด้อ สมัย พ.ศ. 2300 ฝนก็ค่อยทยอย แสนแต่แห้งแห้งใน 7 ปีแต่ได้ฝนแรงหรือประมาณ ซุมนี่ ซุมศรีนครเต่า พ่อศรีนครเต่านี่เป็นส่วยเด้พอ มีส่วยเหลือบ่ในบ้านเมืองเต่าเฮาเดี๋ยวนี้พ่อใหญ่ บ่ยังมีแต่ลาวธรรมดาแม่นบ่ แล้วบัดนี้คนเฮาเรียกว่าส่วยเด้อพอ ภาษาคนด้วยภาษาเฮาทางเฮา ตามแต่อันต้นเขาประวัติเขาเห็นครับ ตะวันออกเมืองนครจำปาสัก การเรียนเรียนได้ สมัย พ.ศ. 2300 ฝนก็ค่อยทยอยแสนแต่แรงใหญ่ 7 ปีแต่ได้ฝนแรงเป็นประมาณ ส่วยพากันแตกบ้าน อพยพหลบหนีแหม พอคนสำคัญคนดีว่ามีถึงหน้า คนหนึ่งแม่นไผ คนสองแม่นไผ คนสำคัญคนดีว่ามีถึงหน้า ท่านที่หนึ่งผู้ที่เป็นหัวหน้ามาอยู่อัจจปะ นี่คนหนึ่งเด้อพอเด้อ มาอยู่อัจจปะ นี่คือไอ้เสี่ยงขะแหม พอทุกมื้อนี้เรียกกันว่าอำเภอสังขะ ชื่อจำเอาไว้ครับ แต่สองวันหน้าบ้านคุกเสียงกรุง จัดว่าเป็นคนดี เล่าพาคนใหญ่พากันไกลไปเข้าเมืองเฮาเถิงที คนที่สองไปอยู่ไสบ้านเนี่ย พอไปอยู่บ้านเมืองที เขตเมืองไทยพี่น้องจำมั่นใส่ใจ คนที่สามนี่แม่นไผบ้านเนี่ยแม่นคนที่สามบอกไว้มาหาหมู่โดยตรง แม่นเสี่ยงสงพาคนเรามาบ่ได้ยิน บัดมันลิ้นเดินทางจำเอาเรื่องกูกันที่สี่นี่มาเสี่ยงสีสี่เบาคนเขาที่เรา เสี่ยงสีหรือว่าสีคนเต่าผู้เดียวกันเนี่ยบัดนี้แม่จะหลงเด้อ แม่นเสี่ยงสีสีเว้าคนเขาจึงเอา พอเสี่ยงสีนี่เพิ่นเว้าว่าพาหมู่มาหลายพะนะพอ บ้านเลขมาขุดไว้จึงจับเอาไว้ บ้านเมืองเต่าของเฮานี่ ตั้งแต่ก่อนเนี่ยเพิ่นเอิ้นว่าขุดไว้พะนะว่านี่นะ บ้านขุดไว้มีคนหลายมาพักอยู่เนาน้อมดัง ขั้นที่ห้าแม่นไผบัดเนี่ย พ่อใหญ่ขั้นที่ห้าแม่นนายพัดหัวหน้านำพลใหญ่ด่วนไปอยู่บ้านลำด่วน เป็นตั้งแต่พี่น้องดำมันหมู่เฮา เดี๋ยวนี้เป็นอำเภอลำด่วนแล้วเด้พอ หัวหน้ามีอยู่สามสี่ห้าคนนี่เก่งกว่าหมู่ที่สุดนี่ แปลว่าคักกว่าหมู่นี่เป็นพ่อสีคนเต่าเนาะพ่อเนาะ เรียกว่าที่จำมันซื้อเอาหาคุณนี่เจ้าพากันบุกบังเขาคุกคุมพ้นถัง ลงสะเตาแตกมาได้ทำหัวไห้นะ พระพามาเสียงสีผู้คำพี่เขียนไว้ต่ออะไรกันเรื่องเสียงสีเท่าเต่าเป็นสีรอบเจ้าเขาเรื่องใสมัน จากดาวเมืองสยามเฮาพุ่นกรุงศรีเรียกเกิดเรื่องในบัดเนี่ย พ่อใหญ่ยุคนั้นสมัยนั้น บัดนี้มีพม่ามาขาฟันมันแท่ง บัดนี้กรุงศรีเรียกเกิดเรื่อง เอา าลายอยู่ก็จักเข้าเมืองสยามเฮาผู้กรุงศรี เกิดเรื่องมีสันเกิดพญาเมืองของหลวงเอกทัศน์เฮาได้เดินนั้นเดินนี้ เดินมาทางแถวนี้แดนอีสานบ้านสวยแม่พอล้างสร้างเผือกที่มันสวยที่มันแตกแยกนั่งอยู่ง่ายที่ไป เหตุเท่านั้นทำให้ไทยเสียแคว้นดินเดียวเนี่ยมองมันพอรู้ พม่ามาลุกล้างเสียกรุงศรีห้านั่นได้กระลูสู่ฟัง พวกที่ตามสั่งตนได้แก่สุรศรีกับพญาจักรีนี่ผู้เป็นหัวหน้าใส่เสนางตามคนสัตว์ที่คนกลุ่มในสร้างข้ามภูข้ามเขาข้ามเหล่าข้ามดอนมาเรื่อยๆ บัดนี้เนี่ยเฒ่าสร้างมากินเขาให้อยู่บ้านเมืองเต่าเฮานี่ล่ะ แต่ก่อนนี่มันเป็นป่าเป็นดงอยู่เป็นว่าซั่น สร้างมากินเขาให้เต่าเสียงสีจันจีข้ามสร้างไรนี่ 30 คนทหารนี่ตามมาถึงไฮ่เด้บัดนี้นำห้อยสร้างมา มาฮอดไฮ่ฮอด บัดนี้ป่าเขาเต่าเสียงสี เดี๋ยวบัดนี้ 30 คนทหารนี่ตามมาถึงไฮ่แม่ใหญ่ แล้วบัดนี้พญาจักรีก็เลยถามเสียงสี ว่าเห็นสร้างเพียกแก้วมานี่เมื่อก่อนไหมพะนะพ่อ พวกซอยบ่ฮู้เด้บัดนี้สร้างเพียกบ่ฮู้ พวกซอยก็เลยตอบทอนไทย บ่เห็นดอกขุนชรา เห็นแต่พญาดอนขาวแล่นมาถึงนี่พะนะ ดอนกับเพียก ภาษาไทยกับภาษาลาวนี่บ่คือกันเด้บัดนี้แม่ ไทยนี่เอิ้นเพียก ลาวเอิ้นดอน เอิ้นขาวไปจังซี่แหม บ่เห็นดอก บัดนี้เห็นแต่พญาดอนขาวแล่นมาถึงนี่ พระจักรีก็เลยขี้บ่เข้าใจคำว่าดอนแล้ว เฒ่าหันสันนอนลูกเสียงสีจังสีตามต่อพระคดี ข้าน้อยเอ้ย ตัวขุนซ้อนสีสิละเจ้าสร้างดอนวันวัน พระครูบาจักรีนึกเห็นก็เลยยิ้ม ปาดติโท พญาจักรีว่าแก่เจ้าของ ปาดติโท ตัวของกูสัวพ่อปันของทิ่มมุดมันบ่มีค่า เดียวแต่เป็นปัญญาบ่ฮู้จักฮอดสร้างตัวเจ้าแดงขาว บ่ฮู้จักฮอดสร้างตัวเจ้าดอนขาว เปรียบเทียบความแต่ก่อนบัดนี้แม่ใหญ่ เจ๊กบ่ฮู้จักเศร้าพะนะพ่อ ลาวบ่ฮู้จักนี้ เปรียบเทียบเร็วจังซี่ ผู้นี้กะดังกัน เทียบกับตอนมานั้นมันกะแม่นแนวเดียวเด้บัดนี้ พ่อใหญ่พญาจักรีเฮ็ดเฒ่าเสียงสี ถ้าทรงองค์อาจดีก็เลยบอกกับเฒ่าเสียงสีเด้บัดนี้ พ่อใหญ่ ป้าสีเอ้ยสี เราจะมากลมเกลียวผูกกันเป็นเพื่อน เสียงสีบัดนี้ เสียงสีก็เลยอยาก โอ้ย บ่พอใจดอกนะ แนวอายุเท่ากันคันบ่ผูกเป็นเสี่ยวพะนะพ่อ เฒ่าสีนี่เป็นซวย แนวอายุเท่ากันคันบ่ผูกเป็นเสี่ยวพะนะพ่อ พระจักรีก็จะเกี่ยวถามสว่าแม่นหยัง เฒ่าเสียงสีก็บ่ฮู้ว่าเพียงแม่นแนวใดพะนะพ่อ เมียเสียงใสแก่แก่ลงไปไทยจังได้ร่างกายเลี้ยงสหายเกิดเพียงแต่เดียวกันนั่นล่ะ มีแต่คนตาตามาพ้อพบกัน พ่อใหญ่แม่ใหญ่เฮาเอ้ย มีแต่คนตาตามาพ้อพบกันแน่ ว่าแล้วหัวสะบั้นบางคนสักษาแก่เด้อพ่อ ว่าแล้วหัวสะบั้นบางคนสักษาแก่ พ่อแต่แก่ภาษาฮู้กันดีแล้ว พระจักรีจึงผู้เป็นเกิดแก้วกับเสียงสีผู้พี่ ส่วนพญาสุรสีกับเสียงลือผู้น้องก็เป็นนั่งเสี่ยวกัน แล้วก็สัญญาไว้ มีเสียงสี ถ้าเสียงสี เสียงไส้ เสียงขะ เสียงกุมพะนะพ่อ ไผผู้จับตั้งได้สิขอตั้งในนางเมือง หัวหน้าช่วยรู้เรื่องทั้งสี่เดินจร ไปก่อนซุมทหารเด้อ เพราะว่าซุมทหารนี่บ่สันทัดทางพะเนี่ยพ่อ แต่ก่อนมันเป็นป่าเป็นดง แล้วหารหัวบัดนี้หัวหน้าช่วยรู้เรื่องทั้งสี่เดินจร เลยไปตามขุนช่อนยังพลังขันตอนเมจังไปจับขุนช่อนได้อยู่หนองบัวจิตโลกหนองโซเขาเกินไปเมินเบาเรามา เทียนนำเพื่อสังฆะว่ากันถูกวันด้วย เด้บัดเนี่ยพ่อจับสร้างได้แล้วกลับคืนบ้าน เด้บัดเนี่ยกลับคืนซุมทหารนี่ยังนับบ่ทันฮอด เด้บัดเนี่ยพ่อจับสร้างได้แล้ว พ่อมาถึงหวยพบพญาจักรีสุรสีกับหมู่เด้บัดเนี่ย เอิ้นทับตามใต้ตู้ตามสนมุงกันอีพ่อเอ้ย หวยแห่งนั้นได้เรียกชื่อถือมา หวยทับท่านเขาจ๋าต่อมาทุกวันมื้อ จังได้เอิ้นว่าอำเภอหวยทับท่าน หวยทับท่านปัจจุบันอยู่นี่แม่แม่ นั่นละหวยทับท่านเขาจ๋าต่อมาทุกวันมื้อ จับสร้างได้แล้วเด้บัดเนี่ยใหญ่ จับสร้างได้แล้วกลับคืนมาถึงบ้าน บ้านกุดหวาย หรือว่าบ้านเมืองเต่าเด้บัดเนี่ยพ่อใหญ่ จับสร้างได้แล้วกลับคืนมาถึงบ้านเสียงสีสหายช่วยพญาจักรี เห็นเขาบัดนี้เห็นดาบเขาเสียงสีแขนอยู่แก่ฝาดอกอีพ่อเอ้ย มันบ่สวย บัดนี้ก็เลยขอเสี่ยวเจ้าของเด้อบัดเนี่ย ให้ขอสักเสียงดาบดวงนี้แหมพะนะมาคือดีเอากระรอกกระเด้แต่ว่าสั่นบัดเนี่ยพ่อ เอาละ กลับขึ้นมาถึงบ้านเสียงสีสหายช่วยมาเห็นดาบพอสวย แต่ว่ามันหากเขาได้ขอเจ้าเสี่ยวตน เสียงสีจนบ่ยอมให้บัดเนี่ยแม่ใหญ่ เสียงสีจนบ่ยอมให้ เพราะว่าเขาปานใดฟาดฟันเธอลอยทอนหนึ่งหมอ เอ้ย จักรีเอ้ย ดาบดวงนี้มันร้อนหมดคมสุกกระพองนั่นคือใส่ตั้งแต่นั้น เสียงสีก็เลยบอกพญาจักรีเด้บัดเนี่ย เฒ่าพ่อเฒ่าแม่ เสียงสีก็เลยบอกเสี่ยวเจ้าของบัดเนี่ย พ่อใหญ่ ป๊า เอาจังซี่สาแหม เสี่ยวเอ้ย หาเหล็กมาให้ท่านสิตีดาบหลวงพระขันพระนคร ดาบไม้ทำให้ไม้ ว่าแต่ยอแยงฟันให้ขาดตอนแสนตน กับพระจักรอีกไปเลย ผมมาให้ตามใจอยู่ทุกอย่าง คนมาจักแจ้งสร้างตามให้แจ้งให้ บัดนี้พ่อใหญ่แม่ใหญ่ฟังโท ผมสิอ่านประวัติฟังเสียงสีไหล พระจักรอีกคนเหล็กทรงเสนอตัวเดียวพอหลวง แต่ไม่เวลาแขนสาขา ต้องเสียงสร้างระหว่างทาง เอามาแต่เก็บเอียนสร้างคนนี้บัดเนี่ยพอ ขนมาให้เท่าเต่า หรือว่าสีขั้นเต่าผู้เดียวกันเด้อพอ อย่าจะสับสนเด้อ ขนมาให้เท่าเต่า เดี๋ยวบัดเนี่ย เดี๋ยวบัดนี้เท่าเสียงสี สีขั้นเต่าจังสั่ง ว่าให้ลูกถอนเท้า โอ้ย ไปตั้งดอกแกงเต่า ลำเต่าอยู่ทางไหนบ้านพอ โอ้ อยู่ทางพี้ ว่าให้ลูกถอนเท้าไปตั้งดอกแกงเต่า ลูกถอนเท้า ลูกเฒ่าเสียงสีนั้นมีชื่อผิดกันพะนะพอ หนึ่งว่านั้นเรียกชื่ออันสนอง สองแม่นพรสวรรค์ สามแม่นจันทร์ทองหาว สี่เฒ่าห้อยบุญสู้ ห้าเฒ่าหูสามแย หกเฒ่าเทบุญยัง ลูกเฒ่าเสียงสีหกคน แม่ใหญ่พากันไปติดตั้ง ทำเต่าที่ห้วยใหญ่ จังมีนางเก่าเว้ย จังมีนางเก่าเว้ย คนเอิ้นเรียกว่าเต่า เรื่องตีดาบ เพิ่นบัญญัติไว้คักอยู่เด้พ่อใหญ่ แม่เฒ่า เรื่องตีดาบเดือนเก้า ขึ้นหนึ่งค่ำปีมาเสง ขึ้นเดือนสามวันเพ็ญ ยังกระบวนโอ้ยเสร็จสิ้น พ่อใหญ่เอ้ย กินเวลานั้นได้หกเดือน ที่พ่อใหญ่ 15 วันล่วงไว้ โบราณเว้าดอกว่ากัน ถ้านับ พ.ศ. นั้น 2304 บัดเนี่ยใหญ่เฒ่า เหล็กทั้งเจ็ดแยงสร้าง เหล็กทั้งเจ็ดแยงสร้าง มาตีผ้าได้หนึ่งดวง พอเสียงสีตีเสร็จแล้ว เลยไปลองฟันไม้ดงลุงลมเป็นลาว ลองใกล้บ้านก็บ่ได้ บ่ได้ดาบมันแฮง เลยไปลองฟันไม้ดงลุงลมเป็นลาว ฟันเที่ยวเดียวนี่เข้าไปแสนต้นเต้าเหล็กไก่ พ่อใหญ่เอ้ย จังได้เรียกสวยนำว่าดงสะตาว เป็นภาษามาคดตกต่อมาเดี๋ยวนี้ ตาวนี่ค่อยฟันไม้สักดาตะลุยเดช มีพิเศษพิกาจังมาเอิ้นบอกว่าตาว แม่ใหญ่พ่อใหญ่เฒ่าเสียงสีสุกเงา กว่าสิเดชเจ้าดีเด็ด เอาขี้เป็ดมาสุกดาบจังดีดวงนั้น วิธีการของท่าน เอาขี้เป็ดเฮ็ดคอ คาถาบอกเสียงเงาสิขอเว้าสู่ฟัง ตั้งนะโมขึ้นสามจบเด้บัดเนี่ย พอเสียงสีเฮา ว่าอิมังสัจจวาจังอธิษฐามิ ทุติยัมปิอิมังสัจจวาจังอธิษฐามิ ตติยัมปิอิมังสัจจวาจังอธิษฐามิ มีสามบทเท่านี้ เสียงสีใส่เสกพระขัน บัดนี้ย่นย่อเด้บัดเนี่ย ก่อนแล้วมันยาวบัดเนี่ยพอ ตีดาบเสร็จเรียบร้อย สิไปให้ส่งสหาย สิไปฝากเสี่ยวพญาจักรี อยู่กรุงศรีอยุธยาบัดเนี่ยพอ แนวไปฝากเสี่ยวน่ะมีใบสามโค้ง อีกกับโค้งสามใบกับกะละมังฟอง อีกกับลืมสามบอง ก็สิแม่นกระบองหั่นล่ะเนาะ อีกกับลืมสามบอง คือกระบองสามเหลี่ยมว่าไว้ใบไม้ห่อขี้ยาง ลึงหนึ่งนั้นอ้างว่ามีอยู่เพียง 10 พะนะพอ จำไว้เด้อบัณฑิต ลุงขะลงถุงน้อง อันตะกุกตะกับนั่นคือเต่าสองตัว ค่อนเต่าไปฝากเสี่ยวนำ เต่าสองตัวไปฝากเสี่ยวพร้อม อันตะกุกตะกับนั่นคือเต่าสองตัว ส่วนละห้องละแหงสี่อันสิขอแจ้ง คือเนื้อกวางฟางแห้ง เขามาเป็นอันดันรวมกันเดี๋ยวนี้สี่พ่อใหญ่เอ๋ย วีระวัตระวังหา โอ้ยไปหน้าสิว่ายัง เขาพอคือน้ำเพิงหาบัง หายเดียวไปสงสัย เศร้าเขาเสียงสีค่อนไปฝากสนุนอเกิดแก้ว พอจะไปถึงแล้ว พระจักรีดอกยศใหญ่ เห็นเสี่ยวเจ้าของอยู่ในเวียงในวังย่านเด้บัดเนี่ย ย่านเสี่ยวเจ้าของ ตื่นเสี่ยวเจ้าของ ไปเห็นเสี่ยวเร็วแม่ใหญ่คัก เขาไปแต่ไกลไกล คนแต่ก่อนเนาะพอ บารมี แต่ก่อนนี่ถือบุญถือคุณ ตะหมอบตอกขาบัดเนี่ยพอ คันเขาไปแต่ไกลไกล ย้อนว่าตกเขามาย่านสีหน้ากะลานั้น กำว่า ของไปต้อน ค้อนเอาเตาไปต้อน ค้อนเอาดาบไปต้อน ยกถวายผู้คน พระจักรีศรีพัดว่าผู้ข้าเอ๋ย มอบให้แล้วเอาสา พญาถอยข้าน้อย พระคุณท่านบ่โกรธที่พระพอ เพราะพูดกันจังซี่มาตั้งแต่ใดๆ แต่นั้นเสียงสีได้นำบาทย่อถวาย อันเนี้ยพ่อใหญ่ พระจักรีบ่มีใบหรอก เขาจะไปว่าให้เสี่ยวเจ้าของได้เห็นดาบดวงเดียวเนี่ย เหล็กกับตังแจ้งเจ็ดแจ้งสร้าง ยังเห็นดาบดวงเดียว คิดเอาได้บัดเนี่ย พญาจักรี แต่นั้นเสียงสีได้นำดาบย่อถวาย พระจักรีบ่มีใบหรอก เขาจะไปว่า เฮ้ย สีเอ้ย สี ตะวัดเสี่ยวเจ้าของ เฮาหาเหล็กไปให้ เหล็กเอียนเป็นขนาด สั่งได้ดาบเพียงดวงเดียวเท่านี้ สั่งได้ดาบเพียงดวงเดียวเท่านี้ สั่งมาได้ดาบคนลาย พระจักรีพ่อใหญ่เอ๋ย ทำท่าทรงสิให้คิดว่าเสี่ยวบ่ถือสัตย์บัดเนี่ยแม่ ตะวัดเสี่ยวเจ้าของ สีเอ้ย สี ให้จักเหล็กมาแทนเฮาบ่เอาดอกเด้อท่าน ทางฝ่ายสีก็เลยตาม ย่านเสี่ยวเจ้าของบัดเนี่ยแม่ พญาบัดนี้เฒ่าพ่อสีเนี่ย ทางฝ่ายสีก็เลยตาม อันเอาเบาเบาโอ้ย โอ้ย โอ้ย บ่เป็นหยังดอก ข้าน้อยสิหาให้ดอกตอบแทนพะนะแม่ เฒ่าเสียงสี นึกขึ้นมาแล้วก็เขียนลากดาบศิลากลับแม่ พ่อพ่อขยับสิลงปาง ปราบสัตว์ทั้งเด้อเป็นบัน วิปัสสนามันหลายนี่แม่ แต่ว่าพญาเสี่ยวน่ะบ่เข้าใจ พ่อขยับสิลงปาง ปราสาทพังเด้อเป็นมัน ลิปะขันนังกา ว่าแต่งมันทั้งคู่ ไม่มันลุ่มบ่เป็นลาวเด้อ เพียงหลากเต้าทอมันหนังกำลังมุนทลาย แม่ใหญ่พระจักรีเห็นอยากได้ก็ตามอยากทันที ป๊าด ดาบบักสีมันดีปานนี้ตัว สัมพ่อมันได้ดวงเดียว จั่งได้ขึ้นได้บัดเนี่ย พ่อใหญ่พระจักรีเห็นบัดนี้อยากได้ก็ตามอยากทันที บัดนี้เฒ่าเสียงสี ย่านดาบ บัดนี้ย่านดาบหลุดถูกสหายทั้งน้อยใจ จั่งได้ย่อยนถิ่ม ดาบจิ้มนั้นลงจิ้ม ข้าสุขาเป็นสาใหญ่ พ่อเอ๋ย บ่แทงเหล็ก บ่แทงทอง มีน้ำขันเขาไว้ ไผก็รู้สู้บ่ไหว สัตว์มันจึงเรียกไปถูกทอง ทั้งน้องหลักแหน่พอสากัดเหล็ก สากัดทองดอกตอมาเด้อเดี๋ยวนี้ อยู่ในกรุงศรีกวางนครหลวงดอกเก่าเด้อน้อ พระจักรีของเฮาจั่งบ่ได้ดับใส่ดวงตาดอกเช่นนี้ ผู้ใดไปเที่ยวเมืองเขามาสิเห็นได้พอสากัดเหล็กกัดทอง ผมไปเบิ่งมาแล้ว แม่นอีหลี แม่นคือความขวัญลำเพิ่นแต่งไว้ พระจักรีของเฮาจั่งบ่ได้หลับใส่ดวงตาดอกเช่นนี้ ตอนเสียงสีกลับบ้าน บัดนี้คือนำเสี่ยวเจ้าของเด้อ พญาจักรีเฮาเนี่ย พอตอนเสียงสีกลับบ้าน พระจักรีจัดการขอตาตั้งให้เป็นใหญ่ เสนาทั้งสงสัยเสนอให้ดอกสงสาร หนังสือนั้นพอ คันบ่ได้สมท่านลูกประหลาด เมืองอุบลแต่ก่อนในเมืองพยัคฆ์เฮานี่ถูกต้อง จั่งใดเจ้าท่องได้มายาวกว่าดอกกระแดก ยาวปานนี้ข้อยก็อยากนอนก่อนข้อยอยาก เว้าเป็นขวัญลำกว่านี้มันจ้าง 30,000 ก็บ่คุ้มพอ เป็นหยังคักแม่ๆ ครับ เร็วหนังสือนั้นแม่ใหญ่พันบ่ได้สมทานอุปราชเมืองอุบล จักให้คนไปหาดอกส่ง มานี่นี่มาบ้านเมืองต่อเนี่ยมาส่งพญาศรีเฮาเนี่ย จักให้คนมาหาดอกส่งเสียงสีพุ่น เฒ่าเสียงสีก็เลยหมุนสาฝาบัง ดูสันเอ่ยคำก่อนพ่อเอ้ยพญาจักรี เห็นว่าเฒ่าเสียงสีล่ะเนี่ย ลุกอำนาจท่านจังจำโซ่ใส่ข้อ อุปราชเมืองอุบลสิจับเฒ่าเสียงสีบัดเนี่ย สั่งต่อ เฒ่าเสียงสีก็เลยจับผูกจ่อโซ่ใส่แขนขาผิดอาญา ทั้งสามจังได้จำบ่ตวนหา ตำรวจพาไว้สีนั้นเว้ยบ่หวั่นปล่อย เอาไปขังคุกตารางอยู่ในเมืองกรุงศรีเมืองเก่าแม่ คุกตารางอยู่แถวบ้านเฮาบ่มีดอกจักอย่าง ว่าจักรีของเฮาจังบ่ได้หักใส่หลวงตากับคนดี ในตอนนั้นสาวสำน้อยบอกกัน ป้าเฒ่าเสียงสีเป็นคนดี มีศีลมีธรรมมีวิชา คนเดียวก็รอดไปได้ เตรียมจะเข้ามากลับเล่าเนาะ พันเนาะ พันว่า สาวสำน้อยเสี่ยงกันชวนกัน ไป เฮาไปนำเฒ่าเสียงสีเถาะ พันว่า มีสาวบัว สาวข้า สาววง สาวไทย ทั้งสาวเสาก็ได้ไปด้วยหลวงปู่เฮา ไป นำเฒ่าเสียงสีตะล่อมตะล่อมไปเรื่อยๆ บัดเนี่ย พอไปฮอดแก่งคอยเฒ่าเสียงสีบัดเนี่ย ไปฮอดเถียงนานอกบ้านแก่งคอย เดี๋ยวนี้แต่ก่อนนี่บ่ทันเป็นแก่งคอยเด้ พอเป็นหมู่บ้านน้อยซื่อๆ เฒ่าเชียงศรีเลยสั่งผู้สาวส่ำน้อย ให้คอยพี่อย่าหนีเด้อ อีกสามวันสิมาเจอดอกเต้า คืนดอกนางห้อง ผู้สาวคล้องคอยถ้าบ่เห็นมากับเต้า สาวทั้งห้ากันฟังเฝ้าใจสมดอกคมแค้น แม่ใหญ่อุกหัวใจอ่อนย่างแค้น ย่านบ่เห็นเชียงศรี สาวทั้งห้าผัดให้พ่อใหญ่เฒ่า มักตั้งแต่มื้อนั้นเพิ่นจั่งได้ตั้งชื่อว่าแก่งคอย บอกไปสาวไห้ดอกต่อมา อำเภอแก่งคอย อำเภอเสาไห้ เชื่อมโยงกันมาแต่พุ่นนี่พอ แล้วบัดนี้ว่าแก่งคอยบอกไปสาวไห้ดอกต่อมา ส่วนเชียงศรีนั่นมาตำรวจพักผ้านอน บัดนี้แม่บ่ทันฮอดกรุงศรี ตกกลางคืน จั่งได้ห้วยคาถาโสกระเด็นหลุดได้ แล้วก็มันมาเฝ้ากลับคืนมาหาสาว เห็นกันแล้วเว้ยพญาเด้อ ข้ามวังโคคอยผาส่องบกส่องไส้ บกก็นั่งเลือกซื้อพญาไฟ บัดเนี่ยพอถ้าว่าคนจะเข้าไปบอกว่าตายบ่เหลืออะไร ก็แต่ก่อนมันกันดานเอาให้เสียสางสร้างเทียน สมัยรัชกาลที่ 5 เพิ่นจั่งได้มาเปลี่ยน เพราะมันเกิดร้อนไผข้ามได้แต่ตาย เปลี่ยนจากไฟนั้นได้มาสู่พญาเย็น ตอนกินคนไปทางทางรถไฟสมัยนั้น พ่อใหญ่เชียงศรีพาสาวดันม่อนธนาดอกมาทั่ว ข้ามภูข้ามเขาข้ามเขาข้ามดอนมาเรื่อยเรื่อย พอมาฮอดหนองบัว หนองบัววงบ้านหมอลำสุวรรณ บัดเนี่ยแม่ใหญ่ มีหนองน้ำอยู่ริมมูลเด้ บัดเนี่ยพอมาฮอดหนองบัว มื้อวันเพ็ญเดือน 9 เดือนแจ้งดอกผักนอน เดินแล่นบ้านมาหลายมื้อหลายคืนนี่ เดือนก็หายดี พอเดือนกูสิหาหม่องนอนหาหม่องม่วนกับผู้สาวสักหน่อยซุมนี่แล้วก็นะ พนักเขาเชียงศรีขึ้นเด้ บัดเนี่ยพ่อใหญ่ พอมาฮอดหนองบัว มื้อวันเพ็ญเดือน 9 เดือนแจ้งดอกผักนอน สาวสักหน่อยนอนหลับ บัดเนี่ยพ่อใหญ่ สาวสักหน่อยนอนหลับ เฒ่าเชียงศรีเปิด เฒ่าเชียงศรีเปิดซิ่นสาวสักหน่อย เฒ่าเชียงศรีเปิดเบิ่งกกข้างร้อนไว้นอนหงายแจ้งกระจ่าง แม่เอ้ยเบิ่งผู้ใดแอบมา หน้าสลุกขึ้นดอกขี้เขา พ่อใหญ่เฒ่า นับตั้งแต่มื้อนั้นเฒ่าเชียงศรี จึงเอานามบอกเล่าเรียกชื่อปรากฏตัวชื่อน้องบัว มึงจะไปออกสื่อมันพนังเนาะ ไป ชื่อน้องบัวเฮียจูนพะนะ เพราะว่าเอาขาจูนซื่อๆ เพิ่นก็ฮู้ดอก เว้าก็เว้าคักเว้าแน่ เว้าสะบัดหัวสั่นดึกๆๆๆ ด้วย ย่านบ่เข้าใจนำนี่ล่ะ ข้อยมันคนกำเว้าบ่อำคนซื่อ อีหลีเด้พ่อนั่นล่ะ แม่นบ่ล่ะ เอิ้นจั่งซั่นดีหรือบ่ ตะเก่าบ้านเจ้า แต่ก่อนแม่นๆ อยู่ เดี๋ยวนี้ลองไปถามเบิ่งซะแล้วอีพ่อ นี่ที่เขาว่าบ้านหนองบัวหีตูนน่ะ มึงสิได้ฝังไว้หั่นนู่นล่ะ น้ำเก่าเลยพ่อ แต่ว่าเดี๋ยวนี้เขาเจ้าว่ามันสกปรก เป็นคำหยาบ เขาเจ้าก็เลยบ่เอิ้นกัน แต่ว่าผมเป็นบ่าวสาวน้อย เป็นเด็กน้อย ผมได้ยินเพิ่นเอิ้นอยู่ ไป เฮาไปเที่ยวทางหนองบัววง หนองบัวที่ถึงเขาเจ้าเอิ้นดีๆ แหละพ่อ สมัยตะกี้ นั่นล่ะ พ่อใหญ่แม่ใหญ่ ซื้อหนองบัวขาตูนดอกต่อมาเดี๋ยวนี้ เฒ่าเชียงศรีนี่ก็ยังกลัวย่านเกรงกลัวนายตำรวจเด้ บัดเนี่ยแม่หนีเตลิดเปิดเปิงเลย บัดเนี่ยแม่บ่กลับคืนมาบ้านเมืองเก่าซ้ำเด้พ่อ นั่นล่ะ เฒ่าเชียงศรีนี่ก็เลยกลัวย่านเกรงกลัวนายตำรวจ เลยได้หนีบวชสร้างเป็นเจ้าจดน้ำ ตอนไปบวชนี่ซ้ำอยู่บ้านไหน บวชเจ้าฮู้จักบ่ ตอนไปบวชนี่ซ้ำอยู่บ้านไพขลา ชื่ออุปัฏฐาเฉย เปลี่ยนชื่อนำอีกซ้ำเด้ พ่อ บ่ชื่อว่าเฒ่าเชียงศรีซ้ำเด้ บัดเนี่ย ชื่ออุปัฏฐาเฉย มีคนไปมาเรื่อย เรื่องวิชามหาวิทย์ พูดถึงเดชดีเพิ่นมีลำบอกแก้วไก่ พระจักรีก็จั่งได้สืบหาเสี่ยว เที่ยวมายามแม่พ่อถามเขาหาทางใดก็บ่เห็นบ่เนายัง พระจักรีก็เลยตั้งให้ลูกเศร้าทีเฒ่าสีคอนเตา เป็นเจ้าพญาเมืองแทนพ่อ ส่วนผู้น้อยนั้นน้อพรสวรรค์นั้นใส่ให้ไปตั้งผูกแนว ผู้น้อยนี่ไปอยู่ไส ให้ไปอยู่บ้านห้วยแก้ว บ้านห้วยแก้วฮู้จักบ่พ่อ คืออำเภอรัตนบุรีเดี๋ยวนี้เด้อพ่อเด้อ ให้ไปอยู่บ้านห้วยแก้ว แล้วจึงเปลี่ยนรัตนะ ส่วนมาอนุชาซื่อจันทร์บ่คองหาว ให้เราไปครองบ้านเมืองเสียที่ละกูเด้นอ ส่วนเขาน้อยบุญสู้เมืองเกลือเสือบ่ที่ผมเว้าว่าเรามา พากันจำบ่เลยเจ้าสีกาพ่อแม่อีกเท่าหิวสามแม่อยู่ชุมพลที่ตั้งไปยังอยู่ฟัง ส่วนเฒ่าแผ่บุญยังพ่อใหญ่ลาวไปอยู่พุ้น รวมกลุ่มดอกสุมแสงอยู่ท่าตุ้มเด้อ คนได้จื่อเอาเลยมาเว้า พ่อใหญ่แม่ใหญ่ผู้ฟังลำเอ๋ย ลำมานั้นบ่แม่นเดาเรื่อง เอาตำราดอกมาว่า เปิดตำราว่ากันพอ เปิดตำราว่ากันพอ ว่าคันเห็นแล้วแม่นจังจาศรัทธา ลำได้ผมผู้เดียวเด้อ ก่อนลำก่อนนี้ คันแม่นผู้มีลำอีกที่สองเนี่ยแม่นลูกศิษย์ผมแค่นั้นล่ะ ก่อนลำนี่มีเท่านั้นนะ เอาลงไปซะก่อน เพราะมันโดดเนาะ ายออกพุ้นเด้ โอ้ พ่อใหญ่ศรีฮอดเมี่ยงเตาไปติ มาฮอดจนว่าลาวบ่เข้าวัด ลาวหนีไปบวชจังหวัดอื่น ไปสร้างอยู่รัตนพุ้น ลาวก็ใส่ชื่อรัตนา แต่กี้เอิ้นบ้านห้วยแก้ว แล้วหนีจากบ้านห้วยแก้ว ลาวก็เลยก่อนสิหนี ลาวเลยใส่ชื่อว่ารัตนา ออกจากรัตนาแล้ว ลาวจั่งเอาไปอยู่ท่าตูมพุ้นแล้ว ลาวบ่ได้มาดอก แต่ว่าลาวตายใส ลาวบ่ฮู้ เอาเด้ นั่นมียายเหรอวะเนี่ย ฮะ โอ้ย อยากลำผีฟ้า อยากเบิ่งผีฟ้าพะนะ อ๋อ เคยเห็นอยู่ เคยเห็นแล้วมันจะอยากเบิ่งเนาะพ่อเนาะ แต่มันฟังแขนๆ คักเนาะนี่เนาะ เนาะ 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 มันโพดซะเนาะ เอาบ่น้อยบ่หลาย หนีบ่เบิดส่ำนี้ โสดลมหนาวซอยกัน โตลมหนาวซอยกัน พ่อเจ้าอย่าฟ้าวไปใส โอ้ บัดยกหลังก่อน ให้ข่อยลงยกนี้จักบาทซะก่อน ข่อยสิเอามุกเต้นมาให้เบิ่ง เอามาให้ผู้มักเพลงนั่นดอก หมอลำเพลงก็มี หมอลำกลอนก็มี ตอนนี้เอาแม่มันซะก่อน ซั่นดอก ข่อยว่าน่ะ ก็ได้ เดิกเอ้ยเดิก เดิกพอหลับพอนอน เดิกเอ้ยเดิก เดิกพอหลับพอนอน ได้ยินกาเว้าวอน จับเดียวค้อนใบเดียว ไปคิดฮอดยัง โอละนอ คนฟัง เอาอันนี้จะมาเดิกเร็วไว้กะเดิกมาเร็วไว้เด้อ เร็วไว้กะเดิกมาเร็วไว้กะลาสามกะจิเว้ยคุณเจ้ากะจิไว้อยากจะฟังเด้อเจ้าคุณพอสักทางฟังเด้อเจ้าเบาเนาะจะจิลำเอาละคะแนนทางไหนไม่มา เอาละคะแนนทางไหนไม่มา นี่ละมันสมสมบัติได้รับดี ขึ้นมาบนเวทียืนตรงองค์อาจ บ่มีทางตะขยะอึดอัดอัดต่ำมาว่าตรงรักมันในแก่งเกินมา เดี๋ยวดูสมรู้ถ้าไม่ลงใจดูเจอที่เกิดแต่ถึงนักเล่าเลยก่อน สิมาแข่งมาออกมาโจมมาตี ขึ้นมาบนเวทีเดียวตุ้มดูได้ จังลอยขึ้นก่อนอย่าไปแสบออกตับอย่าไปเอาทางทางทางก่อนไม่รู้ บอกให้คุณนั้นคงจะทรงงานกับคนที่มีแม่น้องของเราบอก มีแม่น้องของเราบอก เอาเจ้าเอาไปขัดน้ำเต็มตา เอาเจ้าเอาไปขัดน้ำเต็มตา สูงว่าเจ้านี่ก็บอกได้ว่าหันสงสารเหมือนจะให้ถูกกินเดินกันมาเดินกัน จำเลยจำ เพราะว่าแต่สิ่งใหญ่จะให้ต่อผู้เขา เป็นเซลว่าตัวเขาไปกว่าคนดอก เพราะจำเดี๋ยวแต่จะสอนน่าจะบอกสีหน้าสีตาเสียสักทีหน้าสดหน้าเป็นไง เพราะเขานั้นขี่ไกลหน้ารถคู่กัน ทำไปไปไปมาระหว่างช่วงสู้ตา ถ้ายังไม่กล้าแต่จะให้เป็นคนอยากให้ลงไปคนละสายเดียวก็มี มันถูกสิแม่แต่ก็รถถึงถึงตา หรืออีหมูอีหมาเสียมันระยะ เราหลักก็ดูโคราชเราปลูกเจอกันมาให้เราไปเดินดูสิเด็กดี สู่วันนั้นดีเด็กมาพอตุลา ต่างกันลำมีต่างกันมาคนไหน โอ้แล้วคนก่อนตายก็ลำดีนัว โอ้แล้วคนนักก่อนลำแล้วก็คือคนตลาดไอ้กันสื่อเสียงดัง อ้าว เดี๋ยวก็ได้ให้เจ้าเขาหันเขาแม่นบ่ เจ้ากะนำเขามา ข่อยกะนำเขามา เว้าว่าสั่นปั๊บปั๊บเนาะ แม่ใหญ่เฒ่า เจ้าจื่อได้บ่ ว่าพ่อใหญ่เสี้ยงสีไปสร้างไสแน่ว่านะ สร้างก็ว่าสร้างบ่อื่นบ่ไกลล่ะ สร้างอยู่ใกล้ๆบ้านเฮานี่ล่ะว่าซั่นล่ะ เอาหลายหม่องหลายบ่อน ข่อยก็บ่ว่าเจ้าดอก บาดนี้สร้างบ่เป็นการนำบ่เป็นประโยชน์แม่นบ่ บาดนี้ความเบาเด่นเสียสร้างก็บ่พอ ไล่กะท้อบ่คือไล่กะตา ข่อยกับเจ้าจะมาหันหน้าเข้าหากันซะก่อน บาดเดียวบ่ว่าซั่น เจ้าก็เว้าว่าซั่น ข่อยก็เว้าว่าซั่น ว่าจักว่าไผอยู่ไส ไผกินไส เป็นจั่งใด บ้านเมืองเมืองฝายอยู่จั่งใด เจ้าก็เว้าไป ลืมฮอดบอกบ้านแม่เฒ่าพ่อเปียงเป็นซั่นเฒ่าแล้ว พากันเป็นบ้าบาดนี้ เฒ่านี้ก็รับเอาโพดด้วยเด้อ เพราะบ้านอยู่ไสก็เลยบ่บอกสู่เพิ่นฟัง บ้านเจ้าอยู่หม่องใด ว่าซั่นแหม ไก่เพิ่นฮู้หม่องไปหม่องมาแน่แม่ เพราะฉะนั้นเอา บาดนี้เจ้าบ่เว้า ข่อยเว้าเอง ว่าข่อยอยู่ไส ข่อยก็สิเว้าแบบนะโม เจ้าแบบตัสสะเด้อ เว้าแบบนะโม ข่อยสิเว้าแบบตัสสะ ว่าข่อยอยู่บ้านใด เมืองใด จังหวัดใด อำเภอหยัง เพราะฉะนั้นข่อยอยู่ไกลพ่อใหญ่ ข่อยอยู่บ้านหนองบัววง สมัยแต่ก่อนนี่ดี ข่อยอยู่บ้านหนองดู ตำบลช่องแมว แดนตะแดนกันแถวเขตลำปลายมาศ ขึ้นจังหวัดโคราชราชสีมา ทั้งประหยัดโยคะ สามใบหายปวด ชุมพวกนั้นสิบอกอ้ายพี่อำเภอ ให้เจ้าจำไว้เดินไปมาหาเอ ญาติน้องก็แม่ก็ยังอยู่สุขี ยังคอยสุขสบายทุกตาทุกหน้า แต่ก่อนสาวน้องลาเป็นสุขเกกาบนพันตันยาของไปจักเนื้อ นั่นเว้ามาแต่ต้องมาเป็นหนุ่มเป็นสาว เดี๋ยวนี้ตกถึงข้าวจากพ่อจากแม่ อยากรอคอยฟังก่อนพี่น้องทุกคน ทุกมื้อนี้เพิ่นเป็นงานกุศลทำบุญบัดนี้ รักษาดอกถึงไปไม่หลายหลัง ทั้งผู้ใหญ่บ้านผู้ผู้ฟ้าทำได้หลัง มาฮอดแล้วมานั่งจดจ่อรอดู คอยฟัง หูขวัญเด้อพ่อแม่ อย่าสิเห็นตั้งแต่องค์ถูกนินทา ฉันนี่ล่ะพ่อใหญ่ ฉันชื่อสุวรรณาปากคนสมบูรณ์ เดี๋ยวนี้ใหญ่มาอยู่บ้านหนองบัววง จังว่า เข้าใจเด้อ เว้าย่อๆ ซะนี่ล่ะ บ้านหนองบัวหินทุน คือบ่รับบุญจักว่าล่ะ แต่ว่าเดี๋ยวนี้มันบ่แม่นซั่นพอ มันมีผู้สาวมาสองสามคน มีสาวบัว สาวลง สาวไข่ สาวบัวมาตายอยู่ท่าหนองบัว เพราะว่าท้าวศรีคอนเตาลักหนีจาก เลยตายอยู่ท่าหนองบัว บัดนี้สาวลงมาตายอยู่บ้านหนองวง ท่าหนองวง สิไปจังใดมาจังใด ไปบ่ถึงทาง บ่ฮู้ที่ฮู้ทาง บ่แม่นบ้านเจ้าของ ก็เพราะว่ามาจากแก่งคอยพุ้น เลยมาตายอยู่ท่าหนองบัว เลยมาตายอยู่บ้านท่าหนองวง ก็เลยเอิ้นว่าบ้านหนองบัววงเชื่อมกัน นี่ล่ะ มันจะเปลี่ยนออกจากบ้านหนองบัวหินปูนมาเป็นบ้านหนองบัววง อันนั้นตูนดูๆ นั่นเดียวกับปั้นสินน้ำเอาบาดเนี่ย เอา ว่าจะนั่นเว้าสู่กันฟัง บ้านหนองบัววง เดี๋ยวนี้ตำบลหยัง ตำบลเทศบาลหนองบัววง อำเภอเด อำเภอรัตนชัย จังหวัดเด จังหวัดนครราชสีมาคือเก่าล่ะพ่อใหญ่ เพราะว่าข้อยเป็นคนโคราช โคราชกันเองเด บ้านฉันอยู่โคราช โคราชกันเอง แต่เกรงใจกัน เดินสวนกันก็ว่าก็ฟังว่ามันเพราะอยู่ไอ้นั่น ยังไงยังไงบ้านฉันก็ไม่อดอยากแนวกิน มีข้าวกิน มีดินอยู่ มีรูดังเป็นอันใจได้ ไอ้นายบุญจันทร์สิไปดังจักรูสักรูไหมเราไอ้นาย นั่นสั่นแล้วมึงก็ไปสั่นว่า เที่ยวโคราชกัน เที่ยวโคราชกัน จะลำเปิดจะไปดูพิมาย พิมายแล้วก็มีไซงาม ไซงามนี่จะนำกันใหญ่ หาฝอยแล้วก็หอมภรรยา เข้าท่าหน้าดูเป็นลำแหน่ง เข้าท่าหน้าดูเป็นลำดี แล้วใจพ่อใหญ่มันคือความบอกความเขาอยู่แค่เดียว โอ้ย ผู้เฒ่าบ่ได้ฟังลำจักเทื่อ มันเงือกหน้าเงือกหลัง เอาบ่เป็นหยัง เงือกบ่เป็นเงือกสั้น เงือกเบิ่ง รุ่นใหญ่ปานนี้จังใดมันก็ลำมีศิลป์อยู่แน่อยู่ล่ะ พอแต่ว่าสิเตลิดเปิดเปิงคือเด็กน้อยก็เป็นไปบ่ได้ บัดนี้แม่นบ้านหนองบัววง บ้านข่อยบ้านอยู่ ลูกผัวครัวข้างเป็นใด ลูกผัวครัวข้างเขาจัน คันใหญ่ปานนี้ข่อยบ่ทันมีผัวก็เอาข่อยไปแลกกับผู้โลด เอาข่อยไปขาใส่ข้าวเขียวโลด อันนั้นก็บ่แม่นดอกว่า มีแล้วแม่ใหญ่เจ้ากินข้าวติแม่ โอ้ย กินซะ กินแล้วก็มานั่งฮ้องไห้ให้หมู่เบิ่งบาดนี้ เว้าฮอดบ่ค่อยแม่นจังได๋เสียน้ำตาลอยๆ บาดนี้ ผู้เฒ่าใจน้อยจังว่าล่ะเนาะ บาดนี้ พออยู่ไปอยู่มาก็เลยมาเจ็บมาเป็นมาล้มมาป่วยซะละ ก็ว่าสิบ่รอดบ่เหลือล่ะ สิลาจากโลกนี้ไปเพราะแฮงเหล่านั้นใจคิดว่าก็ได้ ก็เลยมาบาบวช บวชแล้วผัดช่วงผัดดีผัดช่วงผัดเซา ผัดเซาไปดีมาสำหรับบาดนี้คันมาแล้วผัดอยู่มาอีกพ่อบ้าน พ่อบ้านผัดมาเป็นแทนเฒ่าบ่ คนเป็นตาตายบ่ตายเนี่ย คนบ่เป็นตาตายผัดตายเนี่ย พอดีละแม่ใหญ่บาดเนี่ย น้องสาวหล่า วันนี้พี่อ้ายพวกเจ้าก็เลยตายมานี่เนี่ย ท่านตายแล้ว แล้วพี่ก็เลยลาออกจากผ้าขาวมาอยู่บ้านอยู่เรือนนำลูกนำซาน บาดนี้ลูกหลานก็ว่าว่าสิแม่ใหญ่พะนะ เจ้ากะลำอีกซะเป็นหยังพะนะว่า มาเป็นแม่พิมพ์ให้หมู่ลูกหมู่เต้าเนี่ยเป็นหยังพะนะ ก็เลยอดบ่ได้ก็เลยมาซอยลูกซอยเต้า ก็เลยร้องเลยลำเข้ามาต่อ บาดนี้ก็เลยได้เป็นหมอลำต่อเข้ามาอีก บาดนี้เฮ็ดจังใดบ่เป็น พอกำบ่เบิดมันต้องสู้เด้พอ ผู้กำเบิดแม่นผู้ตายพุ้นเด้พอ เขาเจ้าเบิดบุญเบิดกรรมกะแม่น เพราะฉะนั้นเฮานี่กำบ่เบิดเฮาก็ต้องสู้ต่อไปจังซี่ล่ะ เอาละ วันนั้นมันบ้านอยู่โอนอนลูกผัวครัวข้างตายจากกันไป เดี๋ยวนี้สิเอาอีกบ่ผัวนะ พะนะว่า โอ้ย ก็มีผู้เว้าก็สิเว้าอยู่นั่นล่ะ โอ้ย ก็เอาแล้ว เอาแล้ว โอ้ย เฒ่าส่ำนี้แล้วมันอยู่นำกันส่ำลิงหยมงามม่วงรวมสิเบิ่ง ว่ายังบักใดเป็นอีใดเนี่ยแล้วมันสิเป็นหยังเนี่ย มันสินุ่งห่อสินเนี่ยเขาบ่จักแล้ว ผัวก็สิเฮ็ดจังใดเนี่ยสิเฮ็ดจังใดเขาบ่จัก ว่าได้ว่าก็มาผัวว่ามันสินุ่ง พูด ถูกใจ ทำไปเลย 1,000 ถูกใจ เอามาเลย ไม่เป็นไร เฒ่ารุ่นนี้แม่ เฒ่ารุ่นนี้แม่ ถ้าจะไปดูดนมเนี่ย หานมเนี่ย ค่าเขียวนี่ อันนั้นก็เรียกว่าเว้าเล่นดอก เฒ่ารุ่นนี้แล้ว เฮ็ดจังใดบ่เป็นดอก แม่ใหญ่ตายเองดอก เออ ตายเองบ่ต้องมาห่วงนำว่าสิคิดพ้อแนวนั้นมื้อนี้ เอาปีชาติหน้าซะก่อนเนาะหลานเนาะ คันชาตินี้ขอจบไปเพียงนี้ซะก่อนซั่นดอก แต่ว่าคันมีผู้บ่หลอนก็สิหลอนอยู่เด้ ปากนี่เนี่ยปาก เออ เว้าไปซั่นแหละ บัดนี้ เอา บัดนี้ข้อยกับเจ้าเว้ากันแล้ว เจ้าอยู่บ้านหนองเฮีย ข้อยสิบอกให้โลดดอกมะชา คันเจ้าสิมาบอกอีกอยู่น่ะ บ้านหนองเฮีย ตำบลคูสวนแตง มีเมียแล้ว แม่เฒ่าอยู่นำ ลูกสาวสอง เมียมันชื่อว่าอีหนอมเนี่ย ย่านบ่ได้โฆษณาเนาะแม่ เอาฟังว่าสิเว้าบอกบ่ได้ บ่เว้าเที่ยเลย หวงฮอดชื่อเมียพุ้นติ เอาเมีย เอาบ่ถืกสโลกคือสิตายนี่เว้ย ไผว่าแม่มัน ไผว่าแม่มันมาจันหนอมเอา มันคือบ่ว่าจันวันเอา เอา บ่ต้องจันวัน เพราะว่าข้อยชื่อวัน เจ้าก็ต้องเป็น ข้อยต้องเป็นวัน เจ้าต้องเป็นจันวัน จัน จันวัน ไอ้บอกหัวมึงว่าหนอมจันนะ ว่ามันโกงกันจังเนาะ แม่นบ่พ่อใหญ่ มึงก็ต้องวันจันทร์ จันทร์วันหนึ่งตัว ลูกออกมาก็บักผู้ชายก็ได้ชื่อว่าบักสุพรรณซั่นตัว มึงคงแม่มันหนึ่งตัว อีแม่หญิงออกมาก็ชื่อว่าอีสุบรรณ ลูกบักบุญจันทร์ซั่นตัว คงอีหนอมจังได๋ เอา อันนั้นหนอมเอ้ย หนอม นอนหลับดีเด้อหล่าเด้อ มื้อนี้ละมื้อแม่สิเมี้ยนผัวมึงบาดเนี่ย เออ จงอดเอาจักหน่อย บาดนี้บ่เป็นหยัง อันนี้ข้อยกับเจ้าเว้าว่าจะสิช่วยกัน เออ อยู่บ้านใดเมืองใดเข้าใจกันดี แนวพ่อใหญ่เนาะ บัดนี้เอาซี่ซะ บ่เล่นบ่หัวก็มี บ่อีหลีก็ได้ แม่นบ่ บ่งั้นก็ได้ ทั้งเพชรทั้งเตย ข้อยก็เพราะข้อย เจ้าก็เพราะเจ้า ขึ้นมาทั้งนั้นน้องเอ้ย บ่มีหม่องเบิ่ง เซ็งเซ็งซังซะ ปานแฮงเมาข่อย จักสิเฮ็ดจั่งใด แต่ว่าคันรุ่นนี้เบิดแล้ว บ่มีหมอลำกลอนให้ฟังเด้ เออ ก็สิมีแต่พวกมาว่านั่นล่ะ ขอสาวเฒ่านี้ เออ ก็สิขอโน่นขอนี่เป็นธรรมดา คนสมัยใหม่ปากแตกไปกับเจ้าจะหันหน้าขอใส่กัน เอาสิซะเนาะบ่ สมมุติว่าเจ้าเป็นหมอลำบุญจันทร์เนาะพ่อเนาะ ข้อยกับเจ้าเอากันเนาะ กินเนี่ยล่ะเขาให้สมัครเขาสั่งสบาให้เป็นผัวอัน สมมุติข้อยกับเจ้าคือผัวกับเมียกัน สมมุติ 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 บาดนี้คันบ่สมมุติบ่รู้จักนี่จักคอง นี่ 12 คอง 14 หีบ นี่คองแก้ม หีบบ้านคองเมีย หีบผัวคองเมีย เพราะฉะนั้นเพิ่นจั่งเอิ้นว่าหีบ หีบกับคองมันอยู่นำกัน เพิ่นว่าเอิ้นว่าหีบ 12 คอง 14 หีบ นี่คองแก้ม ข้อยกับเจ้าคือผัวกับเมียกัน ผัวเมียมันนำกัน มีหยังแน่ บ่แม่นในบาปแต่แต่นี้ก็ได้ ผัวเมียมันนำกันแม่นหยังแน่ บ่แม่นบักแต่แหว่แต่แนวนั้นกะอย่างเดียว ผัวเมียนี่บ่แม่นแต่นอนนำ บ่แม่นกำแต่สองหนอเต้าตาหน้าบ้อง ต้องได้ครองศีลห้าภาวนาศีลแปด จันเอ้ย จันเจ้าเป็นผัว เจ้ามุดน้ำอย่าได้เฮ็ดก้นฟู เด้อจัน เจ้าเป็นผัวมุดน้ำอย่าได้เฮ็ดก้นฟู ข้อยเป็นเมียข้อยจกฮู ข้อยบ่เฮ็ดแขนสั้น ผัวเมียกันแต่เจ้า กินซะพอกินซะ เจ้าอย่ามาเลี้ยงข้อยคักหลาย ข้อยบ่หนีไปไสดอก ข้อยสิอยู่นี่น่ะ เออ กินไปนำฟังไปนำก็ได้ดอกเว้ย ข้อยก็บ่ได้จ่มอยู่ผู้เดียวดอกเฮ้อ นี่ล่ะจดได้แล้วยังมาเอาค้างไว้คาซ้อนอยู่เนี่ย มันสิหัวเจ้าของ ผัวเมียนี่บ่แม่นแต่นอนนำ บ่แม่นกับแต่สองเนาะเต้าตาหน้ามอง ต้องฮู้ครองศีลห้าภาวนาศีลแปดเด้อจันเอ้ย เจ้าเป็นผัวมุดน้ำอย่าได้เฮ็ดก้นฟู ข้อยเป็นเมียจกฮู ข้อยบ่เฮ็ดแขนสั้น ผัวเมียกันให้เจ้าเว้าคล่องคล่องเด้อจันเอ้ย คันเจ้ามีลูกมีเมีย คันข้อยมีลูกมีผัว มือเบื้องซ้ายอย่าไปเหยียบใส่ผัว มือเบื้องขวาอย่าไปเหยียบใส่น้อง ปองดองให้มันคล่องจันเอ้ย จันผัวอีวันแม่ หากิน หากินล่ะ หากิน ผู้เฒ่า ผู้เฒ่าว่าหากินไปตามภาษาศาสตร์ไปซะละ บัดนี้ก็ว่าสิซะ เฒ่าจันเอ้ย ยามกินข้าวให้สามีกินก่อนเด้อผัวเด้อ เด้อบักผัว โอ้ย มึงมาตอนงอกๆๆ หาหยังเปียงบ่คัก เออ ขอที่ดีแม่ ยามกินข้าวสามีกินก่อน ได้สามคำก่อน จั่งลงจำว่าคำผัว ยามนอนนั่งให้ต่อตื่นก่อนนอนลุ้นเด้อนางดอ ยามนอนนั้นให้ตื่นก่อนนอนลุน เสื้อและผ้าอย่าได้พลาดปนกัน เป็นของไผของมันอย่าสับปนกันได้ บัดเวลาจับใส่สิจับหมายได้ง่าย ของผู้ชายเอาไว้นี่ ของผู้หญิงเอาไว้หั่น อย่ามาตัวเปลือกคน บาดนี้ข้อยกับเจ้าได้เป็นผัวเป็นเมียกันแล้ว บาดนี้ลูกเต้าเกิดมา ข้อยย่อเด้นี่ ข้อยย่อ ข้อยสิย่อ ลูกเต้าเกิดขึ้นมาแล้ว บาดนี้เจ้าก็ดูแลลูกผู้หญิง ข้อยสิดูแลลูกผู้ชาย คันลูกผู้ชายมันดื้อให้แม่หญิงสอนให้แม่มันเว้า คันลูกแม่หญิงบ่ดีก็ให้พ่อมันโบก มันจั่งย้านไปสะดวก บาดนี้เฒ่าเอ้ย จันเอ้ย มีลูกแล้วนำกันแม่นบ่ บาดเนี่ย เพิ่นว่ามีลูกแล้วอย่ามีใจหนึ่ง อย่ามีใจสอง เกิดเป็นลูกคนแล้วเด้อเฒ่าเอ้ย เพิ่นว่าเป็นไส้นี่ไส้ดีเส้นซาเด้อหล่าเด้อ แม่เด้อเนี่ย จันแม่เด้อเนี่ย สอนบอกลูกจันนี่ล่ะ บ่เป็นหยัง บ่เป็นหยัง พ่อใหญ่ กิน กิน มีสามเฒ่าเท่านั้นล่ะ กิน กินแล้วก็พากันฮู้จักหม่องเหี่ยวเนี่ยล่ะ พากันเหี่ยวหดขา เซามักแอ่วหมอแคนแล้วเหรอ แม่นบ่อา เซามักแอ่วหมอแคนแล้วติ ท่านเดียวว่าบ่ฟังมาจั่งใด๋ก่อนท่านนะ แต่ยังว่าเซามักแอ่วหมอแคนลงไป ติ อา บ่เป็นหยัง บัดนี้ข้อยสิเว้าต่อเรื่องของข้อยบัดเนี่ย เฒ่าเอ้ย เฒ่า เพิ่นว่าก่อนสิเอาเมียซ้อน เจ้าเบิ่งมันมันคักเด้อบักหล่า ซะเด้แม่สอน เพิ่นว่าเป็นไส้นี่ต้องไส้ดีเส้นซา ไปหน้าแถมยกฟ้า จั่งย่อย่องเอิ้นว่าไส้ จันเอ้ย เพิ่นว่าไส้ไส้นี่อย่าเป็นไส้แกมหินแห่เด้อหล่าเด้อ แม่เด้บอก เพิ่นว่าไส้ไส้นี่อย่าเป็นไส้แกมหินแห่ เพิ่นว่าเป็นไส้นี่ไส้ดีเส้นซา เพิ่นว่าแห่มันมีหลาย ขี้ดินทรายซื่อๆ ต่างหากเด้ คันมีหินแห่นำก็เว้ายาก ปากมัน เพิ่นว่าเป็นไส้นี่อย่าเป็นไส้แกมหินแห่ แต่ว่าแห่มันมีแห่ดีเด้อหล่าเด้อ แห่นี่แห่ไส้มีสามอย่าง หนึ่ง แห่พวกเจ้าไปไส อายุพวกเจ้า 13 14 ปี แห่ไปเข้าวัดเข้าวา แม่นบ่ล่ะ บวชเป็นเณรให้เจ้าฮู้จักนะ บวชเป็นพระให้เจ้าฮู้จักโม ใหญ่เป็นตนเป็นโตให้ฮู้พ่อฮู้แม่ นี่แห่หนึ่ง แห่สอง แห่พวกเจ้าไปไส แห่สอง แห่พวกเจ้าไปเอาลูกเอาเมีย แห่สาม แห่พวกเจ้าไปไส แห่สาม ยามจะมรณะเมียนตายเป็นผีหนีเป็นเพิ่น มีแต่ญาติพี่น้องสิได้ผูกผูกเอิ้น สิได้ผูกผูกเอิ้นนำเจ้าว่าแห่สาม เว้างามๆ เด้อหล่า ฟังสาแม่สิบอก แห่เข้าผีป่าช้า บัดยามล้มว่าแก่ตาย จันเอ้ย ก่อนเจ้าเมียซ้อนให้เจ้าเบิ่งให้มันคักเด้อบักหล่า ก่อนเจ้าเมียซ้อนเจ้าเบิ่งให้มันคัก หญิงก็มีหลาย หญิงเฮ็ดเฒ่าพ่อ หญิงได้หนีคิดหน้า ผมแดงทั้งหน้าผาก จั่งว่าหญิงชาตินั้น มันหญิงมารศาสนา บัดมันย่างมันเป็นสีสาสาง บัดมันไปมันเป็นสีกลมๆ โคขาสีกว้างๆ เอาตีนกว้างธรณี นั่นล่ะหญิงอัปปียาเสามันมาสอน เฒ่าเอ้ย หญิงได้อูทูหน้า น้ำหมาสอนยาก อย่าเอาเด้อ หญิงได้อูทูหน้า น้ำหมาสอนยาก ปากขึ้นมีแต่ปล่อย โอ้ย เสียงตำสากุล พ่อใหญ่ หญิงได้ซ้อมร้องหน้า หูตาบ่ปลอดโปร่ง อย่าเอาเด้อ หญิงได้ซ้อมร้องหน้า หูตาบ่ปลอดโปร่ง หญิงนี่นักเว้าเกินในชาวบ้านกะเพิ่นซัง น้องเอ้ย หญิงได้หน้าปากกว้างสีสกปรกคือลิงโขกกะอย่าเอาเด้อ หญิงได้หน้าปากกว้างสีสกปรกคือลิงโขก ปากมันสียุ่มๆ บัดยามฮ้ายบ่เบิ่งไผ มักคำนี้ล่ะ มักหม่องนี้แม่นบ่ ปากมันสียุ่มๆ ยามฮ้ายบ่เบิ่งไผ หญิงที่ดีก็มีไว้ ในอันบ่ดีเอาไว้หั่นซะก่อน หญิงที่ดีก็มีไว้ ในตำราเพิ่นกะกล่าว เจ้าเป็นบ่าว แม่เป็นสาว แม่สิสอนบอกให้ บุญจันทร์น้อย โอ้ บุญจันทร์เฒ่าให้เก่ง แต่สิว่าน้อยมันก็บ่น้อยแล้วล่ะ มันก็ เว้ย หัวก็เซาไก่บ่เฮียนผมแม่เนาะ ซ่างเป็นบุญจันทร์น้อย เอาหน่อยต่อจักบาทก่อนเจอเอา ญิงที่ดีก็มีไว้ในตำราเพิ่นกะกล่าว ญิงได้ตีนมือสวยสูงข้างได้ส่วนได้เอาเด้อ เด้อ ดี ใครก็อีหนอมอย่างนี้ล่ะ บ่ว่าแต่ผัวเขาเนาะ เอาอันเมียเขามาเล่นนำ อ้าว เจ้าลำไปเจ้าก็สิได้เอาเงินหมู่นี่รวมไปให้อีหนอมใช้ ต้องเอามันมาใช้การนำจักหน่อยนะแม่ แม่นบ่เจ้าว่า นั่นแหล้ว ญิงได้ตีนมือสวยสูงข้างได้ส่วน ปากมันเบากะม่วน ก่อนสิไปจังซี่มันหวงแน่แล้วจังกา อันว่าญิงแนวนั้นสามอำเภอมันหายาก ไผได้เข้าอยู่ซ้อนปานได้ส่งเพิ่นปัญญา นั่งค้ำค้างอยู่นี่กะเบิ่งเนี่ยเป็นหยังเนี่ย เอเล่ทองพุ่งหลวงอุบาทนี่กะดีเด้บาดเนี่ย เอเล่ทองพุ่งหลวงอุบาท แต่ว่าสมบูรณ์หายจะบุญเจ้ากา เดี๋ยวนี้ลมดีๆ เด้ว่าตะลอนตะแคงลงกดปูปาดปูปาดของมัน ไม่แม่นเขาเอิ้นเนาะ ข้อยฮู้อยู่เนาะ พวกมื้อนี้ลมลมดีกว่าบักจัน เจ้าอยากลองเบิ่งบ่ ไว้นอนตะแคงลงสูงดาบเอิ้นจังหน่อยปานของลอยน้ำละไป เจ้าเอาขาถิ่มใส่ก็ตกแตกปาดโลดนั่นสิยากอีหยัง คนเดเซแม่เนาะ นั่นล่ะเอเล่ เอเล่ตองผู้หลวงองค์บาท แต่ว่าสมองค์ใหม่กับบุญเจ้าหากมี ยิ่งได้สูงพ่อเพียงขาวเหลืองสีสักหน่อย ไผได้เข้าอยู่ซ้อน ปานได้สนเพิงพยาน นี่เพิ่นว่ามันดี งูมาหาอีบ่ดี ก่อนคือเห็นหลานเนี่ยบัดเนี่ย อีอยู่บ้านเนาะ นั่นบ่ดีบ่ดี อยากจะว่ามันเป็นได้ก็สิเว้าสู่ฟังดอก เพิ่นว่ายิ่งบ่ดีก็มีไว้ในตำรา เพิ่นก็กล่าวเด้อท้าวเด้อบาดหญ้า เพิ่นว่าจังใด เพิ่นว่ายิ่งนี่ คิงเงี้ยวเงียนตาโปหลังโกง ฟังเด้อ คิงเงี้ยวเงียนตาโปหลังโกง ดาบตรงต้นขาสั่นบ่เคิงคิง อย่ามาเว้านำบัดว่าได้นำกันเลยเถาะเว้ย เขาว่าหยังกับปากมักแมกมักแมกนำมาดิแม่ ขาอันนั้นแม่ ขาหยัง ขาเงาๆแม่ ขาเงา ห่างสั่นๆแม่ ดากต่ำๆแม่ บัดเฮาใส่สิละ ตำส้มบักหุ่งกินเนี่ยไป ไปไว้ แม่เว้า เว้า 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 ขี้ข้านขี้ข้านได้อีหลีดี เออ คันมึงบ่อยากสั่นแม่สิไปตำกินเองดอก อุ๊ย มาหอมแท้เป็นตาแซ่บ มันมาซิมเบิดก่อนเฮา เฮาบ่ทันได้กิน นั่นล่ะคิงยาวหยันตาโปหลังโกงดาบตรงตนขาสั่นบ่เคิงคิง ยิ่งแนวนี้มันกินดีดาบ่เฉียบ แต่ว่าคนเฉียบข้างสามบางบ่เคิงมัน ยิ่งใดนั่นแข่งเป็นลำมาลากะอย่าเอาเด้อจันเด้อ ยิ่งใดนั่นแข่งเป็นลำมาลาตาเป็นตาไก่ป่า ยิ่งจังสั่นมันเล่นสู้กับผัว บ่มันตายเป็นงัวมันหิว วางแม่ถ้วยเขาให้มันเหี่ยวหัวตะขอซ้ำซะที บัดนี้ บัดนี้มึงไปหาลูกลิงเด้อเฒ่าพ่อ นางเอ๋ย ก่อนสิเอาผัวซ้อนเจ้าเบิ่งให้มันคักเด้ออีหล่า ชายก็มีหลายชาย เพิ่นว่าสั่น บัดเนี่ยชายก็ดี ยิ่งก็ได้ให้เบิ่งคักๆ คันว่าเพิ่นว่าคันเอาผัว เอาผัวต่างบ้านให้เจ้าเบิ่งให้มันคัก พ่อแม่นั่นให้เป็นผู้มีศีลเด้อนางเด้อ เพิ่นว่าสั่นเด้ บัดเนี่ย ก่อนเพิ่นสิให้เอาลูกเอาผัว เพิ่นจังว่า เพิ่นว่าเป็นสายดี สายดีเส้นสาปัญญาแสนอยู่ป่า ย่องย่องเอิ้นว่าสาย เฒ่าเอ้ย เพิ่นว่าบักจังหนึ่ง บักจังหนึ่งมันขี้คร้าน ลุกขึ้นมาทาแต่แป้งแยงแต่คิ้วได้แต่องค์ ย่างบดส่งแถวบ้านหาเชิงมาแต่สาว หญิงใดๆ เขาซ้อนปานนอนแผ่นเอาเวที มันสิเสียสีงาม อย่าให้มันมาเป็นคู่ แม่นเป็นคู่ก็ตามตอน อย่าสาวอ่อนเด้อแม่ใหญ่ หรือว่าพวกหมู่เจ้าอยากได้แต่พวกคู่ เนี่ย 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 คืออีกดี ข้อยบ่ได้มาเว้าพื้นพวกเจ้าเด้ ไปตามสโลกมัน ไป ใกล้จะว่าแล้ว ไปหันหลังเว้าเนาะ พวกเจ้าจะดึกขี้ดินเขา คือฟ้องนางเขามาใส่ไปเนี่ย เอาถือว่าถือกระตำ คู่ก็มีหลายคู่ ทั้งคู่ดี นี่ชั่วร้ายหลายแท้แต่หมู่ครู โทษเด้อค่ะคุณครู บ่แม่นจำใส่ร้ายดูถูกอโหสิ ครูที่ดีฉันขอยกกระสายเสียงเรียนเก่า ฉันขอเรียนมาเว้าทางครูที่ชั่ว พวกเอื้อยพี่เป็นสาว เห็นว่าเขาเป็นครูมีเงินเดือนเงินดาว บาดว่าเอากันมา หมาขาดเงินเดือนเขาป่าไม้สินอนไห้ใส่แต่ครู ชายใดขาแข็งกินตาสวดหนูซิ่งอย่าเอาเด้อ ชายใดขาแข็งกินตาสวดหนูซิ่ง เป็นนักเลงจริงๆ สิไปใส่อีก เอานี่ละ เห็นมึงชี้ขึ้นฟ้าขึ้นดินแล้ว ไม่นำดอก เรามีผู้ใดว่าเจ้าดอก ถ้าเขาชี้ขึ้นลงอย่าว่าบ้านไปยังเตาห้วยเตาอยู่ไส เราชี้ไปพี่ไปเสียเราเหลือเนาะ ว่าใดมันเราชี้บ่ถือหมอ ว่าใดอะ อนุญาตเด้อพ่อเด้อ บัดนี้ว่าเป็นหยังบัด นี่ละชายใดขาแข็งกินตาสวดหนูซิ่ง เป็นนักเลงจริงๆ อย่าสะเอามันมาสอน มันสิพาหมอนใหม่ไทยเงินสิลำบาก ตำรวจเลาะอยู่ซุมื้อ อาญาข้างกระดูหัว ชายใดหนังตาล่นขนตาสีเถิบเถิบเด้อเฒ่าพ่อ ชายหนังตาล่นขนตาสีเถิบเถิบ นอนเว้นนับหนึ่งไอ้เศร้าตอนเจ้ายาว ลุกขึ้นมาบ่เห็นหยังดอก แงงหาตาซุ่มไก่ซุ่มตาเถิบมึง ไหวที่บ่ล่ะ เอาไปสั่นเด็กบอกรับนะ เขาบ่ได้ว่าไผนี่ล่ะ ถือว่าถือว่าอนุญาตเด้อพ่อ ขอหมู่เจ้าว่าเจ้าเลี้ยงให้ดีเด้อว่า อยู่ซื่อๆโลด คันเจ้าอยู่ซื่อๆบ่ฮู้จักว่าเจ้าเป็นหยังดอก ผู้ใดก็ได้ คันเจ้าบ่ปากก็บ่มีผู้ใดฮู้จักว่าเจ้าเป็นขี้ขโมยดอก อยู่ซื่อๆโลด ว่าจะเลี้ยงถูกละ เออ โอ้ เลี้ยงผิด คันเราผัวมันก็มีหลายผัว เรียกว่าเราต้องจ้างบาดเนี่ย ผัวเลี้ยงไก่ตีก็ต่างหาก เอาเมียเก่าเมียต่างหาก เมียก็มีหลายเมียเด้อจันเด้อ ผัวก็มีหลายผัว คันเอาผัวให้เจ้าบ่ได้มันคัก บัดจังหนึ่งลูกขึ้นมาจังใด แย่งใส่แต่ซุ่มไก่ บักหลายลูกพ่อ บักขั้นกะมาลูกพ่อ บักเหลียง คุณแม่ คุณแม่ ผมรีวิว ผมรีวิวแสดงว่าผิดพลาดแน่ เขาว่านี่ตัวว่าเป็นลูกค้า บักหางขาวลูกพ่อ บักข้อเหลียงลูกพ่ออยู่หั่นล่ะ แต่ว่าพาเข้ามานี่พ่อแห้งเลยเนี่ย ก็รูดน้ำดิน โอ้ย ผมว่า นั่งตลอด นั่งตลอดใส่ตุ้มไก่เนาะ เนี่ยพาเข้ามามันเก่าๆห่างๆเนาะ ไปเห็นไก่ก็จะเอาไปตีนะ ไปเห็นไก่จะเอาไปตีแล้วก็ย่างตลอด ข้างใส่ซุ้มนั่น ข้างใส่ซุ้มนี่ เอาไปมาข้างบ่ได้ตลอดเด้บ่า ตลอด ตลอดมา คนว่าคันเอาผัว เอาผัวให้เอาผัวหำหิว อย่าเอาผัวหำย้อนพะนะ เป็นหยังจังว่าผัวหำหิว เพิ่นว่าเอาผัวให้เอาผัวหำหิว อย่าเอาผัวหำย้อน ผัวหำหิวเนี่ยผัวดุ ผัวมัน ย่างใส่นั่น ย่างใส่นี่ เต้นใส่นั่น เต้นใส่นี่ ผัวหำย้อนเนี่ยผัวย่างไก่ตีนางเอ้ย ตอดใส่ซุ้มนั่น แล้วก็ตอดใส่ซุ้มนี่ ไปแล้วเบิ่งไปว่ามัน เอ๊ะ ห้อยงูอีหยังจะมาอยู่รอซุ้มไก่ เบิ่งไปเบิ่งมามันบ่แม่นห้อยงู มันห้อยหำลากไป เพิ่นสิจ่ายค่าจ้างเฮาบ่ล่ะ เฮา เพิ่นสิให้ค่าจ้าง ข้อยบ่ได้มาเว้าพื้นบอกเจ้าเด้ ข้อยเว้ากันตู้ข้อยนี่เด้ ก็เว้าอ้ายอยู่เทิงห้างก็ว่า บัดนี้เมียที่ดีข้อยสิย่อให้ฟังบาดเนี่ย เมียที่ดียามกินข้าวสามีกินก่อนได้สามคำคำก่อน จังลงจำมาพำผัว เรียนบอกบ่ สมัยแต่ก่อนผัวเด้กินก่อนน่ะ บัดซุมื้อนี้จ้างหาซา จ้างหาซา ยามกินข้าวต้องเมียแบ่งกินก่อน ให้เมียกินตั้งแต่ตอน ผัวถ้าคอยซดน้ำมาเล่นกลางมาที่ยาหลัง แสดงว่าถือหมูอยู่โต๊ะ กินโลดลากินโลด ไปถ่าหัวมันหยัง มันไปเล่นไฮโล 8 มื้อบ่เข้าบ้านแล้วแม่เนาะ จงก้นไว้มันก็บูดตัวก้นแม่ แกงมันก็เน่าไปตัว กินโลด ไป ฆ่าหัวมันหยัง บัดมันเมากลับคืนมาแล้วไล่ตั้งแต่หาเจ้าของมันก็เลียกินดอกคนแม่เนาะ อันนี้เว้าพื้นให้บาดเนี่ยนำหลักเพิ่นว่าจัน ข้อยกับเจ้าเป็นผัวดุเมียขอผัวทอเมียพาย ผัวเมียนี่คือกันกับโคกสาก มันคือไม้คนด่างคนห่อไปกิน นี่ล่ะเพิ่นจึงว่าเฒ่า เพิ่นว่าซั่นว่า คันอยากได้เมียให้เบิ่งหน้า เพิ่นว่าดูช้างให้ดูหาง ดูนางให้ดูพ่อดูแม่ ดูผู้เฒ่าผู้แก่ ดูลูกดูหลาน ดูกกหากกกตาล ดูแสงดูหน่วย ดูคนเจ็บคนป่วย ดูเบิ่งทันที ดูผู้ชายผู้หญิง ดูกกดูเหง้า ดูผู้เฒ่าผู้ผู้เชื้อวงศา ซุมใดกะได้โกงเกิดมาคือเก่า ซุมใดบูดใดเน่าเบิดเชื้อเบิดซุม คันซุมใดละแวงเกิดมาแล้วล่ะ คันเป็นซุมใดรักลูกพ่อคือกัน มันก็เป็นน้ำพันคือกันกับกัน เหลือเป็นเบิ่งคักเนาะ เบิ่งหยังว่าเบิ่งตาสีตาสั้นเนาะก็เด้อ นั่นล่ะ เพราะฉะนั้นเฮาต้องเป็นผัวดีเมียดี คือจั่งพ่อแม่บัวเฮาเนี่ย แม่บัวไขเฮาเนี่ย แล้วนี่ผัวเรายังอยู่บ่ ยัง พ่อแม่ผู้ตายอะ ตายแล้วครับ โอ้ จะแม่นพร้อมกันมาตายอยู่ ตายพร้อมกันบ่ คนละเทื่อ ถ้ามันตายพร้อมกันก็สิผัวฮักเมียแพงคักโพดดอกซั่นดอก แต่ว่ากรรมไผกรรมมัน แม่บัวไขก็ดี บัดนี้เฒ่าหมอลำบุญจันทร์ก็สิเป็นเมียเจ้าเมียที่ดี เมียที่ดีถึงวันศีล 15 สมมาดอกไม้คู่เด้อเมียเด้อ ถึงวันศีล 15 สมมาดอกไม้คู่ ยกติดหัวอย่าเต้าสามครั้งว่าจั่งนอน ห้ามฮอดการสืบซ้อนปราศจากราคะ เพิ่นรักษากามคุณกับแก่กระทงโอเคประเพณีเด้อ บ่จะสมบูรณ์หมด มันรักอารมณ์ดีแม่นหยัง เฮ็ดบ่ว่าบอกจะหมดเข้าเบิ่งกัน สาธุเด้อ คัดไปเก็บจังสักสาธุโมทนา ที่ตำราคำสอนว่ายังเมียนา ผัวให้ปานปัญญา เมียให้พ่อปานยังสลบจักสักคนบาปแม่นนาเลี้ยงลงจะสิมาเบิ่งเต็มแขน เลี้ยงกับว่าน้องเมียข้าพเจ้าเรื่องคำสอน บทสวดพระเมธีทุกอดีตเส้นไว หวังให้ไทยทางสถาพรถึงบน หมอลำเบาบนสอน เพียงแต่สัมผัสอยากเรียกให้ฮักมักมีนักมาหลายบทโตตะวันเจ็ดภาพเป็นกะทิ ประเพณีจะโหดแห่งพุทธวันโต ดูประเพณีบ่เกินการอาเสสิง นักนักเรียกตักวันอยากมาของของหวัง มาลุกกับลูกก่อนสดหนุ่มสาวบา ตำรับบริหารทำกันเดียวเสมอนั้น ทุกห้องเรียกว่าข้างสาครอ่างเชียงอ่าง นำหน้าน้องว่าคนเอง ผมละวิหารไปก็เป็นของเราเอง เปรียบในคำขอเช่นพ่อแม่มาลูกบูด ตาตามยูดูแลจูตาสองคำ ผมละสินำมาตามเทศทำแบบเมืองโทนำนักอะไร เด็กน้อยเหงานอนจ้างมันไว้เนี่ย พ่อกับแม่มันก็จะมันโมโหจักเลี้ยงคัก หัวน้อยน้อยอยู่ก็เอามา เจ้าไปเอาลูกเขาเจ้ามาต้องบาปต้องบุญเนี่ยก็ต้องมาได้แต่ละ นี่หลายบทโตสอบแทนพาเป็นผีปากเด้อนี่จักบทโตก็ต้องมาโตถึงหลักเด้อนี่มาเป็นขาดเสียสีนำด่าแล้วก็ประมาณเนี่ยไปละลงลงลงมาลูกทักลูกก่อนชมของชาวบ้านตั้งดักก็มีหันทั้งกันอย่าเสมอน้ำคือน้องเป็นว่าตามภาษาตอนนั้นคืออานันนานุภาพคนนี้พุทธมันมา อยากให้ช่างก่อแก่นแสงสว่างโคตร ให้การบทให้กูผู้ถือธรรมนี้ มีเมตตา การลุมหน้า มุทิตา อุเบกขา จิตสันดานเฮาเร็วคนที่จะมาเกิดจัง นำหน้าการเลิศโลกแก่แก่เฮามี อันนี้แม่นหน้าที่ผัวหน้าที่เมีย เอาวางไว้นี้ กองไว้ซะก่อน บาดนี้คันผัวกับเมียอยู่ดีนำกันได้มาหลายปีดีจ้ะ ตาย เอาพ่อตายก่อน แล้วก็แม่ตายก่อน พ่อตายก่อน สมมุติว่าเจ้าตาย พ่อตายทั้งคน ติ โอ้ย เราบอดก็ตานอกเด้ ตาในเราบ่บอดเด้ เราฮู้จักเบิดเด้แม่ บ่ตายจักคน สมมุติว่าตายบัดนี้ ให้ทุกคนตัว ให้ทุกคนเราเว้ย เฒ่าทุกคนแล้วแม่เนาะ เฒ่าเราก็เบิ่งกันสุดว่า โอ้ย เขาบ่ได้ตาตีตาไว้ว่าของวรำสุวรรณเนี่ย เขาก็บ่ได้ตีตาไว้ว่าของวรำบุญจันทร์ ชำระหนี้ได้ตามกฎหมายเนี่ย เขาก็ได้กันไปสักว่า แม่นเจ้าให้มา มันก็บ่เสียหายเด้อ พอตู้ข่อยก็ซื้อเลขก็บ่เป็น ซื้อหวยก็บ่เป็น เบิดหมากข่อยก็สิไปซื้อบักหมากเลยว่า เอาซื้อบักหมากมาแม่นข่อยกินกับมันข่อยได้บุญ เจ้าก็ได้บุญกับว่าบาทเนี่ย เอามันเป็นอาหารเจ เฮ้ย เว้าแต่เรื่องข่อยขอนี่ล่ะ หมอแจ๊บก็เคยหูยินเนี่ย อาหารเจ นี่แหละเป็นอาหารเจบาดเนี่ย บาดนี้มาตาย ลา เกิดมาแล้วต้องแก่ต้องเจ็บต้องตาย ตายแล้วบาดนี้ตายเฮ็ดจั่งใด บาดนี้ฉันเอิ้นว่าตาย ผู้ใดเมียตายก่อนผัวเฮ็ดบุญหา ผัวตายก่อนเมียก็เฮ็ดบุญหา แม่นบ่บาดเนี่ย เจ้าก็เอิ้นว่าเกิดมาก่อนจั่งค่อยตาย เกิดมาแล้วจักมื้อจั่งค่อยเป็นน้ำมัน จักมันจั่งค่อยเป็นเขียดโม่ เต้นไปไปปะเจ้าก็ดีปันตาสะตาแบบนี้ แยกออกเป็นข้อๆ รวมแล้วเอิ้นว่าคน 7 มื้อ เพิ่นว่าเป็นหยัง เพิ่นว่า 7 มื้อเป็นน้ำมัน 60 วันเกิดเป็นก้อนเลือดเต้นไตไปมา นั่นล่ะดึกมาแล้วดาวใจโคกไว้เอาไปเป็นพระธาตุใส่ใจวาง ต้องกลับมาสู่ทางพระโอภา กลับมาโคกดูกว่ากันมาเกี่ยวยังเรื่องทางเก็บสาถึงไปเจอ พระธรรมเปิดปองไปความรู้หมู่เฮา มื้อนี้มาพบเจ้าร้องบ่มาลำ อย่าฝ่าหนีเด้ออดนั่งรอคอยบางมื้อสักข้าสักตำ บุญส่งสักข้าสักตำ บุญส่ง ความประสงค์อยากรู้ว่าสิได้กว่ากัน คำว่าเกิดเกิดนั่นจักอย่างคุณเป๋ ตาลูกแม่พ่อวันหมู่คนฟังแต่คนเกิดฟังนี้แล้วก็ฟังสี่ห้า หนึ่งสองสาม ให้อ้างแต่พร้อมว่ามา อันว่าว่านั้นกำเนิดเกิดจากท่านคือบิดามารดาได้เสพสมกันนั้น จากกี่วันกี่มื้อจะมีมื้อตีนย่าง 7 วันนั้นเป็นหยังต่อมาอีกจังจะเป็นก้อนแกนแข็ง ในตำนานบอกแจ้งแสดงเบื้องหน้าโต บัดของลูกขึ้นถามเม็ดเลือดเสยสั่นอยู่ในคันธนานั้นจักวันจักไง จักประสูติออกได้เนาะเจ้าปีมหา กดลองลองเบื้องหน้า ไขปองลองดูอยู่ในคันมันดานั่งนอนเหลือเทิง ส่วนทางข้างทางใต้มีอะไรหนุนนำ หันหน้าสู่ข้างหลังหรือเป็นคนรู้จริงอยู่เนาะดีจังได จักวันมาจังไดประกอบส่วนอาการ จักว่ามีเกสาโลมาทันตาประกอบกันมาได้กดมาขันมาตรงกอดมีใจว่าสักผ้าพี่น้องไปที่ไหนว่าขันไปที่ไหน เพราะฉะนั้นเกิดบัดนี้ตายบัดนี้ ข้อยสิยั้งไว้ให้เด้อ ข้อยสิอ้างไว้จักสองหลักสามหลัก หนึ่งแล้วหันอันได้หลักผัวกับเมีย คือเป็นทางโลกแม่นบ่ บัดนี้ข้อยสิอ้างเข้ามาหลักธรรมบัดเนี่ย ตายแล้วบัดนี้เฮ็ดจั่งใด ตายคิด ตายหาย ตายวาย ตายวอด ตายกอด ตายจม ตายงมกระดูก ตายผูก ตายมัด ตายอัด ตายฮี ตายมื้อนี้ ตายมื้อวาน ตายแบบขวางอ่างแอ่งน้ำหมายปิ่นแม่ขาใด เพิ่นจะว่าตายแบบใด สันนี้จะว่าตายคิด ตายหาย เพิ่นว่าตายมื้อนี้ ตายมื้ออื่น ตายจั่งใดจั่งค่อยเอิ้นว่าตาย ตายโหง ตายฟ้าผ่าตก กกไม้กล้วยโซน มีตายหอย ตายหน ผูกคอแขนพวง พวกเจ้ามีคนบอกฟังแต่เพียงว่า มีจิตตายใจใจนั่น เนี่ย น้ำจีคนทำละบัดเนี่ย เฮาฟังให้ไปเว้าให้เด็กน้อยฟังว่าตายห่าไผตาย ตายโหงไผตาย ฟ้าผ่าไผตาย กล้วยส้นไผตาย เพราะฉะนั้นจะเอิ้นว่ามีอยู่สี่ตายน่ะ เฒ่าจันบาดนี้ตายไปแล้ว นี่เริ่มแล้วเด้อ ตายไปแล้วมาสร้างน้ำทำบุญไปหาผลาอานิสงส์สิได้จั่งใด แก้วเป็นในไหนบอกทางฉันแน่ ตามให้พวกพ่อแม่ผู้เพิ่นมาฟัง วัจนะเศรษฐังวาจาประเสริฐ นี่ล่ะเพิ่นจึงว่าบ่อนเกิดของคนเฮาสิได้บุญ บุญมื้อนี้สิได้รับส่วนใด แม่ใหญ่ไขสิได้รับส่วนใด พ่อสิได้รับส่วนใด ผู้ยังสิได้รับเท่าใด อานิสงส์ของการทานสิได้รับเท่าใด เอายังไง เอาอย่างนี้ไหมนาย ว่านี่นี่พ่อ เพราะฉะนั้นแล้วบัดนี้ อันนี้เอิ้นว่าหลักธรรม บาดนี้หลักสามเอิ้นว่าหยัง หลักสามเอิ้นว่าลีลานาฏศิลป์ ลีลานาฏศิลป์นี่เขาเจ้าเล่นแบบใด คือพ่อใหญ่เราอยากเบิ่งไฟฟ้า โอ้ อยากเบิ่งผีฟ้า เอ้ย ข่อยสร้างเว้าผิด ไฟฟ้าบ่ล่ะ เอ้ย เราอยากเบิ่ง อย่าหลุด ห้ามหลุด เพิ่นว่าบัณฑิตย่อมพลาด นักปราชญ์ย่อมหลง มันน่ะเป็นจั่งซี้ ห้ามหลุด แม่นอยู่ดอก ผิดเองเลย ไปว่าให้ได้เนาะแม่ ว้าย กะเจี๊ยบ สาธุ ข้อยไปเว้าซะเถาะ แม่เอาเลย ข้อยไปลำ ข้อยฟ้าวหลายเนาะ เจ้าภาพเลี้ยงข้อยเนาะ ข้อยนุ่งถุงนั่นแม่ ข้อยบ่ได้เอาหัวมันขึ้นเด้ ข้อยเอาขามันขึ้น ถึงจะเบะมันก็บ่ขึ้น นั่น นั่นๆ ยามฟ้าว ยามมันพลาด เพราะฉะนั้นคนเฮาก็มีผิดมีพลาดเป็นคนธรรมดานี่ล่ะ พ่อเฒ่าจันทร์ บาดเนี่ย คนอยู่ในตลาดก็ยังยองขอทาน พอเป็นแต่เพียงผู้ใหญ่บ้าน ลูกสำเร็จอาจารย์มาจากเมืองนอกก็ยังมีเพียงกับผู้ชื่อว่าคนเฮา ให้พวกเจ้าคิดเอาคนเฮาเจ้าข้า จะเจ้ามักนอนหลับมันเจ้าข้า คันเจ้ามักช้าให้สบายเจ้าหู เจ้ามักถูกไว้รักคือกัน เจ้าเป็นขันตาสวรรค์เป็นรวย อันแม่นทางเจ้าไว้ทางข่อยกะสิดัน อันแม่นทางเจ้าหักทางข่อยกะสิแล อันแม่นทางเจ้าแปลกข่อยยังนำหลัก สมว่าเจ้าเป็นจักรบ่หันกันแท้ หยุดว่ามึงอยากเป็นระบาดตุกนั้นไป จันเด้อจัน ท่านเจ้าเป็นลูกเขยก็สิเป็นแม่เฒ่า เขยผิดมาก็สิเอาอย่างเต็มอัตรา ให้เขยส่งมาไหว้ทางนอกนอก ท่านเจ้าเป็นผีปอบก็สิเป็นหมอธรรมแถวเสกปากตักขนาดนี้ดีสุด นี่ก็แบ่งไว้แล้วเป็นคนละแนว แต่ว่าข่อยเป็นผีบ้า เจ้าเป็นหมอธรรมก็บ่ บ่เป็นหรอก เด้อ เพราะฉะนั้นจังมีลีลานาฏศิลป์ แล้วก็เป็นตัวช่วยดีอยู่ เป็นตัวช่วยอยู่เยอะ บัดนี้คันออกลีลานาฏศิลป์ท่าทางร่างกาย สิรำแบบใด สิฟ้อนแบบใด ไทยสิรำแบบใด ลาวสิรำแบบใด ผีฟ้าสิรำแบบใด สะดวก พ่อใหญ่เราเคยเห็น ผีฟ้านี่บ่ได้ยากจักหน่อย ไม่ขึ้นมาก็สวยเอ้ย อยู่ซั่นนะ เพราะถ้าเอาลาอย่าฟ้าว เอาหมู่มันนี่ก่อน เพราะว่าข่อยอยู่บ้านหนองบัววง บ้านหนองบัววงบ้านข่อยนี่นะ บ้านหนองบัววงบ้านข่อย อาจารย์ว่าเปิดผับตั้งแต่จังหวัดหนองนางน้องเรียกพี่มา ไอ้ก็เรียกพี่มาทำไม มีอะไรมากินเดิม ถามหาแนวกิน ไทย เป็นไทย ไทยเดิม เออ ไทยเดิมไทยด่านนี่เลย ไอ้นาย เขาเรียกกันว่าไอ้นาย ไอ้นายเลย แม่นสิจังใดก็ตาม ต้องไอ้นาย ไอ้นายสะก่อนว่าเนี่ย เพราะว่าลำนึงขึ้นกันแล้วพอข้าวแล้ว เดินดูสะดงดง สะดงหน่วยหนึ่ง มันสิใหญ่เท่าไหร่ ผู้มีพระเจิญบนที่แรงกับสำเนียงไทย บาดนี้บ่ทันโดนบาดเนี่ย แม่ใหญ่ปอกเห็นข่อยลำ อีนางสุวรรณนี่เป็นหมอลำนี่จ้ะ ฉันเป็นหมอลำ โอ้ย กูสิลำไทยให้มึงฟังเด้ออีนางเอ้ย ปานนะ ลำวางได้แม่ใหญ่ ลำกายข่อยไปวัดตุ้งตุ้งตุ้ง เหม็นตุ้ยตุ้ยเก่ง ลูกหน้าเก่ง แขนตูดหมอลำ หำติดปุ่น ขาลาแปงแสง แก้มแคบหมู ขาสั้นจีดี ควายยืนฉี่ งงหางตัวหนึ่ง ก้มลงเบิ่ง สมาเป็นตาหงาย อุ้ย แดงใจวาย จักว่าแนวใดแหน่พะนะ ไทย ไทย ไทยลำ บาดนี้ก็นั่งโดนแล้ว บาดเนี่ย ซุมหนึ่งก็เห็นเจ้าแต่ละบาดเนี่ยว่าเจ้างามแต่ละบาดเนี่ย ไทยสิมาเห็นเจ้าสิว่างามบ่ได้ ต้องว่าสวย บัดสวยหม่องใดก็ตรงนั้นก็สวยดี ตรงนี้ก็สวยดี ตรงนั้นก็สวยดี เขาสิเว้าแบบนี้ เออ เหตุไทยตรงนี้สวยดี เสียทีจะห้ำยัง เขาสิว่านี่ตัว เพราะฉะนั้นซุมไทย บัดลาวมาเห็นเจ้าบ่ได้ว่าสวยเด้ เขาสิว่างาม บาดนี้ท่าทีเด้ บาดนี้ลาว ลาวเขาสิออกท่าทีงามๆ บาดเนี่ย เอา เออ ตบโลดละ แก้ง่วงนอนเจ้าของ ตัวเจ้าของ ลูกตัวเจ้าของ น้อยๆ เนี่ย ตีกลองไปซื้อควายเล่นส่งเจ้าของเลี้ยงนี่เนี่ย ข้อยว่าล่ะ อย่าซื้อเด้อควาย บาดเนี่ย อย่างน้อยๆ สูไปหาซื้อหมาเบิ่งเถอะ มันยังออกเทื่อเดียวหลายโต ข้อยว่าสิ ควายมันได้ปีละโต ว่าซั่นไปซื้อแมวเด้อซะดอก แม่กระไดปานนั้น นี่ นี่ นี่ลาว ตาบ่เห็นก็ฟ้อนถือบ่พอเนาะ เจ้าจั่งเป็นตาในเจ้าดีเนาะ เออ นี่ลาวเด้อพ่อเด้อ เป็นไทย ลาวบ้านหนองบัววง พ่อข่อยเป็นคนไทย เออ ไทยเมืองพิมายคือพ่อข่อย พ่อใหญ่สุประสาทนี่คือพ่อข่อย แม่ข่อยน่ะเป็นคนหยัง แม่ข่อยเป็นคนอำเภอนาเสีย ลาวกับไทยไปพ้อกันนั่นแหละ มันก็เลยเป็นลูกเกิ่งไทย เกิ่งลาว สิว่าดีก็บ่แม่น สิว่าบ้าก็บ่แม่น มันก็กระเทินกระเทิน คักแล้วเป็นชื่อเพศเด้อล่ะเนี่ยเพิ่น เอาละละ นี่เขาเอิ้นว่าลำมีหลายบ้านหลายท่า บาดนี้เอิ้นว่าลำเด้ นี่เอิ้นว่าลำลาว เพลงลาว บาดลำไทยสะเตียบ่ได้วาจั่งซี้ เออ ไทยบ่ได้วาจั่งซี้ ไทยนี่เขาต้องเป็นไทยหมอลำก่อนนะ หมอลำก่อนที่พ่อข้าวแล้วที่เดินโด่งดังภาษีผ้าเกิดกันตัดให้เดินขันตาเขา เขาสิไปจั่งซี้คันลาวลำ บาดไทยบ่วาจั่งซี้ในบ้านไทยเพิ่นก็สิเว้าง่ายๆ แต่ว่า เขาว่าไม่ไปใหญ่แล้วเนาะ คุณมีพระเชิญหนที่แรง เขาก็จะว่าไปสร้าง อันนี้ข่อยก็เลยสิลำสู่ฟัง ที่นี่ข่อยสิว่าเพลงโคราช หมอลำกลอนโคราชเด้อ ไอ้นายเด้อ ลำกลอนโคราช แกกับฉันว่าถูก แกกับฉันใช่ ใช่ให้ฉันเด้อเด้อ ใช่ เออ ผิดก็ถูก ว่าสิผิดก็ใช่ เออ อันละ มาแล้วเนี่ย เพลงโคราชตัวหนึ่งอ่ะ เออ เขาบ่ทันได้เฮ็ดหยังเลย เนี่ย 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 ใครอ่ะ เด้อ บัดนี้เขาข่อยว่าแล้วก็ คันข่อยว่าผิดเจ้าก็ใช่ ว่าถูกเจ้าก็ใช่เด้อ โอ้ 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 โอ้ย มึงก็อย่าฟ้าวใช่ปานนี้หลายเงือ ก็ให้ตกบทตกบาทซะก่อนนี่ แม่นอยู่ แต่ว่าให้ลงซะก่อน เพราะเขา โอ้ เออ ใช่ที่ยา ใช่ที่ยา ว่าไปแต่น้องเอ้ย แต่ว่า เออ เจ้าของที่หยังเขาบ่ทันลงเลย นี่อันไทยตัวนี้กับไทยอีกต่างหากเด้ ไทยบ้านกระเบียงเด้เนี่ย เอากระถ้าไปทำหมี เอาหมีไปทำหมวกเนี่ย มันถูกแล้ว ซุ้มนี่มันปั่นหม้อขาย เออ โอ้ เออ ใจที่จ้า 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 ว่าไปเถอะน้องเอ๋ย น้องไม่มาแหนง ดอกเนื้อมานาย ออกรองมาไร เจ้าเอ๋ยมานา น้องแม่เสนอเจอหน้าไม่ต้องมาหลับมานอน ว่าเกียงกลมละลุ่มละเลมันดมเสน่ห์มาหาละรวยกว่าตางสุข สวยเด็กน้อยได้ฝันกันวันละร้อน ได้ฝันกันวันละร้อนนะ น้องก็ไม่โครงลาละ เอ้ยลาเลย ก็เกียงอักมันฮักคารมมันเกวียนกลมเป็นลุลาง น้องชกรักพี่มาตั้งนาน ป้อบุญเรือนไม่รู้หรือ พูดแถวหรือคนรัวเด่นผัวจัง ก็ว่ายังคือคนนั้นนี่ ไม่รู้แหละ ว่าให้ว่า เขาว่าให้ใจที่ช้า ใจที่ช้า ว่าไปเถอะน้อง ไอ้เป็นสิ่งเนี่ย จ้างว่าเล่ามื้อนี้ได้กำไร จ้างลำก่อนได้ฮอดเพลงโคราช โอ้ย บ่อยากได้ โอ้ย ข้อยก็ได้กำไรคือกัน ข้อยบ่เห็นฮอดคนกินเหล้า ข้อยเบิ่งว่า ห่วย คือสิได้กำไรคือกัน สู่คนสู่ได้นั้น โอ้ย ว่าเกียงนักก็รักอารมณ์มาเกวียนกลมเป็นลุลาง น้องชกรักพี่มาตั้งนาน ป้อบุญเลี้ยงไม่รู้หรือ พูดแหวหรือคนรัว ถ้าน้องไม่กลัวฝูงคนลือ จะหอบพนุงตามพี่ชายไม่อายคน แม่มึงจะบอกวางสั่นนั่นไง เอาขึ้นมากัน ได้แล้วเพชรโคราชเนี่ย มันบ่ถือ มาเลย มาเลย โอ้ย เอา จะหอบพนุงตามพี่ชายไม่อายคนก็ใจจีจ้า ใจจีจ้า ใจจีจ้าสะดวก โตสิมาเลย มาเลยจังได เจ้าบ่เข้าใจเลย โคตรตละ อันนี้มันเพลงโคราช บักละ มาบาดนี้มันเพลงหยังบาดนี่ ลำหมู่โคราช บ่ตัน ข้อยบ่เคยเว้า ข้อยบ่เคยเว้าผิด ข้อยก็เว้าผิด เว้าไฟฟ้าบาดนี้ แม่นมันเว้าไปทางหยัง บาดนี้ข้อยสิเป็นอิหยัง บาดนี้ข้อยสิเป็นหมอลำหมู่ไทย เจ้าสิเบิ่งบ่วัน เบิ่งละเบิ่ง ว่าเจ้าของบ่ได้จ้างเบิ่งเอา เบิ่งเอาล่ะ เออ เสียงดนตรีมันก็เตรงเตรง พร้อม ปั๊บนี่แสดงบอกเขาว่าให้ดนตรีบ่ต้องเต้นเด้อล่ะเด้อ ดนตรีนี่เขาใส่ตีนปึ๊บ ลำมะนาดเขาสิเซาตีเลย บัดนี้ลำมะนาดเขาสิหยุดเลย พอฉันออกมาแล้ว กองเพียงว่าตีละ พอเขาออกมาแล้วก็ตึ้งตึ้ง ตึ้งตึ้งตึ้ง ฟังได้ละ พอฉันออกมาแล้ว นี่ลาวตีของ นี่ตีถืออีเกอีหยังเนาะ เสียงแก้วแก้ว เสียงแก้วแก้ว นี่เป็นเสียงที่ดัง ฉันเป็นลิเกหัดใหม่ เปรียบเหมือนไก่หัดขัน หัดได้ 2-3 วัน ท่านคุณครูก็นำมาเล่น โอ้พ่อคิ้วโก่งวงศ์ชวี พี่เคยดมหมีมาแล้วหรือยัง นี่เกลาวเท่าไหร่เถอะ ลิเกลาวยกขา อันน่ะ ลิเกไทยเขาเย็บขาข้างๆ ไว้ตัวตั้งทางไว้ตัว แล้วบ่ได้ไปอยู่ทางโคราช เนาะ ถืกน้อยถืกใหญ่ หามีแนวใดก็สิตายเบิดเท่านั้น คันเฮ็ดแบบนั้นแม่น เพราะว่าเขาทางเขาออก มันเป็นศิลป์ของเขา เป็นศิลป์ของเขา เขาจะออกเสียงได้งามครับ วันนี้เขาสิออกทางเขา บ่แม่นหนีตีเด้ เออ นั่นล่ะเขาทำดี ฉันเป็นลิเกหัดใหม่ มาจากบ้านไผ่เมืองโคตร ฉันเป็นลิเกคนจน มาจากเมืองคนบ้านไผ่ เอามีสองอำเภอนี่จังบ่ได้เสียค่ารถหลาย เขาทำนี่เขาวันเนาะ บ้านนี้ก็เอา 4 บาทเนี่ย เดี๋ยวได้ฟัง เดี๋ยวได้เบิ่ง เจ้าฟ้าว เจ้าว่าสอนพ่อใหญ่เราอยากเบิ่งท่าซะก่อน อยากนอนก็ไปนอนท่า ไปนอนท่า มาดูเมียแล้วจังมาเบิ่งห้างเป่า หมอลำดูละ เขาสิออกทางนี้ เขาสิเข้าทางนี้ เออ เขาสิออกขวาเข้าซ้าย เขาสิย่างมาแล้วเขาสิบ่ได้ลำโลดเด้ เขาสิมาไหว้อยู่ปลายหน้าซะก่อน เบิ่งก็เบิ่งคักเบิ่งแน่ ปานสิเฮ็ดเป็นนำเขา อ้วนเด้อ อ้วน มาบัดนี้ พอแต่เปิดผ้ากัง บ่มีผ้าสากาง นางเป็นหมอลำก่อน แต่อยากสอนหมอลำเลียง ฟังสำเนียงของข้า กันว่าจะว่าบ่คล่อง ลักษณะบ่ถูกต้อง คันลำในบ่ม่วน โอ้ย ผู้บ่ทันได้รู้ ให้มาเบิ่งเอาสา คณะ ส.สุวรรณศิลป์ ได้พาเดินทาง ดีบ่ดีอย่าไปดูไว้ คนบ่สวยโลกบ่หล่อ ขอโทษเด้อคุณพ่อ ขอโทษเด้อคุณแม่ การที่ลำมื้อนี้บ่ดีแล้วจงอภัย บาดนี้ฉันสิได้ออกมาเอ่ยเคยก่อน เป็นสุนทรวาทศิลป์ บอนศิลป์ในคืนนี้ ประสาทพรมายา ยังบรรดาพ่อแม่พี่น้องทั้งหลายค่ะ ข้าน้อยเองให้นามอยู่แล้ว สิว่าสุวรรณบ่เปลี่ยนแปลง นับตั้งแต่ข้าน้อยเองได้ครอบบ้านครองเมืองในบ้านหัวเมืองเต่าเฮามานี่ก็เป็นเวลาหลายชั่วโมง แล้วก็มีผัวอยู่คนหนึ่งชื่อว่าหมอลำบุญจันทร์ ดึกมาอีกจักหน่อยเนี่ย ข้าน้อยสิเดินทางไปหาผัวของข้าน้อย ว่าสิไปถามผัวของข้าน้อยมันอยากยัดห่างเขาหรือยัง อันบัดนี้ตะวันสาย 3 โมงแล้ว สิเตรียมตัวขัดตั้งท่า ละขอตาท่าแดงที่นางนวลสิไป ว่าอย่าบายเอาเสื้อกันลายเครือดอกฝากแหวน บายเอาแหวนมาใส่ก่อน เอาสายสร้อยมาใส่คอ สูบเกือกแก้วแล้วสิใส่แหวนคำ ธรรมดาหมอลำก่อนสิไป โอ้ย เอาเนี่ย วันนี้ละน้อยก็จะเอาหลาย โอ้ย มันหลายคนอย่างลำแม่ แล้วมันมีหลายลำ ลำดี ลำเหรียญเรียน มันมีตังเรียน บ่เหรียญโตเรียนโต แล้วมันมีตังโตเรียนโตเรียนโตแถว เดี๋ยวมันมีตังเดี๋ยวยังมีตัง เฮ้ย แล้วมันมีตังยัง เสียกมันมีตังเสียก เสียกหน่อยเสียกหลาย ผู้ลางคนคือสิเสียกแต่ปลายบาทสีบึ้งบึ้ง นึ่งเราก็มีตังเดี๋ยวไปนึ่งพระนึ่งเน้นเนี่ยก็มีตังเดี๋ยวไปนึ่งยางมอ รถเราก็มีตังรถที่รถยนต์รถไฟ ไหเราก็มีตังไหไงซอกไหดี สินเราก็มีตังเสียเปอร์เซ็นต์จากกินเดี๋ยวเราเปิดสูงเงินมีน้ำของเงินมอ อันนี้มันพวกเจ้าสิเอิ้นผีหลอกบ่เนี่ย แจ้งกะแจ้งว่าเนี่ย เขาพอเราใจจัดการละทีพอ ไปแจ้งอยู่ อู้ ข่อยกับเจ้าเรามาเกิดได้พร้อมกันเขาอะ เนี่ย รอมาให้เขาให้คน โอ้ย เว้าเรื่องเราทำฟังลำแต่กี่ปีน้องเลย แถวบ้านจานบ้านนู้นเนี่ย โอ้ย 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 จะมันมีแต่แนวเดียว ผู้เฒ่าฟังลำบาดเนี่ย เอ้า มันก็สิสมควรแล้วเด้อบาดนี้เด้อ เอาได้อันไหนอันนำออกมาแล้วเด้อ จ้างไว้สามหลักแล้ว ตั้งไว้โลกธรรม ลีลานาฏศิลป์ บาดนี้เจ้าสิเอานิทานอันใดก็เอา บาดนั้นละว่ามันบ่ยากแล้วนิทานเนี่ย นิทานมันหลายคืออีหยังนี่แม่ แม่นบ่ โธ่เลยนิทานมีเด้อเฒ่าบ่ โธ่เลยนิทานเอิ้นว่านิทานอีหยัง ไผคือได้นิทานอันใดนำลงไปเลย ครูลู่นักว่าผาแดงนักไอสีเพิ่นมาโนรา นี่เขาเอิ้นว่าโธ่เลยนิทาน ธรรมบทแปดภาคพอ สิเอานิทานหยังเอาได้เบิดเลย บาดนี้ทางในคำบาดเนี่ย พุทธประวัติมีจักอย่างบาดเนี่ย พระเวทมีอยู่ 10 กัณฑ์ พันประคาถา บาดนี้เด้บาดเนี่ย พ่อเฒ่าบาดเนี่ย พุทธประวัติมีอยู่ 29 ปริเฉด เจ้าสิเอาหม่องใดก็แล้วแต่ว่าเจ้าว่า อ้าว บ่เป็นหยังบาดเนี่ย ไป พอยกหลังจั่งเอาเด้อ ผีฟ้าก็ย่านข่อยปวงก่อน าเขียหมาร้องโวยบาดเนี่ย ไผสิแล่นนำทันบาดเนี่ย เอา นำเลยหลานนำเลย แม่เขาก็สูดอก สูน้อยก็แม่ดอก นำโลด แม่สิพาแล่น แล่นบ่ทันแม่ แม่สิขึ้นมาเกี่ยเอา ไป เอาลูกเป็นว่า เอาลูกบ่เป็นก็ตายเถอะเนาะ เอาอันนี้อันจังหวะของสัตว์ แต่ว่ามีไปทำไม่มา อันนั้นก็ต้องไปจับ อะไรเขาปัก แต่คนบ่เห็นหุงก็ย่านด่าขนาด มันไปก็แทบ อย่าให้ อย่าให้ เอานั่นแหละ เพราะเจ้าด่าเจ้าของไปทำกับเขาใหญ่ขึ้นมากกว่าที่เขาออกซ้ำละ โอ้ย เสมอแม่ ได้เสมอ สายที่แนมเนาะ จวดไปเลยแม่ ขอเพียงพี่ยังไปแล้วไม่ลาเหมือนเดิม โอ้ย ตำหมากใส่จังหวะที่แม่กูไอ้บัด วันพนูจับเพลงน้ำเขา เอาวันนี้จังหวะออกสัตว์จะเอาประมาณสัน มีความเข้าไปแล้วก็เอาความกันแน่ ขอแต่เสียงใส่อยู่ในตาบนทุกเพลง มาเต็ม มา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 เต็ม มามาว่ายุคแก่แซวเรามันเป็นตัวจัน มาตะว่าว่าเต็มตัวเกียร์ใต้สายหลอน บ่สะกดทักไปปากมานั่งต้น ไปสองคนมองผีมองแก่แต่แต่ยก ยก ยก ม้างแฮงปานนั้นติ โอนหางให้แหน่ นั่งเขาหลาย ว่าไงก็พอ คุณแม่บ่ม่วนหางให้เลย โอ้ย เจ้าต้องสิม่วนหยังล่ะครับ ครับ ครับ บ่ได้นั่งถ่าผมก่อนครับ ผมม่วนให้แล้วครับ ครับ ผมไม่เอาหรอกครับ ย่างมาหาหม่องนั่งก็พอเห็นก็แล้วไปครับ โอ้ คันมันมีอีกสามคนนี่ข่อยคือสิซ้ำกันเบิดล่ะ คือกับข่อย ม่วน ม่วนบ่พอ โอ้ย มันก็ไคกว่าให้ได้ยินหลาเนาะ ไปบาดนี้พ่อเจ้าภาพแม่เจ้าภาพผู้ใดขึ้นมาจุดธูปจุดเทียน บาดนี้สิเอิ้นวิญญาณให้ มีลูกก็มีลูกบ่ มีลูกพ่อเฮาบ่ แม่เฮาบ่ อย่าเฮ็ดผู้เดียวเด้อ ผัวกับเมียให้เพิ่นได้นำกัน แม่นเฮ็ดแล้วก็เฮ็ดอีกได้ บ่เสียหาย มีแต่ได้กับได้ มีแต่ดีกับดี เออ ไปเอาลูกมา เอาลูกเด้อ เอาลูกมา เอาลูกมาแล้วสิลงติ โอ้ย เอาลูกมาสิเอิ้นวิญญาณบ่ สิลงไปหยัง อย่าลงงานนะ บ่ลง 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 คันมาฮอดเหมือนเราบ่ลง โอเค คนรุ่นนี้บ่แคล่ะ ข้อยก็แคโอคือกันล่ะ เอาค่อยมา ค่อยมา ค่อยหา ค่อยแต่ง โอ้ย เราก็บ่ทันตายเนาะ เก้าอี้ขึ้นมาอีกนี่ละ เก้าอี้ขึ้นมาอีก ยาย เก้าอี้ ครับ คุณแม่ ขนาดเลย คุณแม่ สองสาม ครับ ครับ ให้แล้วจังบ่เว้าต่อละมัน เออ เจ้านี่แย่งแม่ข้าว ข้าว ข้าวนี่แย่งแม่ข้าว ข้าว นั่งนั่ง เป็นหยังล่ะ อยู่ทางคุณบอกอากบอกอากอยู่หั่น หนังเดี๋ยว หนังติ โอ้ หนังบูชาปู่เฮาแม่นบ่ ปู่ศรี นี่เก้าอี้มันจะไปข้าวยังถูกมาทางคน เนี่ย ไม่ได้ไปนอนแล้ว ไอ้มองนึงนั่งเก้าอี้มองนึง เออ ก็ค่อยเว้าค่อยจากัน ถ้าเอิ้นหามาทางวันหอ ก็บ่เอิ้นหามันก็เห็นเนาะ อ้าย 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 เออ อ้ายก็บ่ว่าหรอก เอานั่งลง หมอนมีบ่ เอาหมอนมาวางไว้จักหน่อยแหน่ มันก็เมื่อยเนาะ ผู้เดินทาง เออ ก็หมอลำก็สิ คันท่านบ่ค่อย ค่อยไปหาให้มันอยู่หม่องใดหมอนเนี่ย ไม่ เอาหมอนให้แน่ ไม่ หมอนอยู่กองบุญ เก้าอี้นั่งก็ได้ ฝ้ายผูกแขนมีบ่ มีฝ้ายผูกแขนบ่ เออ ก็ได้เฮ็ดไว้ หาหญ้าหายุงมาผูกไว้ เออ บ่ว่างไป คุณแม่ ครับ เอาเป่าฟังได้บ่ ครับผม ได้เบิด เจ้าจะหันไปพุ่นแม่ ข่อยอยู่ทางพี้เด้เดี๋ยวนี้ ขึ้นไปเฮ็ดหยัง มันขึ้นไปคือกับฟ้อนเพิ่นเลย โอ้ย เว้ย เอาแกฟ้อนเทิงเวทีเบิ่ง จะได้ฟ้อนแต่ทางหลังหลาย อยากอายแม่เพิ่นเนาะ อยากอายครูบาอาจารย์ มาอายข่อยเฮ็ดหยัง ข่อยบ่มาให้พวกเจ้าอายเด้ ข่อยก็คนคือกันเด้ แต่ว่าข่อยหน้ามึนกว่าพวกเจ้าซื่อๆนี่ล่ะ ด้ายมงคล ด้ายสายสิญจน์แม่ แม่อามีบ่ หม่องเพิ่นสวดมนต์ แม่ตั้งมงคลเช้ามงคลเย็น ด้ายสายสิญจน์เพิ่นขึงไว้นะ ไอ้ใส่อยู่นี่ จนว่าข่อยเซามีแฮงพุ้นแล้ว บอกทีละอย่าง ทีละอย่าง บอกทีละอย่างแล้วมันได้มาทีละอย่างแม่ บอกว่าด้าย ด้ายอยู่ก็ได้มาแต่หมอนแม่ เออ สมควร ครับอยู่ สมควรเนาะ ยาย ไม่รู้อะไรเลย เวทีก่อนบ่ได้ขึ้นฟ้อนแต่อยู่ล่าง เออ ขึ้นมา ขึ้นมาได้เบิดละ ตู้ข่อยบ่ให้จ้างขึ้นดอก นะ ใส่เมียผู้ใหญ่ นี่เมียผู้ใหญ่ โอ้ จังเพิ่นใครกว่าหมู่แหละเนาะ เมียผู้ใหญ่บ้าน โอ้ย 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 20 บาท จ้า ไอ้จังใดเอาเพิ่นละมันบ่ตอบดอก นี่ตะหนวนบ่ม่วนบ่ จ้า วันนั้นน่ะเพิ่นบ่ทันได้ว่าข่อยสวยเนาะ เออ ก็บ่ทันได้ย่องล่ะ ผู้ใดสิมาหาย่องกันขึ้นโลดเนาะ เนาะพ่อใหญ่เนาะ เจ้าเว้าดีเด้อยาย เว้าดี คันเว้าดี คันเว้าดีก็ว่าเว้าดีเนาะ เว้าบ่ดีก็ตัวว่าเจ๊ยังไงนั่นน่ะ หั่นน่ะ บ่ให้เว้าคำนี้ หยุด หยุดซื่อๆ หยุด ได้เอามาทั้งหมดเลย จะมาทั้งพี่มาแยกจัน จะมาแก้ไฟอันนี้ กูผูกแขนแล้ว คันผูกขาพวกเจ้าสิย่างได้บ่ ว่าแล้ว ซอย ซอย ลกแต่แต่ลิ้นเกิงปลายไฟ ผู้ใดเป็นเมียผู้ใหญ่นั่นล่ะใหญ่ของหมู่ ของใหญ่กว่าหมู่ อันนี้ก็ซอย อุ้ย เจ้าเขาตัวใหญ่นี่ ใหญ่โลด มันจะค่อยลืมคน เนี่ย ผู้ข่อยนั่งอยู่นี่มันสิบ่ได้จักบาทตัวสั่น คุณแม่ คุณแม่วัดศิลป์เลย เจ้าบ่ทูนนี่ล่ะ พะนะ พันมาส่องเบิ่งของกัน อ๋อ แม่นหยังพาพวกเจ้าเว้า จักเว้าไปทั่วทีปทั่วมัน จุดธูปจุดเทียนขึ้นมาบัดนี้ เอา จุด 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 เอา นั่งลง อยู่ นั่งลง เจ้าก็ถือรูปตัว เมียพ่อใหญ่เจ้าก็ถือรูป หันไปทางไหนล่ะ หันไปทางพุ้นละ นั่นแหละลูก ไปเบิ่งรูปผู้ เจ้าคือผู้ดี แล้ว โอ้ย รออยู่ คันข่อยเกิดทันก็บ่ม่งข่อยคือกัน บาดนี้เฒ่าแม่เด้ นั่นเฒ่าพ่อ นี่เฒ่าแม่แม่นบ่ จังซี่ก็ได้บ่ ได้อยู่ แต่ว่ามันสิไหม้จานบ่ อันจานบ่ไหม้ มันสิไหม้ทิ่ม จานมันเรื่องมันจานบ่ ตั้ง ตั้ง โอ้ย จังว่า จังว่าเสียกลามลิงว่า ม้อยตกความได้เลยว่านี่ไปนำข่อยได้ นั่น ตั้งดีๆ นะ เอา นี่ บ่ทันแล้ว แม่ ว่าไป เอา พ่อ ไป มันลูกมันเห็น เอาละ เอา มันบ่ทันได้ครบคนนี่นั่นนะ ก็ละแม่นเปียงจังพวกเจ้าอยู่ล่างเปียงบ่จับ จะแม่นจ้างหมอลำมาอุ้มฆ่าคักเนาะ เฮ็ดฝ้ายผูกแขนก็ให้หมอลำเฮ็ด เอาล่ะเป้า งานแรกของโลก คุณเนี่ย ครับ งานแรกของโลก ครับ จะเฝ้าผูกแขนกันเด้อ เอาวางใส่ขันหมาก โอ้ วางใส่อันขันหาไว้ก่อน วางไว้ซะก่อน เอามาให้ข่อยบัดนี้ อ๋อ นี่สิ ข่อยมีศีลสิบ โอ้ย ข่อยกำลังสิเฮ็ดบุญเนาะ ร่วมญาติ พอดีทั้งในพอจะออกมาร่วมเนาะ เอาลงก่อนเถอะนะ อีนี่ก็คือบ่หยอกเด้ มันยังออกมาเบิ่งพี่น้องอยู่เนาะ อ่ะ นี่หมอลำทำบุญร่วมญาติ เอาว่าบุญจันทร์ อ่ะ เอาใส่ไว้นี่จัก 20 บาท ให้เฮาได้ร่วมญาตินำเพิ่น ญาติพี่น้องพ่อแม่สู่ผู้สู่คน มื้อนี้เป็นบุญร่วมญาติกันเด้อ พ่อเจ้าภาพแม่เจ้าภาพก็ใส่บาตรน่ะใส่ ใส่ก็ให้พวกเจ้าคืนคือเก่าล่ะ ตัวข่อยบ่เอาดอก เพราะว่ามันเป็นบุญสู่คน บุญร่วมญาติ พ่อเจ้ามันคือดีกับข่อยคักแท้ พ่อเจ้าบอกข่อยเมี้ยนตีนสิ้น ข่อยบ่ว่าเจ้าดีแท้ ข่อย เจ้าบ่ได้เงินแถม เอา บ่ว่าแล้ว สาธุ สาธุ ขออาราธนาบารมีองค์พระปฐมพระบรมศาสดาสัมมาสัมพุทธเจ้า ข้าพระพุทธเจ้าทั้งหลาย ลูกหลานบ้านกอกโสภณ ขออาราธนาบารมีคุณบิดามารดา คุณครูบาอาจารย์ ทั้งคุณศีล คุณทาน คุณศีลห้า คุณศีลแปด คุณศีล 10 ก็ดี สงฆ์ 227 ก็ดี มื้อนี้เจ้าแม่ธรณีผู้กำน้ำให้กินก็ดี กำดินให้อยู่ก็ดี นาคคดทำทั้งหลายก็ดี พระฤาษี 108 ทั้งหลายพระองค์ก็ดี สาธุ สาธุ เจ้าที่เจ้าทาง เจ้าภูมิเจ้าฐาน รุกขเทวดา อากาศเทวดา ภุมมเทวดา จงมาเป็นสักขีพยานแก่ข้าพระพุทธเจ้าทั้งหลาย ทุกๆ คนในรวมในงานวันนี้ ขออัญเชิญเอาดวงวิญญาณของแม่บัวไขเนาะ ก็พ่อหยังบาดเนี่ย พ่อดัวเนาะ พ่อดัว ยอดศรีหยังก็ เอาเจ้าด้วนศรีติ ผมบ่ว่าศรีก็ เอาสุคนสุคนพวกเจ้าเอิ้นเอา บาดนี้อากาศเทวดา ภูมิเทวดา รุกขเทวดาก็ดี เจ้าที่เจ้าทาง ทิศเหนือทิศใต้ บาดนี้คุณเทวาอากาศ คุณลม คุณดิน คุณไฟ คุณน้ำทั้งหลายก็ดี เด้อ บาดนี้มา บาดผู้ข้าสิขอเอิ้นเอาดวงวิญญาณ อย่าปกปิดขวางหนทางพ่อแม่ทั้งสองนี่ไว้ สามคนนี่ไว้ พวกเจ้าเป็นคนเอิ้นเด้อ ท่านข้อยเอิ้นขึ้นมาแล้ว พวกเจ้าเอิ้นเสื้อเอา อ๋อ โอ้ย สังขารเอ้ย สังขารคนมันคอย ถอยลงมามือละน้อย ถอยลงมามือละน้อย จักมันเฒ่าแม่นเด้อ จักมันเฒ่าแม่นเด้อ น้อง โอ้ยน้อง แม่เอ๋ย พ่อเอ๋ย ว่าคนตายไปแล้ว หามเข้าไปในป่า ส่วนรูปร่างกาย เอาไฟเผาหมอดเมียน เหลือไว้แต่ฝุ่นฝอย ไฟไหม้เบิดเรียบร้อย เหลือแต่ฝุ่นเป็นกองฟอน อ่อนซ่อนเด้ น้อสังขารตาสีพังทลายเมียน วิญญาณเวียนลอยลองหนีไปอยู่ทางอื่น บ่มีมือสิกลับคืน แม่นสิเอิ้นแล้วกะเอิ้น แม่นสิเอิ้นแล้วกะเอิ้น บ่มีแววว่าสิเห็น โอ้เด้น้อ ทุกคนหนีบ่เว้นดอก เชื่อว่าความตาย บ่ว่าหญิงหรือชาย ทุกคนต้องตายแน่ เป็นพระสงฆ์องค์เจ้ากะมาตายอยู่คือเก่า บ่ว่าหนุ่มบ่ว่าเฒ่ากะวนเกี่ยวเข้าใส่ตาย วิญญาณเอ้ย จักสิดีและสิร้าย ไปทนทุกข์เสวยสุขอยู่ไสน้อ น้องเมืองเมียนแดนสวรรค์ บ่อนดีกะไคบ้าง บ่มีทางสิหาพ้อ กรรมไผได้สร้างก่อ กรรมไผมันได้สร้างก่อ แต่เป็นคนนั้นน้อ แต่เป็นคนนั้นน้อ สร้างความดีไว้แล้ว วิมานแก้วเทเพิ่งพัง สาธุ ผู้ใดทำชั่วช้า ผู้ใดทำชั่วช้า ตกนรกอเวจี แสนทวีความสุข ลำบากหลายกายฮ้อน นอนในไฟในหม้อ เหล็กทองแดงเพิ่นแทงดัง ยอม มาโดยบ่มีฟังธรรมกำหยังเพิ่นกะฮู้ นั่งลงดีๆ โลดพ่อผู้ใหญ่ ธรรมกำหยังเพิ่นกะฮู้ ต้องทนสู้กะต่อกำ สาธุเด้อ อีแม่เอ๋ย สาธุเด้อ อีพ่อเอ๋ย ลูกเจ้าทำบุญสร้างเอาบุญทำมาอยู่ซอยเจ้าแล้ว ยมราชได้ปลดปล่อย เอาผลบุญเข้าจ้อยให้เบาบางว่าวางคำ ขอวอนไปฮอดกำเจ้าหน้าที่ตุลาการ ยมพบาลผู้ตัดสินผู้ไต่สวนทวนเรื่อง เลี้ยวลงมาทางนี้นายบัญชีเจ้าหน้าที่ ขอเชิญให้เปิดอ่านในบัญชี ให้เปิดอ่านในบัญชี มีบ่คนซื่อนี้ นามสกุลว่าจังสี่ คันมีแล้วให้ปล่อยวาง ลูกเจ้าทำบุญสร้างเอาผลทานมาแลกเปลี่ยน วิญญาณเจ้าอย่าได้มาวนเวียน รับกองบุญส่วนนี้สาแล้วจั่งค่อยไป แสนอาลัยเสียงหมอลำเขาเอิ้นเชิญวิญญาณให้กราบเท้า แสนอาลัยทั้งลูกสาวเจ้ากะเอิ้นเชิญวิญญาณให้กราบเท้า ทั้งลูกชายลูกสาวทั้งหมู่ญาติพี่น้องได้ทำสร้างกะส่วนบุญ คิดเห็นนี้แม่เอ๋ย คิดเห็นนี้ตั้งแต่ปุ้นแม่ยังอยู่เป็นคน แม่ก็อดทนหา พ่อก็อดทนหา ก็สร้างความดีไว้ เป็นว่าสวนเฮือนบ้านงัวควายนาไฮ่ แม่บ่เอาไปใส่ แต่งให้ลูกให้เต้า พ่อบ่เอาไปใส่ แต่งให้ลูกให้เต้า ก็พอได้ก็เฮ็ดกิน สาธุเด้อ อีพ่อเอ๋ย ขอวอนไปตลอดเส้นเท้าทานอมรินทร์ พ่อพระอินทร์เท้าสักกะตลอดจาตุมเท้า ให้มาดึงให้มาเอาดวงวิญญาณเข้ามาส่งแน่เด้อ ขอเชิญเด้อ ขอเชิญเท้าบุญสงฆ์ องค์พระแม่ธรณีผู้เพิ่นเนาอยู่เพิ่นกะทางใต้กะแผ่นดิน ขอวอนไปตลอดเส้นเจ้าที่ภูมิสถาน ทั้งเทวาอารักษ์ผู้รักษาภูมิบ้าน ทั้งเทวาอารักษ์ให้เปิดทางอย่าปิดไว้ ว่ามาเด้อ อีแม่เอ๋ย ว่ามาเด้อ อีพ่อเอ๋ย เจ้าอย่าไปยืนให้อยู่ทางไกล เพิ่นสิตื่นเด้อแม่เด้อ เจ้าอย่าไปยืนให้อยู่ทางไกล เพิ่นสิตื่น ฝูงคนแตกเบิ่นเบิ่น ฝูงคนแตกเบิ่นเบิ่นอยู่ทางพี้จั่งแม่นบุญ อย่าไปยืนอยู่ทางพุ้น หมาบักแดงมันสิเห่าเด้อแม่เด้อ อย่าไปยืนอยู่ทางนั้น หมาบักแดงมันสิเห่า หมาบักดำปัดแดงหนาอีหลายจอมสิคุกขา มาแม่มาทางนี้ มาแม่มาทางนี้ มาไวๆ เจ้าแล่นเด้อแม่เด้อ มาไวๆ ทางนี้ มาไวๆ เจ้าแล่น เสียงหมอลำหมอแคน เสียงหมอลำหมอแคนเป็นสัญญาณบอกให้ฮู้ เป็นสัญญาณบอกให้ฮู้ ผู้ตะไลมีบ่ ผู้ตะไลมีบ่ บ่มีบ่เป็นหยัง ผู้ตะไลได้โจทย์แล้ว ได้ดังตึงอยู่ความบุญ ว่ามาเด้อแม่เอ๋ย อย่าสะมัวเมาเล่นอยู่กลางดงพงป่าเด้อแม่เด้อ อีพ่อเอ๋ย อย่าไปมัวเมาเล่นอยู่กลางดงพงป่า ฝูงงูเสือและสาง โอ้ย เฮาสิคาบกิน อย่าไปหลงลอยเล่น อย่าไปหลงลอยเล่น ในหน้าที่หลวงกว้างใหญ่เด้อแม่เด้อ น้ำใสๆ อาบแล้วสิเพลินเล่นบ่อยากมัน พวกพ่อลุงแม่ป้าเพิ่นมาร่วมกองบุญอีแม่เด้อ ว่ามาเด้อแม่เอ้ย แม่เอ้ย แม่ แม่เอ๋ย จับพ่องหัวพ่องไห้โลดเซลมโคมจีดี ยินดีหลายลูกสาวทำทานให้ ยินดีหลายพ่อผู้ใหญ่เพิ่นกะทำทานให้ สมใจคู่สู่อย่าง ญาติพี่น้องหัวบ้านกะมาเฝ้าว่าเห็น เอาฝ้ายมาผูกแขนไว้ อย่าหนีไปทางอื่น แม่เอ๋ย เจ้าอย่าแล่นกลับคืน ลูกเจ้าคอยอยู่บ้าน หลานเจ้าคอยอยู่พี้ อย่ามัวหนีที่แล่นหนี ของบุญตั้งอยู่นี่ทุกอย่างเพิ่นจัดสรร อัศจรรย์เด้งน้อ ปากไม้หลายล้น มาเด้ออีแม่เอ๋ย เป็นเส้นไหมแพรฝ้าย เป็นเส้นไหมแพรฝ้ายลายงามๆ ก้อยเจ้าเรียกนุ่งเอาเด้อ เป็นของทิพย์ล้วนๆ โอ้ย ย้อมม่วนให้หลับไป วิญญาณเจ้าอย่าไปไวมาฟ้าว เซามีแฮงสาก่อนเด้อแม่เด้อ วิญญาณเจ้าอย่าไปไวมาฟ้าว เซามีแฮงสาก่อน มีหมากผู้ให้เจ้าแก้วสาแล้วจั่งค่อยไป มาเด้ออีแม่เอ้ย มากินข้าวปุ้นต้มไก่กับผัดหมู ทอดปลาทู พร้อมของหวาน ลาบงัวก็มีพร้อม ทั้งแกงแวหวาน แกงส้ม นมกาแฟ พร้อมโอเลี้ยง ข้าวละซองค่อยๆ โอ้ย หวานจ้อยหน่วยบักโม อยู่ในโอนั่นคือน้ำใสงามๆ ให้เจ้าดื่มเด้อแม่เด้อ มีหมากผู้ให้เจ้าเที่ยวสาแล้วจั่งค่อยไป เด้อเฒ่ามีลูกเจ้าตกแต่งให้ทุกอย่างเพิ่นจัดสรร เป็นเสื้อลายหมอนฉิดสะโลงไหมก็มีพร้อม สิ้นมีไหมก็มีพร้อม ลูกยินยอมอามาให้เป็นปัจจัยสิย่อเยิน รับเอาแล้วจั่ง แม่เอ๋ย รับเอาแล้วจั่งกลับคืน ขึ้นสวรรค์ชั้นฟ้าเมืองแก้วแก้วมณี มีอีหยังมื้อนี้สิทันทอดได้สมใจ แสงอาลัยบุญคุณ ลูกเทิดทูนไว้เหนือเกล้า บ่มีเซาคิดเห็นหน้า คงบ่มีเวลาได้เห็นกันอีกเทื่อใหม่ แม่เอ๋ย โอ้ย คิดเห็นนี่ แม่เอ๋ย อีพ่อเอ๋ย พ่อเคยนอนเฮียงข้าง แม่เคยนอนเฮียงข้าง เอากินนมจมใส่หูเด้อลูกเด้อ แม่เคยนอนเฮียงข้าง เอากินนมจมใส่หู เอามือถูอาบน้ำแล้ว โอ้ย หอมแก้มเปิดบ่เป็น คิดเห็นเด้ ยามลูกหนีไปเล่นบ่เห็นมา พ่อเป็นห่วง ยามลูกหนีไปเล่นบ่เห็นมา แม่กะแล่น มือจับแขนรอป้อนข้าว มือจับแขนรอป้อนข้าว จั่งอ้อยเจ้าเข้าบ่อนนอน โอ้เด้น้อ อ่อนซ้อนหลายยามลูกไห้ อ่อนซ้อนหลายยามลูกไห้ บ่ไปไสพ่อแนมเบิ่ง บ่ไปไสแม่แนมเบิ่ง มือกำจิกหัวลูกฮ้อน มือกำจิกหัวลูกฮ้อน จิตอย่าไปไสเด้อ เจ้าหาพ่อหาแม่เด้อ เจ้าเว้าแวะ กระแสจิตส่งหาพ่อหาแม่เจ้าของ บ่แม่นของเฮ็ดเล่น มือกำจิกหัวลูกฮ้อน เอายาป้อนให้ส่วงเซา โอ้ยแม่เอ้ย เฝ้าแต่เว็นจนฮอดมื้อเช้า จนว่าหุงคาตา ขอบูชาบุญคุณ ลูกเทิดทูนไว้เหนือเกล้า บ่มีเซาคิดเห็นหน้า คงบ่มีเวลาได้เห็นกันอีกเทื่อใหม่ เกิดชาติใดให้ได้เป็นลูกเจ้า เกิดชาติใดให้ได้เป็นแม่เจ้า คือความเว้าแม่กะไก แม่เอ๋ย พ่อเอ๋ย ยามลูกเสินเถียงสู่ความบ่ดีเว้าบ่ม่วน สิ่งใดๆ ที่ลูกเฮ็ดบ่สมควร อโหสิไว้บ้าง ว่าด้วยกายก็ดี ว่าด้วยใจก็ดี ด้วยวาจาก็ดี เจตนาก็ดี ไม่ได้เจตนาก็ดี เห็นก็ดี ไม่เห็นก็ดี รู้ก็ดี ไม่รู้ก็ดี ด้วยรู้เท่าบ่ถึงการณ์ก็ดี อโหสิให้ลูกบ้านให้วางไว้ อย่าใส่กรรมเด้อแม่เด้อ น้องเอ๋ย เอ๋ย น้อง น้อง โอ้ย น้อง มุง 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 สาธุ บัดนี้ ลูกเต้าเหล่าหลาน อ้าว วางลูกไว้ จิตใจเฮามันเป็นกระแส เป็นกระแสจิตสิเพ่งเล็งไปหาพ่อกับแม่ พวกเจ้าสิเฮ็ดบุญร้อยกองพันกอง ถ้ากระแสจิตบ่ส่งถึง ไม่เลย เวลาเฮาหยาดน้ำ สาธุ สาธุ ขอให้ผลผลานี้จงสำเร็จเป็นทิพยสมบัติแก่พ่อแก่แม่ของข้าเด้อ ขอพวกเจ้าก็ปรารถนาเอาว่า สาธุ สาธุเด้อ ฝ้ายสิ่งนี้ได้มาจากเมืองแถน มาผูกแขนเจ้าน้อง ข้อยมาต่อเอาบุญเอาคุณ ให้เจ้าอายุเจ้านั้นยืนเด้อ สาธุ 30 คนให้เจ้ามาเต้า 90 คนให้เจ้ามาคง ฝนตกให้เจ้าดุงไปหน้า ฝนตกเจ้าอย่าดุงไปหน้า ฟ้าฮ้องเจ้าอย่าดุงไปไกล ค่อนเช้าไปเจ้าจั่งไป คิงไฟขัวเจ้าจั่งขัว ลุกแต่ป่ามาเฮียน ลุกแต่สวนมาบ้าน ขี้คร้านให้เจ้านอนอยู่เฮียนเด้อนางเด้อ กินข้าวผีให้เจ้าหาก เกี่ยวข้าวหมากผีให้เจ้าคาย ให้เจ้าคืนมาดายทองเป้า ให้เจ้าคืนมากินข้าวกับกล้วยดอกอา ให้เจ้าคืนมากินข้าวกับปลาดอกปู ยายเพียงต่อเจ้าอย่าได้หัก ได้เป็นหลักเจ้าอย่าได้พ้น เจ้าอย่าได้ม้วนเหมือนใบตอง เจ้าอย่าได้หมองเหมือนขี้เถ้า เจ้าอย่าได้เก่าเสียสีเด้อนางเด้อ สาธุ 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 ขึ้นมาอยู่ในคิงในขันในสาธุ จักสาบยักกุยเจ้าเด้อ มาบาดนี้ สาธุ สาธุ สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ วิเวกจังไร โยวีนังวีนา เคราะห์อุบาทว์สหายหนีว่า สัพพีสัพพัง สัพพะกัลลังกันโต สาธุ สาธุ มุดอัดมุดมัดอัดอัดอุอุอะนะอะมัดอะเตมะอะนะอัดอุอุนะอัตตะ สาธุ สาธุ คุณแม่ ก็บ่ไหว้ผมแน่ คุณแม่ ฮะ ก็บ่ไหว้ผมแน่ โอ้ บ่ว่า เจ้าก็อยู่ดีมีแฮงอยู่ดอก เออ เจ้าก็สิพอไปพอมาอยู่ดอก โอ้ย ข่อยลำตั้งแต่ 4 ทุ่มพู้นเนาะ อ้าว ผมก็ฟ้อน ฟาดจนว่าสิ 6 ทุ่มกว่าเลยเว้ย ผมก็ฟ้อนกับคุณแม่ มาแอนเลย บัดนี้เอาตาหมากมาเด้อแอน ปลัดแอนเอาตาหมากให้แม่ แล้วก็มายืนฟ้อนเป็นผู้พ่อจันแม่สิเคี่ยวมา นั่งกี่นั่งอม เอาผูกให้ข่อยก็ได้ สาธุ สาธุ อยู่ดีมีแฮงเด้อ แม่สุวรรณเลย แม่อยากได้อิหยังอะ อยากเคี่ยวหมากนี่ อยากเคี่ยวหมากแม่พ่อ ทาปากแดงมันก็บ่แซ่บคือหมากดอก เคี่ยวหมากได้มันก็บ่ออกดอก จักเอาสีหยังบ่มาทาให้ข่อย มันสีทาเฮียนก็บ่ทา โอ้ย บ่เกี่ยวดอกคุณแม่ คุณแม่ เออ คนแต่งก็งามอยู่แล้ว โอ้ ข่อยผู้ดี คนงามด้วยใจ สาธุ สิ่งใดพวกเจ้าให้ข่อยมา ก็ขอให้สิ่งนั้นตอบกลับคืนไปหาพวกเจ้าทุกสิ่งทุกประการ สาธุ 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 คันว่าตัวข่อยลำดีก็ไปเบิ่งหนังเด้อบาดเนี่ย เจ้าสิเนี่ยว่า ข่อยก็สิเที่ยวมา ว่าเราสิรับเนี่ย ว่าเอาพาข้าวลงไปหยาดน้ำ อิมินาปุญญกัมเม ก็ว่ากันเด้อ เออ แต่ว่าอย่าฟ้าวเทออกจากพาข้าวเด้อ เอาไปตั้งไว้ประมาณจัก 10 นาทีซะก่อน เราค่อยหาแนวรอง พ่อกับแม่เฮากินในถ้วยในชาม อย่าไปถิ่มใส่ใบไม้ใบตอง บ่แม่นแนว อิมินาปุญญกัมเมนะ อุปัชฌายา คุณุตตรา อาจาริยูปการะจา ได้บ่ หยาดน้ำได้บ่ ได้อยู่จ้า เออ ได้ก็ว่า เอา คันบ่ได้ก็ว่าเป็นภาษาไทยๆ เฮานี่ล่ะ เออ เงินนั่นอย่าพากันเอาไปซื้อเลขเด้อ เงินนั่น เอาใส่ซองถวายพระ เฮาสิได้บุญนำกัน เออ บัดนี้เอา เจ้าเอาก้อนโลด ข้อยสินั่งเจ้ามา ให้นั่งฟ้อน ตลัดแอนมานำ เป็นหมอลำ แต่ว่าบ่ทันเก่ง แต่ว่าเพลงนี่ยกให้เขา เออ มาเบิดทุกคนเอาไปลูกมา พี่แอนเด้ อยากให้ลำให้ฟังอยู่เด้พ่อ ผู้อยากผู้เป็นลูกเป็นเต้า ฮะ แคนบ่มี แคนใหญ่นี่ลำบ่ได้ บ่ คนละเสียง คนละเสียง คนละเสียงเอาบ่ได้ ครับ ครับ คุณแม่ คุณแม่ ครับ คุณแม่จ๋า จ๋า บอกว่าหมอแคน หมอแคน มาละ ไปแต่ละบ้านก็พ้อแต่ละหม่องเนาะ บ้านหนึ่งก็พ้อแนวหนึ่ง บ้านหนึ่งก็พ้อแนวหนึ่ง ในคืนนี้สิเหี่ยวใส่หน้าฮ้านว่า เมาเข้าคักๆ นี่เด้อ หมอลำไปสิเหี่ยวกัน ไม่เห็นมันแบบนี้ซั่นดอก อ่ะ ฟังลำซะก่อนเนาะพี่น้องเนาะ เอาจวด มาละ ขึ้นมาฟ้อนเป็น เอาล่ะ นี่จังหวะเดี๋ยวพอรับพอห้องมากินเขา จับตัวก้อนให้เดี๋ยวไปจีบพอหูยาวไอ้ยา บ่อยากนอนตีพ่อเอ้ย น้อง คนฟังเอ้ย นี่ก็หมอลำเบิดเด้อ พ่อขึ้นมาเทิงหั้น ความเฮี้ยน ความเป็น เอาล่ะ นี่นอนอยู่บ้านประมาณทองคำก่อนเด้อพ่อ โอเค มานอนทองก่อน ลำหนึ่งก็เสิร์ฟเองกัน จะไปเฮี้ยนเทียนเดินทองหลังหลังมัน จะไปนอนวิ่งอยู่เสื้อ หน่อยห้ามหลับวงวันโคตรเสียอะไรบอกจักหมา เชิญแม่ไปเห็นสันจะไปยังเรื่องเรื่องอยู่ที่ว่าทั้งเฮี้ยนไหลใส่ลำดุงบ่ มาห้ามหลับไว้ก็มีหลับบ่ไว้ยังฝากเป่าจะได้ทำทำ หาเป็นสาเป็นตักน้ำเป็นบุหรี่มนต์ยา หอยสักเพื่อจะเป็นมาจาสมาหอมไปซอยนั่งทองกับไปสัตว์มายังดู หาหันมาหาตะโกบังสุธาขอเล็กหัวผมฝ่าหันยา ผมเป็นพ่อที่สีบอกแต่ว่าต้องดูพ่อจริง ทักคนเลยให้น้ำป่าทาง เป็นนางรับเรื่องบอกผมว่าสมองฉันบางเลย เด็กไปเลยทำความจริงเราได้ทางจะไปเอาเรื่องคนใด ผมเป็นพ่อที่สีบอกเป็นว่าสามตัวพ่อดี รถนางเหลียวนี่ประจำวันที่บอกน้องลำพร ผมไม่ทำเรื่องเงินเดือนมาเสียวทองคำของฉันน้องลำใส่เลยสิ่งบอกแต่ว่าท่านใดทองคำผู้นางเหลียวว่าที่เออที่มันก็หมุนเห็นทางใดหนึ่งทองพอไปคนน้องลำมาสวยงามลำนี่สิมันดีดีพอลำคนมันจึงเอาห้างหลักสากันเก่งผู้ตั้งมันสากันสักเป็นพอละเขาคนมาสถาเราเลยกา พอนางเหลียวว่าสิมาเรื่องทางสุดสุดเลยก็สว่างดีเป็นคนนางสูงเลยไปน้องลงที่กะปิแหกสอนพันเปื่อพลเมืองตัดทิ้งพอตามไปเรื่องเพิ่นเอาเพิ่นคนิ่งนางปันนางละเห็นเอาสันเด็ดลงมาไตตอนสิมาครับพี่ฝันเห็นไปตอนสิไปละพี่ฝันเห็นน้ำผู้ตอนสามน้ำที่สะฝันเดินสะพานน้ำหงยางโกงบัดจะหูเมียสุดจันได้วางพันเห็นพอโท เรื่องนี้รักไปสิ่งมันพรบุญคนสวยมวย ผมก็ตกตกผมนำดังเท่าทางจะประดังหัวหางเย็นเห็นนำผมมีจะนั่งเรื่องเรื่องมันเต็มแต่ผมว่าเต็มเต็ม เอา หลายอย่างพันแนว ผู้นอนกะนอน ผู้นั่งกะนั่ง ผู้ไปกะไป นี่ไง หมอลำสุวรรณว่ามาลำมาตั้งแต่คนของเฮาเกิดขึ้นมา เกิดมาเร็วจังค่อยมาลมมาตายพะนะพ่อใหญ่ บัดนี้เกิดโลกเป็นจังใด เกิดธรรมเป็นจังใด บัดเนี่ยบ่มีขอเว้าขอไขไล่มา นำการเกิดของคนเว้าไว้จักหน่อยสักก่อน บัดเนี่ยพ่อใหญ่เกิดทางโลกเพิ่นเว้ามาหลายแนว จังใดจังค่อยว่ามาหลายแนว บัดนี้ทางโลกแล้วเพิ่นอ้างไว้ว่ามีผู้สร้างผู้แต่งจังใดพะนะพ่อใหญ่ ผู้สร้างผู้แต่งตำราหนึ่งว่าอ้างมาจากไส ตำราหนึ่งว่าอ้างมาจากไส เปลี่ยนเป็นแค่น้อยล่ะ เปลี่ยนเทียนก่อนพ่อ สำบายโพดเนาะ แฮงหน่อยแฮงฟังง่าย ฟังลำ ผู้ลำก็แฮงลำง่าย บ่มักผู้หลายคน บ่มักเลี้ยงหลายแนวเลยบ่ คันหลายคนมาวุ่นวี่วุ่นวาย แขนลั่นตันอีโพดว่า ไปลำอยู่อำเภอหนองแซงพ่อใหญ่เอ้ย เอาไปลำให้แม่ฟังพะนะ เฮ็ดบุญครบวันเกิดให้แม่พะนะ คันแม่นเบิ่งบ่ผิดก็สิแม่นรุ่นแม่นี่ล่ะ ลูกไปเฮ็ดงานเอาแม่มานั่งใส่โต๊ะไว้ หมอลำลำใส่เตียง บ่มีเวทีจังซี่เลย แม่บ่แม่นคือใหม่มันหลายปีเติบแล้วล่ะพ่อ แล้วก็นั่งฟังผู้เดียวอยู่จังซั่น แต่ว่าฮู้เรื่อง ฮู้เรื่อง เป็นลาวพวนแหม อยู่อำเภอหนองแซง สระบุรี หั่นเนี่ยพ่อใหญ่ หลายปีแล้วล่ะ ฟังอยู่ผู้เดียว แต่ว่าฮอดเวลาหมอลำก็ลง ลูกเต้าก็เลิกจากงานมา เบิ่งพ่อเบิ่งแม่ โอ้ย ดีโพดมื้อนั้นก็ได้ ฮะ ฉะนั้นมื้อนี้เกิดทางโลกเพิ่นบ่ไว้ว่าจั่งใด เกิดทางธรรมเพิ่นบ่ไว้ว่าจั่งใด พ่อใหญ่ แล้วบัดนี้ตำราหนึ่ง บัดนี้ทางโลกมันอ้างไว้ว่าเกิดมาจากพญาแถนพะนะพ่อ ตำราหนึ่งว่าเกิดมาจากพญาอิศวร เพิ่นว่าซั่น คันเกิดจากพญาแถนนี่ คันเว้าแบบง่ายๆ ตามธรรมาธิษฐาน บัดนี้พ่อเพิ่นอ้างไว้ว่าจั่งใด พญาแถนนี่สร้างเป็นหมากน้ำเต้ากุงพะนะแม่ ล่วงเข้าไปเป็นโกนแล้ว หันคนมาเข้าดอกในตนเต้าใหญ่ ส่วนหมู่คนทางเมืองไทยก็มาเข้าดอกสู่โกน แม่ใหญ่พ่อใหญ่เฮาเอ้ย คนก็ไหลหลั่งล้นเต้าใหญ่ก็เลยผิด เต้าใหญ่ก็เลยผิด อธิษฐานพอดีแต่วงล้นบ่ไพ่พื้น น้ำเต้ามาตังเส้นดอกก็คือเขากาด ตกฮอดกลางบ้านหันลมพุ่งว่าคันแฮง ก็พอมีปลาตักตกเองว่าลมใหญ่มาพัด ปัดไปคนละข้างแตกไปดอกต้นกำ ลมมาตำตีต้อง สันมันจะได้ขาดเพื่อเขาขาด เพราะนั้นตกสู่แดนไกลพะนะพ่อ เลยเป็นเขาทั้งเจ็ดตกลัน เด้อคอยแกง คนจังพาเด้อกันลุน บัวละคันเด้อเจ็ดลำ น้ำเขาปรุงว่าหัง น้ำเขาปรุงว่าหัง โอ้ยเป็นดอกแผ่นดิน เบื้องนี้นั้นตกสู่หนองกระแสพะนะพ่อใหญ่ เป็นสะเก็ดเขามันแตกไปคนกำ ตกไปทางไหนพุ่น ตกไปทางไกลพุ่น ทางไหนขึ้นก่อนเด้อพ่อเด้อ ส่วนว่าคนอยู่หั้นบ่ทันได้ดอกออกหนี พระอินทราเลยจึงสิผูกหมู่เทวบุตร ให้เอาแนวมาเจาะขันกอง แปลวเผยทางมีสามทาง รวมเขาดอกทั้งกันสามปอง ปองหนึ่งนั่นดอกคือปองเล็กซี่ คันผู้ใดออกมาดอกกันดำมุกเมา เฮาจะพากันเอิ้นเขมิ้นยังพวกส่วนลูกบ่สวยขี้เหนียวผิวเนื้อดอกกันดำ ซุ่มที่สองออกจากหูสิวนั่นคือธาตุผิวขาวพะนะแม่ พวกนี้ตกไปไกลบ่แม่นใช่ดอกเขาแก่ ผิดทางตอนคนเบา คือทั้งเขียนหรือฝันลัง ฟังต่อไปว่าปีก่อนแก่ดอกเดียว ซุ่มควรนี่ละเจ้าดอกได้แก่ฝูงเหล้า ได้แก่ฝูงเหล้าเด้อพ่อเด้อ ได้แก่ท้าวทัศรถา ได้แต่งเป็นเมืองบ้าน ไปพากันมาสร้างเฮือนจันทน์ออกทางพรพี่น้องเอ๋ย เว้ามาเป็นตอนๆ นี่ละพวกพี่น้อง คันฟังแล้วให้หิวต่อเด้อต่อ น้อง หาหม่องก้อนใส่มันละ แม่นเกิดจากพญาแถน มันเกิดจากพญาอิศวรนี่เกิดเป็นอะไรล่ะเนี่ยพ่อ ฟังไปนำ ก้อนใส่ไปนำบัดนี้ ฮ็ดหยังล่ะ จั่งมาพากันเฮ็ดจั่งซั่นหาหยัง มาเด้อกันเถิดจ้า มาเด้อกันเถิดจ้า มาเถิด มาเด้อกันมาสุขวันสันมาพันปีอยู่ลำเป็นคนเดียวไปสุขวันลุก เป็นไดบัดนี้ ได้ทันคือกัน ลงได้กัน จังหวะแล้ว ก็ว่าเป็นไดล่ะปันกบว่าบัดนี้ พี่น้องเจ้าภาพนี่ค่ะ เฮ็ดให้ได้ฟ้อนมาพอเนาะ มีหลีนำ มีเหล่นนำไปสละ บัดนี้เบิ่งรุ่นนี้แล้วมาเบิ่งรุ่นนี้มันเขินกันเนาะพอเนาะ คือไม้แขวนคอ สำพ่อหลานอยู่เฮียนมันว่า เจ้าสิไปไสพ่อใหญ่นั่นน่ะ มันเว้าบ่ม่วนหูเนาะ หลานก็ได้ กูสิไปนำ เจ้าบ่อายคนติ หัวกะล้านเขาหัวเฒ่าก็บ่เฒ่าก็เนาะ มึงอย่ามาเว้าอยู่นี่ กูสิฆ่าหัวมึงเด้อ อยากให้เฮ็ดหยัง กูไปคืนหนึ่งกูได้หลายกว่ามึงไปเฮ็ดหยังกัน ไว้มันคือไปจังซั่น มันไคตัวแม่ข่อยเลย มันบ่ได้ห่วงหยังแล้ว มันหลงปากเว้าเลย หลาน เอา บัดนี้ฮะเนี่ย พอได้ทางโลก ทางธรรมเด้ คนของเฮาเกิดขึ้นมาทางธรรมบัดเนี่ย 10 มื้อเป็นนักมัน 30 วันเพิ่นว่าเป็นคนเรียก 70 วันเพิ่นว่าเป็นเกียรติหม้อห้อย บ่เป็นใจไปมา จั่งได้เป็นปัญจาภาษาถามมาแฮง พ่อเอ๋ย จั่งว่าเป็นข้อลมเหลว เรียกว่าข้องเข้ามาอยู่ในท้องของแม่พระมารดา ผู้ลางคนอยากกินเผ็ด พะนะแม่ ผู้ลางคนอยากกินเค็ม ผู้ลางคนอยากกินดิน ผู้ลางคนอยากกินหวาน ลูกแต่ละคนมาคนละทิศละทางเด้บัดนี้แม่ เทพเจ้าเหล่าเทพาเพิ่นส่งลงมาเกิดบ่คือกันพะนะแม่ ตามหลักธรรมเพิ่นยังไว้ก็จั่งซี้ดอกเฒ่าแม่เฮาเอ๋ย อยากกินดินว่านั้นลูกมาแต่เมืองมนุษย์ อยากกินเผ็ดหรือเค็มมาแต่ส้มผู้ใต้ คันอยากกินผลไม้หัวมันและหัวเปียก ผู้แม่เด้เนี่ย แม่ผู้ถือท้องถือผ้า คันอยากกินผลไม้หัวมันและหัวเปียก มาจากสัตว์เดรัจฉาน ออกแกงแสดงไว้หลอกเลยเลี้ยง แม่ผมเอ้ย ผมสิบอกให้เที่ยงเขาเรื่องของสัตว์ แม่ใหญ่แม่ถือท้องถือผ้า แม่อยากกินของดิบ ลูกมาแต่เมืองยักษ์กับเปรตผีตัวร้าย คันอยากกินดินนั้น มาแต่พรหมหกชั้นบัวละพันดอกคำเก่าเด้อเนาะ เท้าถึงในคันก็มีความถูกหลอกงอนงอดอกดังลิง แม่ใหญ่ความเป็นจริงเพิ่นเอาลูกอยู่ดอกในคัน หันหน้าไปทางใดล่ะเนี่ยแม่ ตามหลักธรรมเพิ่นนั่งไว้เด้อแม่เด้อ ความเป็นจริงเพิ่นเอาลูกอยู่ดอกในคัน หันหน้าไปทางหลังดอกแม่ คิงเด้อคนเลี้ยง หันหลังมาทางท้อง หันหลังมาทางท้อง นั่งยองยองกอดหัวเขา เด้อเนาะ หัวนี่พูนกระเพาะเขา ดากนี่นั่งทับขี่ประคองไว้ดอกแต่ลม เขาแม่คุ้มกะคุ้มบ่ได้ นั่งเคียงบ่เอียงหวย ไว้ไปใส่บ่มีไว้ดอกทุกปาน ดอกหอยต้ม มีแต่ลมเศร้าที่ทรกรรม โอ้ยน้ำจงคุณแม่เอ้ย ยอมไปใส่กะบ่ได้ นอนหลีดอกอยู่คัน ภาวนาอีกสันเด ดีบัดเนี่ยเขาพอ เพราะว่าให้เกินจันในท้องแม่พระมารดา ว่าอะระหังสัมมาพะนะแม่ อัสสะสะ วัสสะสะ ดอกลงบ่มีเว้น ความเป็นจริงเด็กน้อย จะในครรภ์ดอกทรงอยู่ เป็นจังซั่นดอกพ่อครู เป็นจังซั่นดอกแม่ย่า ตามตำราดอกกำลัง ตามตำราดอกกำลัง ก็ไม่วางไว้ ให้เห็นต่อเด้อแม่ โอ้ย มา ลากเมื่อย ก็สิว่าเบิ่งว่าให้แต่เงินหมอแคน ให้หมอลำ เออ มักใส่ก็ให้โลด บ่เป็นหยังดอก แล้วก็ให้กันดีกันนั่นล่ะ ขอบคุณ ขอบคุณ หมดเจ้าอยู่เป็นหมู่นี่ก็ดีแล้วเด้ เออ หมอลำสิม่วนบ่ม่วนส่ำใด ม่วนนำหมอลำอย่างเดียว เอาล่ะ คนของเฮาเกิดทางโลก เกิดขึ้นมาแล้ว บัดนี้พ่อใหญ่ หลักธรรมอ้างกันเข้ามาแล้ว บัดนี้เฮ็ดมาตามฮีต ขีดมาตามคอง เฮ็ดมาตามพ่อตามแม่ ตามพี่ตามน้องของเฮา บอกหลังสั่งสอนลูกหลานเอ้ย พะนา ปิ้งปลาให้ปิ้งบ่อนมันมีไฟ ฟังเด้อล่ะ ปิ้งปลาให้ปิ้งบ่อนมันมีไฟ ใส่ไส้ให้ใส่หม่องมันมีน้ำ ยามย่างใส่ขาย่าง พะนาแม่ใหญ่ ยามเดินใส่ขาเดิน ยามแล่นใส่ขาแล่น ยามนอนใส่หลังนอน ใส่หัวหมุนหมอน พะนะพ่อใหญ่ ยามจับใส่มือจับ ยามลูบใส่มือลูบ ยามคลำใส่มือคลำ ยามมันจะ อุ๊ย จะเป็นไผพาบอกพาว่าบอกลำนี่ก็ได้ จะไปหลายอันหลายแนว ถือว่าสำหรับว่า เออ นี่ล่ะ เฮ็ดมาตามฮีต ขีดมาตามคอง เฮ็ดมาตามพ่อตามแม่ของเฮา บอกหลังสั่งสอนกันเข้ามาลูกหลานเอ้ย พะนะว่า ก่อนสิเอาผัวซ้อนนอนนำเป็น เบิ่งให้ดีเสียลูกแก้ว อ้ายสาวแล้วก็จั่งเฮา เหลียวเบิ่งหน้าก็เบิ่งหน้ามันแน่ เหลียวเบิ่งสิ้นก็เบิ่งสิ้นมันแน่ พะนะพ่อ หญิงใดคิงยาวเยิน ทางขาก็เตยต่ำ ปฏิบัติดา ในต้นขาสั่นบ่กลัวที่ อย่ามาเห็นลูกหลาน โอ้ย เนาะ แนวพระเจ้าเป็นสาวพอ เบิ่งหม่องใดก็ดีเบิดซุแนว คือว่านั่นล่ะ มันบ่ถูกลักษณะที่สิว่าดอก คิงยาวเยิน ทางขาก็เตยต่ำ ดาในต้นขาสั่นบ่กลัวคิง ยิ่งนั่นเป็นคนข้างใจดี ด่าบ่เคียด แต่ว่าความเคียดข้านไปสามบ้านบ่พอมัน เป็นหยังพ่อเจ้ามาคือไล่หนานั่นแท้ เอาไล่ ไล่ ไล่แบบไหนก็ไล่ ไล่แบบไหนก็ไล่ อีกคิงหนึ่งกะเนี่ยพี่น้องเฮาเอ้ย เพิ่นว่าอีกคิงหนึ่ง ขาวเหลืองแท้ สูงบางตัวหลังคงคาย เดี๋ยวเบิ่งหันหลังมาเบิ่งดู เออ มีหลายเนี่ย คือลักษณะได้พอขาวเหลืองแท้ สูงบางตัวหลังคงคาย ลำใบจ่าเว้าดอกมันหู ยิ่งมีคนส้มสอนเป็นหัวปีจะลำบาก เข้าเนี่ยตอนแก่เขาสิเป็นเจ้าดอกหางนี่ จวดแล้ กันยำเตะก็กลัวเจ้าของเว้ย เมียเจ้าของโกงนี่ทั้งสิ้นเนาะ มันว่า เรายำเตะสูงบางหลังโกงไว้ที่ จวดไปเลย อีจังไห้ คนใหญ่คนดีเนาะ เห็นอยู่ดอก เอาข้อยก็เห็นนี่ล่ะ ข้อยบอกเพื่อกูก็เห็น มึงสิเป็นเมียเรา พี่ ทำไมพระเจ้าสั่ง โอ้ คือตายมันเนาะ ก็บ่เป็นนายแฮงปานนั้นดอกเนาะพ่อเนาะ ก็ดีพองามอยู่ดอก เอาเหรียญแท้สูงบางหลังคงคาย หลังใบตาวอดอกมันหู มีคนสงสารเป็นหัวผีจะลำบากปานนั้นแม่ ข้าวไม่สนใจเขาสิเป็นเจ้าดอกหางนี่ อันนี้ดี แต่ว่าอีกคิงหนึ่ง ข้อยสิเว้าจ่อๆ เอาโลดดอกพ่อ อีกคิงหนึ่งเพิ่นว่าคางทุ้งสั้น นมโตๆ สิสบเปื่อย นี่บ่ล่ะ อย่าว่า อย่าว่า ลักษณะนี้ อย่าว่า สิเว้าก็เหลียวเบิ่งข้างหลังคือกันว่า บ่ดีเด้อลักษณะนี้แม่อา คางสิทุ้มๆ นมสิโตๆ สิสบสิเปื่อยๆ อันสิว่ามันอ้วนมันก็บ่ถูก นี่ก็ได้ มันบอกว่าถึก เป็นหยังสิมาเว้าพื้นแม่เฒ่าเจ้าของ ของแถมเด้ นั่นเบิ่งซุหม่องซุแนวมาเจ้านี่ก็ได้ เอ้ย คนมาสั่งตาม เอ้ย อยากว่าเนี่ย คางทุ้งสั้น นมโตๆ สิสบเปื่อย แม่อา เออ ความหมายคือมันหยัง ว่ามันไหนว่าซั่น นั่งห่มบักพร้าวมันไหน เป็นไงลูกเขยเจ้า มันคือลูกเขยเจ้า ว่าลูกเขยข่อยมันสิจังจังนั้นนะ ว่าจะขาดสินนะ อันนี้จะแม่ใหญ่เฮาแม่เฒ่าเจ้าสิ เออ หมอแค่ ลักษณะนี้บ่ค่อยอยากดีเด้อพ่อ เออ คางทุ้งสั้น นมโตๆ สิสบเปื่อย แม่อาเอ้ย ยิ่งนั่งนักเว้าพื้น แม่ใหญ่ ยิ่งนั่งนักเว้าพื้น ให้ชาวบ้านเพิ่นนายแม่ คุณแม่ โอ้ย เรื่องพวกนี้ก็ น้อย เออ อันนี้เว้าจ่อๆ สู่กันฟังซื่อๆ ดอก เพราะยังมันหลายอันพันแนวโพด กันสิเว้าเรื่องดีเรื่องขี้ฮ้ายนี่ก็ได้ พอกันกับหมอลำล่ะ อาจารย์ ซ้ำกันกับหมอลำ นับแล้วหมอลำกับผู้ฟังต่อกันหมดเนาะ เอาแม่ เอ อ ทั้งห่างกับมีคลิป ทั้งห่างกับมีคลิปแม่น ผมมักกับคุณแม่นี่ล่ะ มาคณะพวกรถจะอีกหลายก็ผู้ฟังอีก ว่ามัน 9 ดี 10 ดีแล้วตัวเพิ่นฟังกันนี่แหม เออ พ่อใหญ่เอ้ย คันเว้าเรื่องคนฟังสมัยใหม่สมัยคู่มื้อนี่เนาะ เป็นตาหน่ายคือหยังนี่วะ แม่นแท้ได้ 6 ทุ่มน่ะ มึงสิจ้างมาฮอด 8 แสนกะซ่างของมันนี้ แสงแสงโลด เออ เดี๋ยวนี้เป็นจังซั่นเด้อพ่อ หาผู้สิฟังลำนี่น้อยนักน้อยนา ทางคุณก็สิใส่เป็นพ่อก็สิมีแต่จอนล่ะ เออ หาผู้เบิ่งก็สิยากอยู่ อ้าว ฉะนั้น เฮ็ดมาตามฮีต คิดมาตามคอง เฮ็ดมาตามพ่อตามแม่ของเฮา บอกหลังสั่งสอนกันเข้ามาหลายอันพันแนว เออ ชายดุชายดีเป็นจังใด ชายที่ฮ้ายเป็นจังใด บัดนี้ฟังหน้าที่ทางเขยเนาะพ่อเนาะ ฟังหน้าที่ทางผัวบ่มีพันผัวลื่นกันทั้งสิ้น นี่ก็เป็นนักข่าวโบราณเฮาตกแต่งแม่นหน้าที่ออกไปมาลำให้สู่ฟัง ผัวเลยนี่ยังตั้งสาครผัวอีกวันนี้บ่ลำให้ฟ้อนปานใด ลำให้ฟัง เดี๋ยวจะก่อน เดี๋ยวผมสิเอาให้ก่อนใส่ดอก ผัวเลยนี่ยกตั้งสาครผัวดี ผัวดีมีจักอย่าง บัดนี้พ่อใหญ่มีผัวดี ของเฮานี่มนตรีเจ้าโนรีราชติกษัตริย์ ขัตติยาวาจายัง นำสมบัติอนุเคราะห์มรดก ยกกำพงกับผู้จันทร์ลังพงไว้อธิบายสิ้น บอกว่าแม่นผัวนอกเก่งในขอสั่งสอน พ่อใหญ่หายหันยกย้อนในบ่อนมันดีได้พอคำว่าดีดีเหมือดนอกในดีล้วน ประมวลการงานด้วยมีดีไปตลอด กิริยาว่าเขาทรงท่าทางทาง เปรียบเสมือนลูกจังในระวังห่วงดีตลอดทั้งสัตว์ที่คุ้มครองเนี่ยได้บ่ปล่อยวางเฮียงไว้ถึงเลยถึงตัวว่าที่รักนักไปนั่นให้จบพอ หน้าที่เคยนั้นก็สิริแปดมีครบแม่พ่อเคยไปจบก้นแผ่นเหตุผลเคยแต่ผู้บุญแม่ให้ดังหวนลูกเมียพ่อ อันผัวทอเมียพ่ายพนักพ่อใหญ่บ่เป็นผู้โหดร้ายล้างใดล้างมา เทวดาอยู่หน้ากระตังท่าเอาเกาะน้ำสะเดาะจุนเจือสุขหาจนได้บ่เป็นคนห่วงไม่ในใจจิตเดพระผู้ดีแทนเดดำไว้มุมเฮา พรหมาลีนางเจ้าผัวที่รักของเมีย บ่ให้เสียสูญทรัพย์ลูกเมียสมสนโหดจนตัดหน้าที่ยังบังเก่าเฮ็ดให้เขาปวดเบาและซ้ำเบาหาย มนตรีเด้บัดนี้พ่อใหญ่แปลว่าพวกนั้นเป็นผู้ใหญ่หรือกำนัน เช่นตาแสงสารวัตรอย่างดีมีหน้า ถึงปัญญาคุ้มค่าหาน้ำใจมาสู่ เช่นเป็นผู้เป็นทหารตำรวจบ้างเขาย่องเวทมนต์ ชนิดนี้เป็นต้น จะแค่ว่ามนตรีเด้อพ่อเด้อ เจ้าโนรีแปลว่าผัวใจดีเยียดเย็นในหันมีจิตใจอดกลั้น นำปัญญาสติเรื่องยากุจาบ่เป็นแสดงบ่กดประตู บ่เป็นผัวเจ้าชู้นอกสัตว์ปักจนแหน่พอ ราชสีห์แปลว่าผัวเป็นคนยอดชายตีซ้ำบ่ซ้ำเส้นซ้ำซ้อนจอมเจ้าอยู่เนียงดา กษัตริย์ขัตติยาวาจายำแปลว่าผู้เดือดร้อนนำหน้าสังการ ประกอบหมดสุร่างยศถาบรรดาศักดิ์ฮู้จักนักหรือเว้าตำสูงจริงล้น นำสมบัติอนุเคราะห์มรดกด้วยพอว่าเนี่ยแปลว่ายกมอบให้อนุเคราะห์ภรรยามอบจิตใจมรดก ยกให้เมียของได้นี่ละหนทางสิประเพณีเพิ่นเขาเอาแต่พ่อยอมยอมหนเขาเขาหลัง บัดนี้เขาพ่อเขาแม่เฮาหันด้วยมายับยั้งฟังละเอียดผัวปี ผัวปีนี่มีผัวอย่างนี้บัดเนี่ยเขาใหญ่ผัวตีเจ้าโคตรผัวโจรไม่ได้ผัวขายไม่เท่าผัวเข้าตาราง ผัววางแผนลักผัวสักหาห้องผัวจองห้องเย็นผัวเฟ้นคำแฝงผัวแฝงแปลงเพศ ผัวเกลียดพนัน ผัวดังหูดัก ผัวยากตัณหา ผัวพาใจลูก ผัวตูนำเมา ผัวเขาหัวนั่งในหมู่นี่ละห่างผลสั่งเขาใคร อธิบายเขาไว้ซะเลยบอกในละ ลำไม่มันคักคักก็แต่พอฟังได้แล้วก็พี่นี่ใส่เป็นมันก็แต่ตอนโบราณสองฟังอันนี้ไว้ตั้งแต่โดน นี่พ่อใหญ่เฮาเอ้ย ผมจำนักกว่าคนมาลำสู่คนฟัง ให้มันคำในของที่มาโดนเดียวพบเป็นรักเชื่อเจ้าว่าทั้งสุดต่อแต่ในละภาคของสะดุ้งถึงบอลอีก คำว่าผัวเจ้าโคตรนี่ผิดที่มีข้องเคียงเด้อแม่เด้อ เด้อพ่อเด้อ คำว่าผัวเจ้านี่ เลี้ยวหานี่ผิดที่มีข้องเคียง ผัวตกเทียนตาโคตรวงตัวเตียง ทั้งที่เตียงคนบ่เอาของพ่อแม่ ด่า แต่โคตรดากแลนำมาแย่พ่อแม่เมีย ผัวโจทย์แม่ยายเด้บัดนี้พ่อใหญ่ นี่ล่ะผัวขี้ไล่บ่คิดไขว่ทางดี ผัวสู้ซี้ใจเสียลูกเมียยำย่าน ผัวขายแม่เฒ่านี่ล่ะเขยเกียจคร้านมานำบ้านนาข้อง นำแต่ขายของดีดักหุงข้องเขา ผัวเข้าตารางเด้บัดนี้พ่อใหญ่ แปลว่าผัวผู้นั้นขี้ลักขโมยเขา บ่เอาการเอางานคิดหาสินค้า วางแต่หน้ารายได้สกกะมุยพลเฒ่า ผัวสักหาข้อง ผัวจำห้องเลี้ยงบุก แปลว่าผัวนักเล่นทุกอย่าง การพนันพนันพอ กินสุราที่เมานั่งเมาในหลับอยู่ในกัน สินสะเปาทั้งจักตาบ่ตนา สินสะเปามาลูกเมีย ผัวหมู่นี่บ่เอาเยียนำเวียกนำงานดอกที่พอบ่จักสานส่อมแซมบ่มเทศเฮียนเยาเลยบ่มีแรงเขาสั่งเฮาก็วางก็แต่งานให้วาสนามีพัฒนา ผัวเขาหัวยังเป็นจังไดล่ะเนี่ยพ่อใหญ่ ผัวเขาหัวยังแปลว่าผัวผู้นั้นหัวบ่เรียนปานใดเด้อพ่อเด้อ คอยนั้นจะรักเฮียนขาดกันงานค่าฟังต่อไปทางหน้า ผัวเมียทั้งคู่มันบ่ผู้สิสมัยนี้บ่จะสมัยนี้บ่จะ อันนี้เว้าย่อๆสู่ฟัง บัดนี้เมียเด้ บัดนี้แม่ใหญ่พ่อใหญ่ เมียนี่ก็มีหลายเมียเด้พ่อ เมียดี เมียร้าย เมียขายถ้วยปน เมียคนมุ่งมั่น เมียฝังสะใภ้ เมียไงเหลวของ เมียปลอมใจจาก เมียฝากความผัว เมียคั่วปลาแดก เมียแหกใจหนี เมียตีเจ้าโคตร เมียโจดคุ้มตา เมียตีบ่ยา เมียว่ารับนอน เมียสอนคนขี้ เมียสีต้มข้น เมียล้วนเตาไฟ เมียไหลเตาหัน เมียฟ้างกะมี เมียเพเจ้าสู่ เมียลูกคำสอนไม่ไรตอนไรห่อไรกระทงบางเก่า เกี่ยวกันเฮา เล่าเป็นสาวบักผัวแห่เด้อพ่อเด้อ เฮาจังสิเจอเก่าไม่ป่าโลก ผมอยากอธิบายครบสู่ฟังด้วยย่อ เพราะมันเป็นหัวข้อฟังสอนมาแต่เก่ามาฮอดเฒ่า ซุมื้อฮอดหน่อยบุญถือ คนสมัยคู่มื้อ คนรู้คำสอนแต่แม่ เพิ่นโบราณโบราณลื่นหัวเนี่ย เขาก็ฟังโบราณเขาเห็นว่าป่าเดือดบ่เรื่องทำพัดต่อสมัยนี้เฒ่าลง เป็นใดพอท้องดี ฟังคักๆเลยอยากเศร้าอยากนอนหลับไป อยากให้เต้ยนะ มันจังบ่อยากนอน มันจังบ่อยากนอนปานนั้น ให้ไปก้องก่อนลำเนี่ย เดี๋ยวกันสิได้ลำจังซี่ มันก็จะสมัครสาว ลำเจ้าจังได๋ก็ซ่าง โอ้ เต้ยยาวเลยติ เออ เอา เต้ยยาว เต้ยยาว ใส่ของเลย จบเลย ลำพาดอยู่นอนดีๆล่ะพ่อ แต่ว่าผู้ฟังสิบก่อน คันเฮายาว เฮาเพลงก็บ่ฟังบ่ได้เด้ เศร้าซะก่อน ฮอดบ่น้อ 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 ถามสู่แนวนั่นล่ะ ให้เบิดทุกคน อันนั้น ให้เบิดทุกคนล่ะ แต่ว่าให้ลูกมันแหน่ พ่อกับแม่มันก็พอแล้วล่ะปะเนี่ย บ่พอ คันให้เอา โอ้ย ยายผู้ล้วน